ޝުކުރިއްޔާ ޢަބްދުއްރަޝީދު ޙުސައިން. ރައީސުލްޖުމްހޫރިއްޔާގެ ވާދަވެރި ތައްޓަށް ބެހޭ 31 ވަނަ ޤައުމީ ވޮލީބޯޅަ މުބާރާތުގެ ފިރިހެން ޑިވިޝަންގެ ފައިނަލް މެޗުގަ މިރޭ ބައްދަލުކުރާނީ އެއާޕޯޓްސް ރެކްރިއޭޝަން ކްލަބާއި ޝަވިޔަނި ފުނަދޫ އެސޯސިއޭޝަން ފޯ އައިލެންޑް ޑިވެލޮޕްމަންޓް. ޖާޒީ ނަމްބަރު 5 ޙުސައިން ސަޢީދު. ޖާޒީ ނަމްބަރު 6 މުޙައްމަދު ސާޖިދު. ޖާޒީ ނަމްބަރު 10 މުޙައްމަދު ޙަސަން. ޖާޒީ ނަމްބަރު 12 އަޙްމަދު ޢަލީ. މި ޓީމްގެ ލިބަރޯ ކުޅުންތެރިޔަކީ ޖާޒީ ނަމްބަރު 4 އަޙްމަދު އާސިފް، ކޯޗް މުޙައްމަދު ނަދީމް. އެއާޕޯޓްސް ރެކްރިއޭޝަން ކްލަބްގެ ފަށާ ހަ ކުޅުންތެރިން. ޖާޒީ ނަމްބަރު 1 އިބްރާހިމް ޖަމާލް. ޖާޒީ ނަމްބަރު 7 ނިޒާރު އިބްރާހިމް. ޖާޒީ ނަމްބަރު 8 އިބްރާހިމް އާދިލް. ޖާޒީ ނަމްބަރު 10 އިސްމާއިލް ރިފާއު. ޖާޒީ ނަމްބަރު 15 ޕީޑީ ރާއޯ. ޖާޒީ ނަމްބަރު 17 ހިޖާޒް މުޙައްމަދު. މި ޓީމްގެ ލިބަރޯ ކުޅުންތެރިޔަކީ ޖާޒީ ނަމްބަރު 9 އަޙްމަދު އަދީލް، ކޯޗް މުޙައްމަދު އަނީސް. So I'll go and calm down. އައްސަލާމު ޢަލައިކުމް. 31 ވަނަ ގައުމީ ވޮލީބޯޅަ މުބާރާތުގެ ފިރިހެން ޑިވިޝަންގެ ފައިނަލް މެޗަށް މަރުޙަބާ. މި މެޗް ތިބޭފުޅުންނަށް ގެނެސްދިނުމަށްޓަކާ އަޅުގަނޑާއެކު، އަޅުގަނޑު މުޙައްމަދު މުނީޒާއެކު މިތާނގަ އެބައިންނެވި ދިވެހިރާއްޖޭގެ ވޮލީގެ ވަރަށް ފުންނާބު އުސް ކުޅުންތެރިއެއް އަދި ކޯޗެއްވެސްމެ މިއަދު. އަދި އަޅުގަނޑު ވަރަށް ފަޚުރުވެރިކަމާއެކު އަޅުގަނޑާއެކު މަސައްކަތްކޮށްލަން ލިބުނު ކޯޗް، ކެޕްޓަނެއް. އަޅުގަނޑަށް އެންމެ ހިތްހަމަޖެހޭ ކެޕްޓަން ހަގީގަތުގަ ފަތުއްލާ ވަހީދު. މިހާރު މެޗް ފެށިގެން މިހާރު ކުރިއަށް ދަނީ. ފުރަތަމަ އެޓޭކް މި ކުރީ އެއާޕޯޓްގެ ޓީމު، ރާއޯ. ރާއޯގެ އެޓޭކް ޕްރަދީޕްގެ ބްލޮކަށް ޖެހުނީ. ޕްރަދީޕްގެ ބްލޮކް އައުޓަށް ގޮސްގެން މިހާރު އެއާޕޯޓަށް މިއޮތީ ފުރަތަމަ ޕޮއިންޓް ހޯދާ. އެއާޕޯޓުން ސަރވް ކުރަނީ ޓީމްގެ ކެޕްޓަން އާދިލް. ޕްރަދީޕްގެ އެޓޭކެއް. އާދެ، އަޅުގަނޑުމެންނަށް ފުނަދޫ ޓީމު މީގެ ކުރިން މުބާރާތު ކުޅެފަ ހުރި މެޗްތަކަށް ބަލާއިރު ފެންނަމުންދަނީ އެ ޓީމްގެ ސްރީލަންކަން ކުޅުންތެރިއެއް ލަސަންތާ. އެހެންނަމަވެސް މިހާރު ފައިނަލް މެޗްގެ ކުޅުން ފަށާފަ މިއޮތީ ޕްރަދީޕާ އެކީގަ. ދެބަޔަކު ދެ ބްލޮކް ދޭތެރެއިން ވަރަށް ރީތިކޮށް ޖަހާލީ އެއާޕޯޓު. މިރޭ ފައިނަލް މެޗްގަ ބައްދަލުކުރަނީ އެއާޕޯޓް ރެކްރިއޭޝަން ކްލަބް އަދި ފުނަދޫ ޒުވާނުން ޖަމިއްޔާ. ފުނަދޫ ގިނަ އެޓޭކްތަކުގަ ބައިވެރިވަމުން މިދަނީ ޕްރަދީޕް. ކޮނިކާގެ ވަރަށް ރަނގަޅު އެޓޭކެއް، ނިޒާރުގެ ޑިފެންސް. ޕްރަދީޕްގެ ބްލޮކަކުން ފުނަދޫއަށް ޕޮއިންޓެއް. މިހާރު ސްކޯއަކީ ފުނަދޫ 2، އެއާޕޯޓް 2. ޕްރަދީޕަކީ އިންޑިއާގެ ގައުމީ ޓީމްގެ ކުޅުންތެރިއެއް، ވަރަށް އިސްކޮޅުން ދިގު. އޭނާއަކީ އިންޑިއާ ޓީމްގެ ވެސް ސެންޓަ ބްލޮކަރެއް، މި ޓީމްގެ ވެސް ސެންޓަ ބްލޮކެއްގެ މަގާމަށް އޭނާ ކުޅެމުން މި ގެންދަނީ. އަނެއްކާވެސް ޕްރަދީޕްގެ ބްލޮކެއް. މިފަހަރު ސެންޑީ އަތުގަ ޖެހިފަ ބޭރަށް ދިޔައީ. ފުނަދޫ އެސޯސިއޭޝަން ފޯ އައިލެންޑް ޑިވެލޮޕްމަންޓް، އެއިޑް، ވަރަށް ހިތްވަރާއެކު މަސައްކަތް ކުރަމުން ގެންދޭ. 3-2ކުން އެއާޕޯޓް. ސަރވިސް ކުރަނީ ރާއޯ، އިންޑިއާ ކުޅުންތެރިއެއް. ޕްރަދީޕް ރިސީވް ވަރަށް ރަނގަޅު. ޕްރަދީޕް ހިއްލި. ޕްރަދީޕަކީ ވަރަށް މަތިން ބޯޅައާ ކުޅޭ ކުޅުންތެރިއެއް. ބޮޑުފަޅިއަށް، ބްލޮކުން ނައްޓާލާ އެތެރެއަށް. ޕްރަދީޕްގެ ސަރވިސް. 3-3ކުން ފުނަދޫ. ޕްރަދީޕަކީ ޖަމްޕް ސަރވިސް ކުރާ ކުޅުންތެރިއެއް. ވަރަށް ރަނގަޅަށް ސަރވިސް ކޮށްފަވޭ މި މުބާރާތުގަވެސް. ވަރަށް ރަނގަޅު ސަރވިހެއް. އެހެންނަމަވެސް ބޭރު. އިސްމާއިލް ރިފާއު އެއާޕޯޓުން ވަރަށް މޮޅަށް ސަރވިސް ކުރާނެ. ޖަމްޕް ސަރވިސް، ފްލޯޓް ޖަމްޕް ސަރވިހެއް ވަރަށް ރީތިކޮށް އާންމުކޮށް ކޮށްލާނެ. މިފަހަރު ކުޑަކޮށް ބޯޅަ ފްލޯޓްވި. ޕްރަދީޕްގެ ރިސީވް އެހާ ރަނގަޅެއް ނޫން. ކޮނިކާ ހިއްލީ އުސްކޮށް، ކޮނިކާ ބްލޮކުން ނައްޓާލާ ބޮޑުފަޅިއަށް. އާދިލަކީ މިވަގުތު ރާއްޖޭގަ ހުރި އެންމެ މޮޅު ސެންޓަ ބްލޮކަރ. އަދި މެދުތެރޭ ރާއްޖޭގެ ޓީމްގެ، ނެޝަނަލް ޓީމްގެ ބަލަހައްޓަމުން ގެންދާ ކުޅުންތެރިޔާ. އޭނާ އަތުން ނައްޓާލާ އެތެރެއަށް. ކޮނިކާގެ ސަރވިސް މަތިމަތިން. ނިޒާރު ރިސީވް ރަނގަޅު. ހިޖާ ފައިބާކަނުން ވަރަށް، ހިޖާ ފައްލޯ މިތަނުން ހަމަ ވަރަށް މޮޅަށް ކުޅެމުން ގެންދޭ އެހެންނު. ހިޖާޒް އަދި ބޮޑަށް މި ފެންނަނީ ވެސް ނުވަތަ ފަޅިން. އޭގެ މާނަޔަކީ ޔުނިވާސަލް ޕޮޒިޝަން. ސެޓަރުގެ ފަހަތުން. ސެޓަރުގެ ފަހަތުން އެޓޭކްތައް ތަންކޮޅެއް ކާމިޔާބު ކަމަށް ފެންނަނީ. ރަނޭޝްގެ ވަރަށް ރަނގަޅު ސެޓިންއެއް. އެހެންނަމަވެސް އެއާޕޯޓް ޓީމް ޑިފެންސްކޮށް. މިފަހަރު އޮޅުނީ އިނގޭތޯ، މުޅިން ނުބައި ކޮޅަށް ސެންޑީ މި ދިޔައީ. އާދެ، ރިސީވް ކޮށްގެން ފުރަތަމަ ކުރި އެޓޭކުގަ ރަނޭޝްގެ ޑިސިޝަން ވަރަށް ރަނގަޅު. ދެ ބްލޮކް، ކުއިކް އެޓޭކަކަށް އެރި. އެހެންނަމަވެސް އޭގެ ފަހުން އެ ދިން ބޯޅަ ކުޑަ މިސްއަންޑަސްޓޭންޑިން އެހެން ހީވަނީ. ސެންޑީއާ ފައިނަލް މެޗުގެ ޕްރެޝަރު ހީވަނީ. ނެޓަށް ސަރވިސް. ހިޖާ. މިހާރު ސްކޯއަކީ ފުނަދޫ 5، އެއާޕޯޓް 6. ސެންޑީ ޖަމްޕް ސަރވިސް އާންމުކޮށް ވަރަށް މޮޅަށް ކުރޭ. އެހެންނަމަވެސް މިފަހަރު އެހާ ރަނގަޅެއް ނޫން. ޖަމާގެ ސެޓިން އެހާ ރަނގަޅެއް ނޫން. އާދިލަކަށް ނުޖެހުނު. އާދިލަކީ އެތަނުން ވަރަށް މޮޅަށް ކުޅޭ ކުޅުންތެރިއެއް. ސެންޑީގެ މިފަހަރު ސަރވިސް ވެސް ރަނގަޅުވާނެކަން ފެންނަނީ. ސެންޑީއަކީ ވަރަށް މޮޅަށް ޖަމްޕް ސަރވިސް ކުރާ، ރަނގަޅު. ރިސީވް އެހާ ރަނގަޅެއް ނޫން އަދީލްގެ. ނިޒާރު ކޮށްޕާލި. ފައްލޯ ނިޒާރު މި މުބާރާތުގަ އެހާ ބާރަށް އޭނާގެ އާންމު އެޓޭކް ކުރާތަނެއް ނުފެނޭ. ހަމަ ވައްޓާލަމުން ކުޅެމުން އޭނާގެ ތަޖުރިބާގެ ފުރިހަމަ ބޭނުން ކުރަމުން ގެންދާކަމަށް ފެންނަނީ. ކިހިނެއްތޯ؟ އާދެ، އޭގެ އިތުރުން އަޅުގަނޑުމެންނަށް މައުލޫމާތު ލިބިފައިވާ ގޮތުގަ ނިޒާރު ކުޑަ އިންޖަރީއެއްގަ ހުރީ ވެސް. އެހެން ވީމަ ކަންނޭނގެ ނިޒާރުގެ މާ ބާރު އެޓޭކްތަކެއް ނުފެނި މިދަނީ. އެހެންނަމަވެސް ނިޒާރުގެ ތަޖުރިބާއާ އެކީގަ ވަރަށް ރަނގަޅު ކުޅުމެއް ކާއްޓޭ ނިޒާރު. ތިން ބްލޮކް އަރާ އޮއްވާ ދެންމެ ފަޅާލި. ކާއްޓޭއަކީ މިހާރު ރާއްޖޭގަ އެންމެ އުއްމީދީ އެއް ކުޅުންތެރިޔާ. ވަރަށް މައްޗަށް ފުންމައި އަރާ ވަރަށް ބާރަށް ޝޮޓް ޖަހާ ކުޅުންތެރިއެއް. ވޮލީގަ މި ބޭނުންކުރަނީ މުހައްމަދު ސާޖިދް. އޭނައަކީ އޭނާގެ ވޮލީގެ މައިދާނުގަ އަޅުގަނޑުމެން ބޭނުންކުރާ ނަމަކީ ކާއްޓޭ. ރާއޯ ޕްރަދީޕް އަތުން ނައްޓާލާފަ ބޮޑުފަޅިއަށް ކަނަށް ސީދާ ޖަހާލި. 8-7، ޓެކްނިކަލް ޓައިމް އައުޓް. މި ޓައިމް އައުޓާ ބެހޭ ގޮތުން އެއްޗެއް. ގައުމީ މުބާރާތް ފެށުނު ފަހުން ހުރިހާ މެޗްތަކެއްގަ ވެސް ޓެކްނިކަލް ދެ ޓައިމް އައުޓް ދެމުން މި ގެންދަނީ. ޓެކްނިކަލް ޓައިމް އައުޓް މިދެނީ މެޗްގެ ސްކޯ 8ކަށް އެރީމަޔާ އަދި މެޗްގެ ސްކޯ 16އަށް އެރީމަ. ދެ ޓެކްނިކަލް ޓައިމް އައުޓް ކޮންމެ ސެޓެއްގަ ވެސް ލިބެމުން ދާނީ. ދެން ޓެކްނިކަލް ޓައިމް އައުޓާ ހަމަޔަށް އައިއިރު މުނީޒް އަޅުގަނޑަށް ވަރަށް ބޮޑަށް ފާހަގަ އެބަ ކުރެވޭ އެއާޕޯޓްގެ ޑިފެންސް ވަރަށް ރަނގަޅުކަން. އެއް ބްލޮކާ އެއްކޮށް ނައްޓާފަ ކޮށްފަ ހުރި ބައެއް އެޓޭކްތައް ވެސް އެއާޕޯޓުން އޭގެން ހަމަ އެޓޭކް އުފައްދާފަ ވެސް އެބަހުރި. ވަރަށް ފާހަގަކުރެވޭ ހަމަ އެއާޕޯޓްގެ ޑިފެންސް އެހެން. ޕްރަދީޕް ވެސް މިރޭ އަދި ތަންކޮޅެއް އޭނާގެ ރަސްމީ ފަހަކަށް އައިސް ކުޅޭ ކުޅުން މިރޭ އަދި ނުފެންނަމުން މިދަނީ. މި ފުނަދޫ ޓީމް އަސްލުގަ މެޗަށް ތައްޔާރުވުމުގަ އަސްލުގަ ގެންނަން ޖެހޭ ފުލް ގޯގަ އެމީހުންނަށް ފަށާ ނުގަނެވޭތަން ފެނޭ. އެހެންނަމަވެސް ވަރަށް ކައިރިކޮށް 8-7ކުން މިހާރު. އާދިލްގެ ސަރވިސް. އާދެ، ކޯޓުމަތި ނަމަ ކޮއްކޮ. އެފަހަރު ސާވިސް ނެޓު މެދާ. އާދިލަކީ އާންމުކޮށް ވަރަށް މޮޅަށް ސާވިސް ކުރާ ކުޅުންތެރިއެއް. އުމުރުން 16، 17 އަހަރުގަ ވެސް މަޖީދީ ސްކޫލްގަ. އަޅުގަނޑަށް ހީވަނީ މެޗްގެ ޕްރެޝަރ ހަމަ ކޮންމެސް ވަރަކަށް ހަމަ ހުރިހާ ކުޅުންތެރިންނަށް ވެސް އޭގެ އަސަރު ކޮށްފަހެން ހުރީ. މިކަހަލަ ޓައިމް އައުޓެއް ނޫނީ ބްރޭކެއް އައިސް ދެން ކުރަންޖެހޭ ސާވިސް އެ ހަމަ ވަރަށް ޔަގީންކަމާއެކީ ކުރަންޖެހޭ ސާވިސް. އަނެއްކާ ވަރަށް ރީތިކޮށް ބޮޑުފަޅި ނައްޓާލާ އެތެރެއަށް ޖަހާލި. އެތަނުން އަދީލް ރާއްޖޭ ގައުމީ ޓީމަށް ގިނަ ފަހަރަށް ކުޅެފަ ލިބަރޯއަކަށް އެ ބޯޅަ ނެގޭ ގޮތެއް ނުވި. 9-8. ފުރަތަމަ ފަހަރަށް ލީޑް ހޯދީ ފުނަދޫން. ކާއްޓޭގެ ސާވިސް، ކާއްޓޭ ރަނގަޅު ސާވިހެއް. ރާއު ނުފަޅިން ޖަހާލި، ސެޓަރުގެ ފަހަތުން ވަރަށް ރީތިކޮށް ޖަމާ ހިއްލާލި. ބްލޮކުން ނެއްޓިފަ ބޯޅަ އިނީ. ވަރަށް ރީތިކޮށް ރީޕްލޭއިން ތި ފެނިވަޑައިގަންނަވަނީ ބްލޮކް މަތީ އެތެރެއަށް. 9-9. ޖަމާގެ ސާވިސް ރަނގަޅު، ފުލް ސާވިސް ކުރާނެ. ރަނގަޅު، ރިސީވް ވެސް ރަނގަޅު. ޕްރަދީޕަށް ހިއްލި، ޕްރަދީޕް އަނެއްކާވެސް ބްލޮކް މަތިން އެތެރެއަށް. އިސްމާލް ރިފާއުގެ ބްލޮކް މަތިން ހަމަ ސީދާ އެތެރެއަށް ޖަހާލަނީ. ވަރަށް މައްޗަށް ފުންމައި އަރާ އިންޑިއާ ކުޅުންތެރި ޕްރަދީޕް. ކޭޑީއަކީ ލެގޫނާ ޓީމުން ރާއްޖެ ވޮލީއަށް ތައާރަފްވި ކުޅުންތެރިއެއް. ރާއު މިފަހަރު ބާރަށް ޖެހުމުގެ ބަދަލުގަ ވަރަށް ރީތިކޮށް ވައްޓާލި. އެތަނުން ސެންޑީ ނަގަން ޖެހޭ ބޯޅައެއް. އެހެންނަމަވެސް އެ ބޯޅަ ނުނެގުނު. ގައުމީ މުބާރާތް ފެށުނު ފަހުން ރާއު ކުޅުމަށް ވެސް ކޮންމެސް ކަހަލަ ބަދަލުތަކެއް ގެނެއްސަ ހުރިކަން ވަރަށް ބޮޑަށް ފާހަގަކުރެވޭ. އެގޮތުން ދެންމެ ވައްޓާލި ބޯޅަޔަކީ ގައުމީ މުބާރާތުން ފެށިގެން ރާއު ވަރަށް އާންމުކޮށް ހަމަ ކޯޓްގެ ތެރެއަށް ފެނުޖައްސާ ބޯޅައެއް. އަނެއްކާވެސް ޕްރަދީޕްގެ އެޓޭކެއް، ޕްރަދީޕް އެޓޭކް ބްލޮކްކޮށް ޖަހާ މީހަކަށް ފައްލޯ ވަރަށް މުހިއްމު ކަމެކޭ. ވައްޓާލުމާ، ވޭރީ ކޮށްލުން، ބަދަލު ކޮށްލުން، އޭނަ ޖަހާ ޖެހުންތަކާ އެއްޗެއް. ވަރަށް ރީތިކޮށް ބްލޮކް އައުޓެއް. ރާއުގެ ސަރވިހަށް ދިޔަ. 11-10. އެއާޕޯޓަށް 11. ރާއު ވަރަށް މޮޅު ޖަމްޕް ސަރވިސް ކުރާނެ، ވަރަށް ބާރަށް. އާސީގެ ރިސީވް ބަރާބަރު. ކޮނިކާ ކުޑަފަޅިން ޖެހި ބޯޅަ ޖަމާ އަތުގަ ޖެހި. އާދެ، ފުރަތަމަ ސެޓްގެ މިހާ ހިސާބަށް ދިޔައިރު ކޮނިކާގެ ކުޅުން ހަމަ އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑަށް ފާހަގަކުރެވޭ. ކޮނިކާގެ ވަރަށް ރަނގަޅު އެޓޭކްތަކެއް ފެންނަމުންދަނީ. އަނެއްކާވެސް ޕްރަދީޕްގެ ސަރވް. މިހާރު ސްކޯއަކީ 11-11، އެއްވަރު. މިފަހަރު އާންމުކޮށް ނުފަޅިން ޖަހާ ހިޖާ ޝޯޓް ޕާހަށް ކަޓް ކުރުވި. އެއީ އެތަނުން ވަރަށް މޮޅަށް އެ ޓީމް، އެއާޕޯޓް ޓީމުން ކުރާ ކަމެއް. އާންމުކޮށް ބޭރަށް ކުޅޭ ކުޅުންތެރިޔަކު ލައްވާ ޝޯޓް ޕާސް ޖެއްސުމަކީ ބްލޮކަރުން ނުވިސްނާނެ ކަމެއް. އެހެންވީމަ ދެންމެކޮސް ފުނަދޫ ޓީމުން ބްލޮކަށް ނޭރި. އޭގެ އިތުރުން ދެ ކުޅުންތެރިން ޝޯޓް ޕާހަށް ކަޓް ކުރީމަ ބްލޮކަރަށްވެސް ކޮންމެސް ވަރަކަށް އޮޅޭގޮތްވޭ ވަކި ކުޅުންތެރިޔަކަށް ބްލޮކް ކުރަން. ސެންޑީއަކީ ވަރަށް އުންމީދީ ކުޅުންތެރިއެއް، އައްޑުއަތޮޅު ކުޅުންތެރިއެއް. ބީޗް ބޯއިސުން ފުރަތަމަ ރާއްޖެ ވޮލީއަށް ތައާރަފްވެފައިވާ ކުޅުންތެރިއެއް. މިހާރު ރާއްޖޭ ގައުމީ ޓީމުގެ މެދުތެރެ ބަލަހައްޓާ މުހިންމު ސެންޓަރ ބްލޮކަރެއް. ކަނަޔާ ސަރވިސް ރަނގަޅު. ހިޖާޔާ ފަހަތް، ހިޖާ މާބޮޑަށް ނައްޓާލީ ބޮޑުފަޅިން ބޭރަށް. ހިޖާއަކީ ވެސް މި މުބާރާތު އަލަށް ކުޅޭ ކުޅުންތެރިއެއް، ވަރަށް އުންމީދީ އާ ކުޅުންތެރިއެއް. އާދެ، ޔޫތު ޑިވެލޮޕްމަންޓް ޕްރޮގްރާމުން ރާއްޖެ ވޮލީއަށް ތައާރަފްވެފަ. ކޮނެ ސަރވިސް ރަނގަޅު. ނިޒާރު ރިސީވް، ބީ ކުއިކެއް ބެލި ސެޓަރާ ތަންކޮޅެއް ދުރުން އެހާ ބާރަށް ނުޖަހާ މިފަހަރު އާދިލް ޖައްސާލި. އަތުގެ ކުޑަހުޅުގެ ހަރަކާތަކުން. އެގޮތަށް ބަދަލުކޮށްލުމަކީ ވަރަށް މުހިއްމު ކަމެއް ޖަހާ މީހަކަށް. އެކި ވަރަށް ޝޮޓް ޖެހުން، އޭރުން ޑިފެންސަށް އުނދަގޫވާނެ އިދިކޮޅުގެ. މިފަހަރު ކާއްޓެއަށް ބޭރަށް. ބޯޅަ ރާއު ނަގާފަ ރާއު ބެކް ކޯޓަށް ހިއްލި، ފަހަތު ކޯޓަށް. ޖާއު އަނެއްކާވެސް ވައްޓާލި. ވައްޓާލި ބޯޅަ އާސި އެހާ ރަނގަޅަށް ނުނެގުނު. އެހެންނަމަ ސެންޑީ އޭތި ފޮނުވާލާ. އަނެއްކާވެސް ނިޒާރު ޖެހުމުގެ ބަދަލުގަ ވައްޓާލި. އެ ބޯޅަ ހަމަ އެއްގޮތަކަށް މި ވައްޓާލާ ބޯޅައަށް ފުނަދޫ މިދަނީ ތައްޔާރު ނުވެވި. ކީކޭތޯ؟ އެއާޕޯޓް ޓީމްގެ އެޓޭކަށް ވަރަށް ބޮޑު ބަދަލެއް ގެނެސްފަވާކަން އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވޭ. ގިނަ ބޯޅަތައް ހަމަ ކޯޓްގެ މެދުތެރެއަށް ވައްޓަމުން ގެންދަނީ. މިހާރު ސްކޯ ވެސް ބަދަލުކޮށް 14-11 އިނގޭތޯ. އެހެންނަމަވެސް، 14-13، ރާއު ޖެހި ބޯޅަ ބްލޮކް މަތިން ބޭރަށް. 14-14. އެއާޕޯޓްގެ ޖާޒީ ނަމްބަރ 15 އެއީ އިންޑިއާގެ ކުޅުންތެރިޔާ ރާއު. ކޮންމެ ޓީމެއްގަވެސް ރާއްޖޭން ބޭރުގެ ދެ ކުޅުންތެރިން ހިމެނިފަވޭ. ފަރާ އާދިލްގެ އެޓޭކެއް. ރަނޭޝް އަތުގަ ޖެހިފަ. ރަނޭޝް އަތުގަ ޖެހިފަ ބޭރަށް. ރަނޭޝްއަކީ ފުނަދޫ ޓީމްގެ ސެޓަރ. ވިދިވިދިގެން މިދިޔަ ދެ އަހަރު ރާއްޖޭގެ އެންމެ މޮޅު ސެޓަރު. ޖަމާ ބޭރަށް ރާވަ، ކޭޑީ އެކަނި، ކޭޑީ އަތްތެރެއަށް ޖަހާ ބްލޮކް އައުޓް ބޭރުކޮށްލި. ދެވަނަ ޓެކްނިކަލް ޓައިމް އައުޓް. މިހާރުގެ ސްކޯއަކީ އެއާޕޯޓް 16، ފުނަދޫ 14. ޓެކްނިކަލް ޓައިމް އައުޓަކީ މި ރެފްރީން ޓީމަށް ދެއްވާ އެއްޗެއް. އޭގެ އިތުރުން އަދި ދެ ޓައިމް އައުޓް 30 ސިކުންތުގެ ކޮންމެ ޓީމަކަށް ވެސް ލިބޭނެ. މިން ކޮންމެ ޓައިމް އައުޓެއްގެ ދިގުމިނަކީ 30 ސިކުންތު. އަދި ކޮންމެ ދެ ސެޓެއް ދޭތެރޭގަ ވޮލީގަ ލިބޭނީ 3 މިނެޓްގެ ބްރޭކް. މުނީޒް، މެޗު މި ދާދި އެއްވަރަކަށް ދެއްތޯ؟ މެޗު އެއްވަރުކޮށް ދަނީ. ބޮޑަށް ފާހަގަކޮށްލެވެނީ ހަމަ އެއާޕޯޓްގެ އެޓޭކް ހަމަ ވަރަށް ބޮޑަށް ވޭރީ ކޮށްލައިގެން، ވަރަށް ބޮޑަށް ތަފާތު ކޮށްލައިގެން ގެންގުޅޭތަން. ބާރު އެޓޭކްތަކެއް ކުރުމުގެ ބަދަލުގަ ގިނަ ފަހަރު ހަމަ ކޯޓްގެ މެދުތެރެއަށް ބޯޅަތައް ވައްޓަމުން ދާތަން ވަރަށް ބޮޑަށް ފާހަގަކުރެވޭ. އެއީ ވަރަށް މުހިންމު ކަމެއް. އެއީ ފުނަދޫން ވަރަށް ބޮޑަށް ވިސްނަން ޖެހޭނެ ކަމެއްހެން އަޅުގަނޑަށް ހީވަނީ. ގިނަ ބޯޅަތައް، އެ ބޯޅަ ނެގިއްޖެއްޔާ ފުނަދޫއަށް މި މެޗު ކާމިޔާބު ކުރަން ވަރަށް ފަސޭހަވާނެ ކަމަށް އަޅުގަނޑަށް ފެންނަނީ. އެ ވާހަކަ ނަދީމް ނަގައިގެން ރަނގަޅު އެޓޭކްތަކެއް އުފެއްދިޔަސް ދާނެ. އުފައްދައިގެން ނަދީމް އެ ވާހަކަ ޓީމް ކައިރި ބުނާނެ ކަމަށް އެހެން ނަމަވެސް އަދި މި ޓައިމް އައުޓްގެ ބޭނުން ފުނަދޫ ރަނގަޅަށް ހިފާނެ ކަމަށް ހީވޭ. އެހެން. ނިޒާރުގެ ސަރވިސް. 16-14. ޕްރަދީޕަށް ރަނގަޅަށް ރިސީވް ކުރެވޭ ގޮތެއް ނުވި. ބޯޅަ ނެޓްމަތީ ހުއްޓުނީ. އެހެންކަމުން ރީސަރވިސް، އަލުން ސަރވިސް ކުރަން ޖެހެނީ. ވަކިކޮޅަށް ޕޮއިންޓެއް ނުދާނެ. ދެ ކުޅުންތެރިން ދެފަރާތުން ބޯޅަ ހިފާ ބޯޅަ ހުއްޓިއްޖެއްޔާ. އަލުން ރީސަރވިސް، ނިޒާރު ކާއްޓެއަށް ބޭރަށް ވަރަށް މޮޅަށް ޖަހާލި. އޭތި ނަގާފި ނިޒާރު ވަރަށް މޮޅަށް ޑިފެންސުން އެއްއަތުން ވަރަށް ރީތިކޮށް. އަނެއްކާވެސް ބެކްކޯޓަށް ޕްރަދީޕް ޖެހި ބޯޅަ ނެޓުގަ ޖެހިފަ، އިސްމާލް ރިފާއަތު ޖެހިފަ ބޭރަށް. ޕްރަދީޕް. ފުނަދޫން ވެސް މިހާރު ރަނގަޅު އެޓޭކްތަކެއް ރާވަމުން ދާތަން ވަރަށް ބޮޑަށް ފާހަގަކުރެވޭ. އެއްފަހަރު ބޭރުން އަނެއް ފަހަރު ބެކްކޯޓް އެޓޭކް ވެސް ރަނގަޅު ރިސީވް އައިސް އިނގޭތޯ ރަނޭޝްގެ، ރަނޭޝް ވަރަށް ރަނގަޅަށް އެބަ ކުޅުވަމުން ގެންދާ މުޅި މުބާރާތް ހެން ވެސް ހަމަ މި ދެ ކުޅުންތެރިންނަކީ ހަގީގަތުގަ މި މުބާރާތުގެ ދެ ސެޓަރު ކަމަށް ވާދަކުރާ ދެ ކުޅުންތެރިންނަށް ބުނެވިދާނެ. އެ ފައްލޯ ތަންކޮޅެއް މުސްކުޅިކޮށް ބަލާ. މިހާރު އަނެއްކާވެސް މިއޮތީ ސްކޯ އެއްވަރުވެފަ 16-16. ރަނޭޝްގެ ސަރވިސް. އެއާޕޯޓު އަނެއްކާވެސް ވަރަށް ރަނގަޅު އެޓޭކެއް. ފަހަތަށް ދިން އަވަސް ބޯޅައެއް ބްލޮކަށް ރަނގަޅަށް ނޭރެނީސް ބްލޮކް ޖައްސާ ބޭރުކޮށްލި. އާސިޔާ ވެސް ނެގޭ ވަރެއް ނުވޭ އެތަނުން. ކޮއްކޮގެ ސަރވިސް. ވަރަށް މޮޅަށް ސަރވިސް ކުރަން، ފްލޯޓް ސަރވިސް. ރަނގަޅު ރިސީވް ވެސް ރަނގަޅު ޕްރަދީޕްގެ. ޕްރަދީޕަށް ވަރަށް ހުސްކޮށް އެއްލާ ބްލޮކް މަތިން ޖަމާޔާ ރިފާވާ، އިސްމާލް ރިފާވާ، ޗިޗޫއާ ދެމީހުން ބްލޮކް މަތިން ޕްރަދީޕް ވަރަށް މަތިން ބޯޅަޔާ ކުޅޭ ކުޅުންތެރި. އޭނަ އިސްކޮޅުގެ އިތުރުން އެހާ މައްޗަށް އަރާ އަދި މަތިން ބޯޅަޔާ ވެސް ކުޅޭ. އާންމުކޮށް ދަންނަވަންޏާ ހަމަ ދިވެހި ކުޅުންތެރިންނަށް މިހާރު އެ ޖަހާ އިސްކޮޅުން ހަމަ އުނދަގޫވާނެ ބޯޅައިގަ އެއްލަން. އެހެންނޫންތޯ ޕްރަދީޕް؟ ދެންމެ އެއާޕޯޓްގެ ވަރަށް ރަނގަޅު އެޓޭކެއް ރާވް. މިހާރު އަނެއްކާވެސް ބޮޑަށް މި ފާހަގަކުރެވެނީ އެއާޕޯޓު ނުވަތަ ފަޅިން، އޭގެ މާނައަކީ ޔުނިވާސަލް ޕޮޒިޝަނުން ހަމަ ގިނަ އެޓޭކްތަކެއް ކުރަމުން ދާތަން. ރިފާގު ވަރަށް މޮޅު ބްލޮކެއް. ރިފާއަކީ މިހާރު ގައުމީ ޓީމްގެ މެދަށް ކުޅޭ މުހިންމު ކުޅުންތެރިއެއް. ސެޓްގެ ފުރަތަމަ ޓައިމް އައުޓް މި ނެގީ ފުނަދޫ ޓީމު. މިހާރުގެ ސްކޯއަކީ އެއާޕޯޓް 19، ފުނަދޫ 17. މި ޓައިމް އައުޓް ރަނގަޅޭ ބުނެވޭނީ. މީ ހަމަ ރަނގަޅު ދަނޑިވަޅެއްގަ ފުނަދޫ ނެގި ޓައިމް އައުޓެއް ކަމަށް ފެންނަނީ. ވަރަށް ބޮޑަށް ހަމަ އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވެމުން އެބަދޭ އެއާޕޯޓްގެ އެޓޭކްތައް އަނެއްކާވެސް ނުވަތަ ފަޅިއަށް ބަދަލުކޮށްލައިގެން އުޅޭތަން. އޭގެ އިތުރުން ފުނަދޫގެ ގިނަ އެޓޭކްތައް މިއޮތީ ޒޯން 4. ބޭރުން. މިރޭ އެހެން ރޭރޭ އަޅުގަނޑުމެންނަށް ފެނޭ ފުނަދޫ މެދުން ވަރަށް ގިނަ ބޭނުންކުރާ ސެންޑިއާ އަދި ކޭޑީ ވެސް. އެހެންނަމަވެސް މިރޭ އަޅުގަނޑުމެންނަށް އެތަން ނުފެނޭ. 19-17އިން އެއާޕޯޓް ސަރވިސް ކުރަނީ 30 ސެކުންތަށް ފަހު ދެ ޓީމް ކޯޓަށް. މި ރިސީވް ރަނގަޅު ކުރަން މަޖުބޫރުވާނެ. އެއީ މި ޕޮއިންޓް ގެއްލިއްޖާ ވަރަށް ބޮޑު ލީޑެއް ލިބޭނެ އެއާޕޯޓަށް. ޖަމާގެ ސަރވިސް ރަނގަޅުވާނެ ކަމަށް ބެލެވެނީ. ވަރަށް ރީތި ފްލޯޓް ސަރވިއެއް. ރިސީވް ވެސް ރަނގަޅު. އަނެއްކާވެސް ޕްރަދީޕް ދެ ބްލޮކް ދޭތެރެއަށް ވަރަށް ރީތިކޮށް ބަލާފަ. އެހާ މައްޗަށް އަރާ ކުޅުންތެރިޔަކަށް ބަލާލެވޭނެ ބްލޮކަށް ބަލާލާ ނޭރި އިން ބްލޮކަށް ޖަހާ. މިހާރު ސްކޯއަކީ ފުނަދޫ 18، އެއާޕޯޓް 19. ވަރަށް ރަނގަޅު ސަރވް، ފްލޯޓް ސަރވް. އެއާޕޯޓުން ރަނގަޅު އެޓޭކެއް ކުރެވޭ ގޮތެއް ނުވި. އެހެންނަމަވެސް އަތަށް ނާރައި ދިޔަ ބޯޅަ ފުނަދޫން ޑިފެންސް ވެސް ކުރެވޭ ގޮތެއް ނުވި. އަތުގަ ޖެހިފަ. ކޭޑީއަކީ މެދަށް ކުޅޭ ކުޅުންތެރިއެއް ވީމަ ބަދަލު ކުރާ ކުޅުންތެރިއެއް ޑިފެންސް އެހާ ރަނގަޅަކަށް ނުކުރެވުނީ. އެއާޕޯޓުން އިންޑިއާ ކުޅުންތެރިޔާ ރާވް. ޕްރަދީޕްގެ އެޓޭކް މިއޮތީ ޑިފެންސް ކޮށްފަ. ޑިފެންސް ކޮށްފަ ރާވް މި ވައްޓާލީ. އަނެއްކާވެސް ޕްރަދީޕްގެ އެޓޭކް މިއޮތީ ބްލޮކްކޮށް ޑިފެންސް ކޮށްފަ. ނެޓް މައްޗަށް ބޯޅަ ވަރަށް ރީތިކޮށް ޕްރަދީޕް ޖަހާލާ އިދިކޮޅު ކޯޓް ހުރި ޓޭޕަށް. އެއާޕޯޓުން ސެޓްކޮށްލަން އުޅުނު ބޯޅަ ފުނަދޫގެ ކޮޅަށް އައި ބޯޅަ ޕްރަދީޕް އެޓޭކްކޮށް ނިންމާލި. މިހާރު ސްކޯއަކީ ފުނަދޫ 19، އެއާޕޯޓް 20. ވަރަށް ރީތިކޮށް ކޮނިކާ ބްލޮކުން ބޮޑުފަޅި ނައްޓާލާ ސީދާ ކަނަށް ވަރަށް ރީތިކޮށް ޖަހާލި. މިހާ ހިސާބުން އެއާޕޯޓް ލީޑް ކުރަމުން ދަނިކޮށް ފުނަދޫ މިއޮތީ ސްކޯ އެއްވަރުކޮށްފަ 20-20. މިހާރު އެއާޕޯޓުން ބަދަލު ގެންނަނީ ދެ ބަދަލު. ދެ ބަދަލު މި ގެންނަނީ، ރާވްގެ ބަދަލުގަ އައިމަން މިއެރީ، ނިޒާރުގެ ބަދަލުގަ މިއެރީ އިންޑިއާ ކުޅުންތެރި 11 ނަންބަރު އެއީ ހާރޫން. ފުނަދޫން ވެސް ހަމަ އެއާއެކީގަ ދެ ބަދަލު މި ގެންނަނީ. ޕްރަދީޕްގެ ބަދަލުގަ ޓީމްގެ ކެޕްޓަން އަހުމަދު އަދި ރަނޭޝްގެ ބަދަލުގަ ލަސަންތަ ޕެރޭރާ. އޭނައަކީ ސްރީލަންކާ ކުޅުންތެރި، މީގެ ކުރިން ވެސް ގައުމީ މުބާރާތްތަކުގަ ރާއްޖެ އައިސް ކުޅެފައިވާ ކުޅުންތެރިއެއް. އެހެންނޫންތޯ މުނީޒް؟ ރަނގަޅު. އަދި މިއަހަރު ވެސް ޒޯން ލީގްގެ ފައިނަލް މެޗުގަ ވެސް ކުޅެފައިވާ، ފުނަދޫ ކުޅެފައިވާ ކުޅުންތެރިއެއް. އޭގެ ފަހުން ގައުމީ މުބާރާތުގަ މި ބަދަލު ގެނެއްސަ މިއޮތީ ކޯޗް ނަދީމް. ކާއްޓޭ އެތަނުން ޑިފެންސް ރަނގަޅު. އެހެންނަމަވެސް ނުބައިކޮށް އާސީ ނުބައި މީހާ ދިނީ ލަސަންތަ ޕެރޭރާ ދޭންވީ. ހާރޫން ޖެހި ބޯޅައަށް ނެޓުގަ ޖެހުނީ ފުނަދޫގެ ބްލޮކަރު. ޖެހިގެން އިދިކޮޅު ޓީމަށް 21. އާދެ، އެއާޕޯޓަށް 21، ފުނަދޫއަށް 20. ދެންމެ ފުނަދޫއަށް ވަރަށް ރަނގަޅު ޗާންސެއް ވެސް ހަމަ ޑިފެންސް ކޮށްލާފަ ލިބުނު ކަންނޭނގެ. އެކަމަކު އޭތި ސެޓް ކޮށްލެވޭ ގޮތް ނުވި. ނެޓުގަ ޖެހުނީމަ. ލިބަރޯ. ހަގީގަތުން ނެގުނު އެ ބޯޅަ އެހާ. ހަގީގަތުގަ ލިބަރޯގެ ބަދަލުގަ އެހެން ކުޅުންތެރިއެއް ސެޓް ކޮށްލަން މަސައްކަތް ކުރިނަމަ ރަނގަޅުވީސް ކަންނޭނގެ އެހެންނޫންތޯ. އެއާޕޯޓްގެ ސަރވިސް. ލަސަންތާ ބްލޮކް ކޮށްލީ ހިޖާ. އާދިލް. މިހާރު އެއާޕޯޓުން ލީޑް ކުރަމުން މިދަނީ. އެއާޕޯޓް 22، ފުނަދޫ 20. މިތަނުން މިހާރު ޓައިމްއައުޓެއް ވަރަށް މުހިންމު ފުނަދޫއަށް. ޕޮއިންޓް. އެކަމަށް އިސްމާއިލް ރިފާގެ ސަރވިސް ބޭރަށް. ޕްރެޝަރުގަ ޓީމް އޮތީހެން ހީވަނީ ނުވަތަ ކުޅުންތެރިޔާ ހުރީ. އާއްމުކޮށް ރަނގަޅަށް ސަރވިސް ކުރާ ކުޅުންތެރި އެހެންނަމަވެސް ވަރަށް ބޮޑަށް ބޭރަށް. ފުނަދޫ ސަރވިސް ކޮނިކާ. ރަނގަޅު. ރިސީވް ރަނގަޅު ހާރޫން. ހާރޫން ޖެހި ބޯޅަ ބްލޮކް. ސެންޑީ. އަނެއްކާވެސް ހާރޫނަށް. މިފަހަރު ސެންޑީ އަތުގަ ޖައްސާ ބޭރަށް. 23-21. މީ ހަމަ ވަރަށް ރަނގަޅު ދަނޑިވަޅެއްގަ ފުނަދޫން ނެގި ޓައިމްއައުޓެއް މީ. ފުނަދޫގެ ޓައިމްއައުޓް މި ސެޓަށް މި ހަމަވީ. މިހާރު ފުނަދޫގެ ދެވަނަ ޓައިމްއައުޓް މީ. މިހާރު ސްކޯއަކީ ފުނަދޫ 21، އެއާޕޯޓް 23. އެއާޕޯޓް ލީޑް ކުރަމުން ގެންދާތީ އެއާޕޯޓް މި ޓައިމްއައުޓެއް ނުނަގާ. މި ގެނައި ދެ ބަދަލާ ދޭތެރޭ މުނީޒްބެ ކީކޭތޯ؟ ހަގީގަތުގަ ހާރޫން ތަންކޮޅެއް ދެރައޭ އަޅުގަނޑު ބުނަން ލަސަންތަ ޕެރޭރާ އަށްވުރެ. އެހެން މިތަނުން ފަހަރުގަ ފުނަދޫއަށް ޗާންސް ލިބިދާނެ. އެހެންނަމަވެސް 23 އިނުމުން މި ޓީމް އަދި ތަންކޮޅެއް އެކްސްޕީރިއެންސް މަދުވީމަ އެ ތަންކޮޅު ނުލިބިދާނެ ކަމަށް ވެސް ފެނޭ. އެހެންނަމަވެސް އެއާޕޯޓުގަ ތިބީ ރާއްޖޭގަ މި އޮތީ އެންމެ މޮޅެތި ކުޅުންތެރިންނޭ ބުނެވޭނެ. މިހާރު ދެވަނަ ޓައިމްއައުޓް ފުނަދޫން ނެގުމަށްފަހު މިއޮތީ ކުޅުން ފެށިފަ. ހިޖާޒްގެ ސަރވިސް އަނެއްކާވެސް އެއާޕޯޓުން ހަމަ ގިނަ ބްރޭކްތަކަށް ފަހު ކުރާ ހަމަ ސަރވިސްތައް ހަމަ މިސްވަމުން މިދަނީ. ސަރވިސް ބޭރަށް ނޫނީ ނެޓަށް ކުރެވެމުން ދަނީ. އެ އެއާޕޯޓަށް ލިބޭ ވަރަށް ބޮޑު ޑިސްއެޑްވާންޓޭޖެއް އަޅުގަނޑު ދަންނަވާނީ. މިހާރު ސްކޯއަކީ 22-23. ރިސީވް ރަނގަޅެއް ނޫން ރިފާގެ. ވަރަށް އުނދަގުލުން ނަގާ ބޯޅައެއް. ޑިފެންސް ވަރަށް ރަނގަޅު ޑިފެންސް. އަނެއްކާވެސް މިއޮތީ ޑިފެންސް ކޮށްފަ އެއާޕޯޓްގެ އެޓޭކް. އަނެއްކާވެސް އެއާޕޯޓަށް އެޑްވާންޓޭޖް. މިފަހަރު އެއާޕޯޓުން ތިން ފަހަރަށް އެޓޭކް ކޮށްގެން އެއާޕޯޓް މި ޕޮއިންޓް މި ހޯދީ. ސްކޯ ހޯދި. މިއޮތީ ސެޓް ނިންމަން ލިބުނު ފުރަތަމަ ފުރުސަތު. މި 37 ވަނަ ގައުމީ ވޮލީބޯޅަ މުބާރާތުގެ ފައިނަލް މެޗް. ފައިނަލް މެޗްގެ ފުރަތަމަ ސެޓް. ފުނަދޫ. މިހާރު އަނެއްކާވެސް ކުރިން މި ސެޓް ފެށިއިރު ތިބި ކުޅުންތެރިން އަނެއްކާވެސް ކޯޓް ތެރެއަށް މި އެރީ. ނިޒާރުގެ ސަރވިސް. ނިޒާރަކީ ވަރަށް ކޮލިޓީކޮށް ސަރވް ކުރާ ކުޅުންތެރިއެއް. އޭގެ އިތުރުން އެއާޕޯޓްގެ އިންޑިއާ ކުޅުންތެރިޔާ ފަހަތަށް ދިޔުމުން މި ބަދަލު މި ގެނައީ. މިހާރު އަނެއްކާވެސް އެއާޕޯޓްގެ އިންޑިއާ ކުޅުންތެރިޔާ ކުރީގަ މިހިރީ. އެފަހަރު ސެޓިން ގޯސް. އާދެ، އަހްމަދުގެ ސެޓިން ތަންކޮޅެއް ތިރިވީ ކާއްޓެއަށް. ތިރިވެގެން ގޭމް ނިމުނީ. ސެޓް ނިމުނީ. ފުރަތަމަ ސެޓް މިދިޔަ އެއާޕޯޓަށް 22-25. މި ސެޓް ތަންކޮޅެއް ތަފާތުވީ 20އާ ހަމައަށް އައިފަ. އެންމެ ތަފާތު. އިންޑިއާ ކުޅުންތެރިން ދެ ޓީމުން ވެސް، އެއާޕޯޓުން އިންޑިއާ ކުޅުންތެރިޔާ އަރާ އަދި ފުނަދޫން ސްރީލަންކާ ކުޅުންތެރިޔާ އެހިސާބުން އެއާޕޯޓްގެ އެޓޭކްތަކަށް ކޮންމެސް ވަރެއްގެ ބަދަލުތަކެއް ގެނައިކަމަށް ފެނޭ. ގިނަ އެޓޭކްތައް ހަމަ ކުރަމުން މި ގެންދިޔައީ އެމީހުން އެރުވި އިންޑިއާ ކުޅުންތެރިޔާ. އޭގެ އިތުރުން ފުނަދޫ ޓީމުން އެރުވި ސްރީލަންކާ ކުޅުންތެރިޔާގެ ބޭނުން ތަންކޮޅެއް ކުޑަކޮށްކަން މި ފެނި. ދެންމެ އެ ފަހު ބޯޅަ ވެސް އިއްލަން ޖެހެނީ ހަގީގަތުގަ މި ލަސަންތަ ޕެރޭރާ ފަހަތަށް. ކޮންމެ ގޮތެއް ވެސް ޑިސިޝަން ނަގަން ޖެހެނީ ސެޓަރު. އެހެންނަމަ ރަނޭޝްގެ ބަދަލުގަ އަހްމަދު އަރާފަ ހުރީމަ އެ ތަންކޮޅު އަހްމަދު ވެސް ފައިނަލް މެޗް ވުމާއެކު. އެހެން ނަމަވެސް އެ ޑިސިޝަން އެ މުޅިން ހަމަ ގޯސް ޑިސިޝަނެކޭ ނެއްކަންނޭނގެ ދެންނެވޭކަށް. ތަންކޮޅެއް ބޯޅަ ތިރިވީ ކަންނޭނގެ، ސެޓިން ތަންކޮޅެއް ތިރިވީ ކަންނޭނގެ. އެހެން ނޫންނަމަ އެއީ ވެސް ހަމަ ނިންމިދާނެ ބޯޅައެއް ކަންނޭނގެ. އެއީ ކާއްޓެއަކީ ވެސް ހަމަ މި މެޗުގައި ހަމަ ރަނގަޅަށް ކުޅެފައި ކުޅުންތެރިއެއް. ވަރަށް މޮޅު ކުޅުންތެރިއެއް. ކޮންމެ ގޮތެއް ވެސް ދެ ބްލޮކް އަންނާނީ ވެސް ލަސަންތަ ޕެރޭރާ ދިމާއަށް. މިހާރު މިއޮތީ 37 ވަނަ ގައުމީ ވޮލީބޯޅަ މުބާރާތުގެ ފައިނަލް މެޗްގެ ފުރަތަމަ ސެޓް ނިމިފަ. މި ސެޓް މި ކާމިޔާބު ކުރީ އެއާޕޯޓް ޓީމު 25-22ން. އެއާޕޯޓްގެ ހާރޫން ވެސް އެތަނުން ރަނގަޅަށް ސަރވިސް މި ސްޕައިކް ކޮށްފަ މިކޮޅުން ޑިފެންސް މި ފޮނަދޫން ނުކުރެވުނީމޭ އަޅުގަނޑު ބުނާނީ މި ސެޓް މި ދިޔައީ. އެތަންކޮޅު ރަނގަޅު ކުރަން ނަދީމް ފޮނަދޫ ޓީމަށް އިރުޝާދު ދޭނެ ކަމަށް އަޅުގަނޑުމެން ގަބޫލު ކުރަނީ. ސެޓް ނިންމަން 1 ޕޮއިންޓަށް ވީއިރު އެއާޕޯޓުން ކުރި އެޓޭކްތައް ފޮނަދޫން ވަރަށް ރަނގަޅު ޑިފެންސް ވެސް ކުރަމުން ގެންދިޔަ. އެހެން ނަމަވެސް އެޓޭކެއް އުފެއްދޭ ވަރެއް ނުވޭ. އެ ބޯޅަ ފޮނުވާލީމަ އަނެއްކާވެސް އެއާޕޯޓުން އެޓޭކް ކުރަމުން ގެންދިޔަ. އެގޮތުން ތިން އެޓޭކަށްފަހު 24 ވަނަ ޕޮއިންޓް އެއާޕޯޓް. މިހާރު އަނެއްކާ ދެވަނަ ސެޓް ފެށުމަށްޓަކާ ދެ ޓީމުގެ ކުޅުންތެރިންނަށް ކޯޗުންގެ އިރުޝާދު ލިބުމަށްފަހު ސެޓް ފެށުމަށްޓަކާ ތައްޔާރުވަމުން މިދަނީ. މިރޭގެ ޝަރަފުވެރި މެހްމާނަކީ އޮނަރަބަލް އަލްފާޟިލް އަބްދުއްރަޝީދު ހުސެން. ދެވަނަ ސެޓަށް ފަށާއިރު، މާބޮޑު ބަދަލެއް އެއްވެސް ޓީމަކަށް ގެނެސްފަކާ ނެތް. އެއްވެސް ބަދަލެއް އެއްވެސް ޓީމަކަށް ގެނެސްފަކާ ނެތް. ފޮނަދޫ އެސޯސިއޭޝަން ފޯ އައިލެންޑް ޑިވެލޮޕްމަންޓް ވެސް އެއްގޮތަކަށް އަރަނީ ހަމަ ރޮޓޭޝަން، އެނބުރޭ ތަރުތީބު. އަދި އެއާޕޯޓް ރެކްރިއޭޝަން ކްލަބުން ވެސް ޓީމަށް އެއްވެސް ބަދަލެއް ގެންނާނެ ކަމެއް ވެސް ނެތް. އެމީހުންނަށް ސެޓް ވެސް ލިބުނު، ފުރަތަމަ ސެޓް ލިބުނު. ދެ ޓީމު ކޯޗުންނަށް ބަލާއިރު، އެއާޕޯޓް ޓީމުގެ ކޯޗަކީ މިހާތަނަށް ރާއްޖޭގަ ހަދާފައިވާ އެންމެ މަތީ ލެވެލް ފާސް، ލެވެލް 3ގެ ކޯޗް ތަރި މުހައްމަދު އަނީސް، ވަރަށް ތަޖުރިބާކާރު ކޯޗެއް. ހަމައެއާއެކު ފުނަދޫ ޓީމުގެ ކޯޗަކީ މުހައްމަދު ނަދީމް. ނަދީމަކީ އެންމެ ފަހުން ރާއްޖޭން ބޭރަށް ދިޔަ ގައުމީ ޓީމުގެ ކޯޗު. އަންހެން ފިރިހެން ވެސް. މިހާރު ދެވަނަ ސެޓް ފެށުމަށްޓަކާ އެއާޕޯޓުން ސަރވް ކުރަނީ، އެއާޕޯޓުން ސަރވް ކުރަނީ ނިޒާރު. ނިޒާރުގެ ވަރަށް ރަނގަޅު ފްލޯޓް ސަރވެއް. އާދެ، އެއާޕޯޓުން މިއޮތީ ފުރަތަމަ ޕޮއިންޓް، ދެވަނަ ސެޓްގެ ފުރަތަމަ ޕޮއިންޓް ނަގާފަ. އެއާޕޯޓުން ކުރި އެޓޭކެއް ފުނަދޫ ޓީމަށް ބްލޮކް ނުކުރެވިގެން މި ދިޔައީ. އަދީލްގެ ވަރަށް ރަނގަޅު ޑިފެންސެއް. ހަމަ އެގޮތުން ފުނަދޫ ޓީމްގެ އާސީގެ ވެސް ވަރަށް ރަނގަޅު ޑިފެންސެއް. ދެ ޓީމްގެ ލިބަރޯ ވެސް ވަރަށް ރަނގަޅަށް ކޯޓް ތެރެ ބަލަހައްޓަމުން މިދިޔައީ. މި ދެ ލިބަރޯންނަކީ ހާއްސަ ކުޅުންތެރިންނެއް. ފަހަތަށް، ފަހަތު ކޯޓަށް އެކަނި ކުޅޭ، ޑިފެންސަށް ކުޅޭ ކުޅުންތެރިން. އެ ކުޅުންތެރިން ތިބޭނީ ވެސް ޓީމްގެ ކުލަޔާ ތަފާތު ކުލައެއްގަ. އެ ކުޅުންތެރިންނަށް ކުރެވޭނެ ބައެއް ކަންތައްތައް ހުންނާނެ. ސޮޓް ޖެހުމުގަ ވެސް ބައިވެރިއެއް ނުވެވޭނެ، އަދި ބްލޮކެއްގަ ވެސް ބައިވެރިއެއް ނުވެވޭނެ. އޭނަ އެޓޭކް ކުރަން ޖެހެނީ ބޯޅަ ނެޓަށް ވުރެން ތިރީގަ އިންދާ. 2-1ކުން ދެވަނަ ސެޓުގަ އެއާޕޯޓަށް ކޮއްކޮ ސަރވިސް ކުރަނީ. ރަނގަޅު ފްލޯޓް ސަރވިސް ކުރާނެ، ވަރަށް ރީތި. ކާއްޓޭގެ ރިސީވް އެހާ ރަނގަޅެއް ނޫން. ޕްރަދީޕް ވައްޓާލީ. އެހެންނަސް މިފަހަރު ބޯޅަ އިނީ މާ ކައިރީގަ އިންދާ ބްލޮކް ތެރެއިން ދުއްވާލި، ކޮއްޕާލި ރާއޯ. ޕްރަދީޕްގެ ބްލޮކް ތެރެއިން 3-1. މިފަހަރު ވަރަށް ކުރީކޮޅުގަ 2 ޕޮއިންޓްގެ ލީޑު މި އޮތީ ހޯދާފަ އެއާޕޯޓު. 3-1ކުން އާދިލް ސަރވިސް އަނެއްކާވެސް ލިބަރޯ އާސި އަތުގަ ޖެހިފަ ބޭރަށް. އާސި އެ ބޯޅަ ކާއްޓޭ ދޫކޮށްލަން ޖެހޭނެ. އެއާޕޯޓު މިހާރު ލީޑް ފުޅާކުރަމުން މި ގެންދަނީ އެހެން ނޫންތޯ؟ ރަނގަޅު. މިތަނުން ރަނގަޅުކުރުން ވަރަށް މުހިންމުވާނެ. ފުނަދޫއަށް މިތަނުން ގެއްލިއްޖެޔާ ވަރަށް ދަތިވާނެ ފަހުން ހޯދަން. 2-4. ކޭޑީގެ ސަރވިސް. ވަރަށް ރީތި ބީ ކުއިކެއް ޖަމާގެ އަދި އިސްމާލް ރިފާގެ. ޕްރަދީޕްގެ ބޯޅަ އެކަނި ރިފާ ބްލޮކް ކޮށްލި. ކޮނިކާ އެއް ބްލޮކް، އެހެންނަމަވެސް ބްލޮކް ތެރެއަށް ޖެހި. ރާއޯ ބޭރަށް ހިއްލި. ދާއޯ އަނެއްކާވެސް މަޑުނުޖަހާ ވައްޓާލި. ބްލޮކް މަތިން މިފަހަރު ޖަހާނެ ޕްރަދީޕް. އެތަނުން ބްލޮކަށް ނޭރިގެން ވާހަކަ، ބްލޮކަށް އެރޭއިރުވެސް އޭގެ މަތިން ޕްރަދީޕް އިސްކޮޅާ އަދި ފުންމަ އަރާލެ އުސްކަމުން އަދި ބޯޅަޔާ ކުޅެލެ މަތިކަމުން ޖަހާލެ. އެހެން ނަމަވެސް ޕްރަދީޕްގެ އެޓޭކްތައް މިހާރު ކޮންމެސް ވަރަކަށް ބްލޮކުގަ ޖެހިފަ ދާކަން ފާހަގަކުރެވޭ. އެހެންވީމަ އެއާޕޯޓަށް ކުރަންޖެހޭ ޑިފެންސް ވެސް ތަންކޮޅެއް ފަސޭހަވަމުން މިދަނީ. އެހެން ނޫންތޯ؟ އެއީ ރަނގަޅު. އެހެން ހަދަން ޖެހޭނެ. އެހާ މަތިން ޖަހާ ކުޅުންތެރިޔަކާ އިދިކޮޅަށް ސޮފްޓް ބްލޮކް ހަދަން ޖެހޭނެ. ހަދައިގެން އެ ބޯޅަ ޑިފެންސް ކޮށްގެން ނެގޭތޯ ބަލަން ޖެހޭނެ. އެއާޕޯޓް ޓީމުން ދެންމެ ނިޒާރު އިބްރާހިމް ކުރި އެޓޭކް ހަމަ ސީދާ ބޭރަށް ދިޔަ ބޯޅައެއް ރަނޭޝަށް ތަންކޮޅެއް ފަހަތުގަ އޮވެފަ ޖަޖް ކޮށް ނުލެވިގެން މި ޑިފެންސް ކުރަން ޖެއްސުނީ އެ ބޯޅަ މިސް. 5-3ކުން ޖަމާގެ ސަރވިސް، ވަރަށް ރީތި ފްލޯޓް ސަރވިސް. ކޮނިކާ ވަރަށް ރަނގަޅު. ޕްރަދީޕް ބްލޮކް ތެރެއަށް. އަނެއްކާވެސް ޕްރަދީޕް ބްލޮކް. މިފަހަރު ހިޖާ ފައިބާ ކަނު. މެދަށް އަނެއްކާވެސް ޕްރަދީޕް ބްލޮކް މަތިން. އިސްމާލް ރިފާއުގެ ބްލޮކް މަތިން އެ ޖަހަނީ. އެތަނުން މިހާރު ސޮފްޓް ބްލޮކް ހަދަން ވަރަށް މުހިންމުވާނެ. ސޮފްޓް ބްލޮކް ނުހެދިގެން އެ ބޯޅަ އަތުނުޖެހިގެން އުޅޭ. އެ ބޯޅަ އަތުޖެހިއްޖާ ފަހަތު ޑިފެންސުން ނަގައިގެން އެ ބޯޅަ އަނެއްކާވެސް ހަމަލާއަކަށް ބަދަލުކޮށްލެވިދާނެ. މިހާރު ފުނަދޫ ވަރަށް ބޮޑަށް އެބަ ފާހަގަކުރެވޭ ޕްރަދީޕްގެ އެޓޭކްތަކަށް ބޮޑަށް އިސްކަން ދީގެން. އެހެން ނަމަވެސް މިހާރު ޕްރަދީޕް ފަހަތަށް އެދިޔައީ. ޕްރަދީޕްގެ ސަރވް. މިހާރު ސްކޯއަކީ ފުނަދޫ 4، އެއާޕޯޓް 5. ރީސަރވިސް. ދެންމެއަކު ރަނގަޅަށް އެ ބޯޅަ ދިޔައީ، އެހެންވީމަ ރެފްރީ އޮޅިގެން ފުމެލެވުނީމަ. ޕްރަދީޕް ސަރވިސް އަނެއްކާވެސް 4-5ކުން. ރިސީވް ރަނގަޅު ކޮއްކޮގެ. އެހާ އަނެއްކާވެސް ރާއޯ ވައްޓާލި ބޯޅަ ރަނޭޝަށް ނުނެގުނު. މިދިޔަ ސެޓުގަވެސް ވަރަށް ކާމިޔާބުކޮށް މީނަ ބޭނުންކުރި ގޮތެއް މިފަހަރު ކުޑަކުޑަކޮށް ޖައްސާލި. އެއާޕޯޓްގެ ރޭވުމަށް ބަލާއިރު އަޅުގަނޑުމެންނަކަށް ކަނޑައެޅިގެން ދަންނަވާކަށް ނޭނގެ ހަމަ އެއާޕޯޓް ރާވަމުން ގެންދާ ގޮތް. އެހެންނަމަވެސް އަޅުގަނޑުމެންނަށް ފެންނަ ތާގަ އަޅުގަނޑުމެންނަށް ފެންނަ ގޮތެއް މި ދަންނަވާނީ. އެއާޕޯޓު ގިނަ އެޓޭކްތައް ހަމަ ވަރަށް ބޮޑަށް ތަފާތުކޮށް ވައްޓަމުން ދާކަން ވަރަށް ބޮޑަށް ފާހަގަކުރެވޭ. ރަނގަޅު އަދި ނުފަޅިން ކުޅެމުން ގެންދާކަން. އާދެ، ސެޓަރުގެ ފަހަތުން. މިތަނުން ރާއޯ ބޭރަށް ސަރވިސް ކުރީ 5-6. ފޮނަދޫން ކޮނިކާގެ ސަރވިސް ވަރަށް ރަނގަޅު، ރާއޯގެ ރިސީވް އެހާ ރަނގަޅެއް ނޫން. އަނެއްކާވެސް ބޯޅަ ކޮނިކާ އަތުގަ ޖެހިފަ އެއާޕޯޓް ކޮޅަށް. މިފަހަރު ބްލޮކް ޖައްސާ ބޭރަށް. އިބްރާހިމް ނިޒާރަކީ ރާއްޖޭގެ އެންމެ ގިނައިން އެންމެ މޮޅު ކުޅުންތެރިޔާގެ މަގާމް ހޯދާފަ ކުޅުންތެރިޔާ، ރާއްޖޭގެ ތިބި އެންމެ މޮޅު ދެ ކުޅުންތެރިން ތެރެއިން އެކަކު. ބޭރަށް ކުޅެ ގައުމީ މުބާރާތް، ގައުމީ ޓީމަށް. އިސްމާލް ރިފާ ސަރވިސް، އާދައިގެ ސަރވިހެއް. ކައްޓަށް ޖެހި ބޯޅަ ވަރަށް މޮޅަށް ހިޖާ ބްލޮކް ކޮށްލީ. ހިޖާއަކީ އެއްފަޅިން ވަރަށް ރަނގަޅަށް ބްލޮކް ކުރަމުން ގެންދާ ކުޅުންތެރިއެއް. ދެވަނަ ސެޓްގެ ފުރަތަމަ ޓެކްނިކަލް ޓައިމް އައުޓް ނެގިއިރު، 8-5. ޓެކްނިކަލް ޓައިމް އައުޓަށް ދެ ޓީމް ފޭބިއިރު މިއޮތީ އެއާޕޯޓް ލީޑްގަ. އެއާޕޯޓް މިހާރު ސްކޯއަކީ 8، ފުނަދޫ 5. އެއާޕޯޓް މިތަނު ރައު ފަހަތަށް ގެންނަ ސަބަބަކީ އަދި ހިޖާ ނެތި ގެންނަ ސަބަބަކީ އޭރުން ބްލޮކް މިކޮޅުން ވަރުގަދަ ކޮށްފަ އެހެންވެގެން މިކޮޅުން ފައިބާކަށް ނުވެ ޖަހަމުން ގެންދަނީ. އެ ތަންކޮޅު މިހާރު އެމީހުންގެ އެޓޭކް ނުފަޅިއަށް ބަދަލުކޮށްލީމަ ތަންކޮޅެއް އުނދަގޫވެގެން އުޅޭ ކަމަށް އަޅުގަނޑަށް ފެންނަނީ ފުނަދޫ ޓީމު. ފުނަދޫން މީގެ ކުރިން ރަނގަޅު އެޓޭކްތަކެއް ހަމަ ގިނަ ކުޅުންތެރިންތަކެއް ކުރަމުން ދިޔަ. އެހެން ނަމަވެސް، ލީޑު ގެއްލެމުން ސެންޑީ ފަދަ ކުޅުންތެރިން މިއަދު މިރޭ ބޭނުން ނުކުރާތަން. ޕްރަދީޕްގެ ބޭނުން ތަންކޮޅެއް ބޮޑަށް ކުރަމުންދާނެ. ފުރަތަމަ ޓެކްނިކަލް ޓައިމް އައުޓަށް ފަހު، ދެ ޓީމު ކުޅުންތެރިން ކޯޓަށް މިއެރީ. މިހާރު ލީޑް ކުރަމުން މިގެންދަނީ އެއާޕޯޓް، އެއާޕޯޓް 8، ފުނަދޫ 5. އެއާޕޯޓުން ސަރވް، 10 ނަމްބަރު ރިފާއު. ރިފާގެ ސަރވިސް އަނެއްކާވެސް ނެޓަށް. މީގެ ކުރީ ސެޓުގަވެސް، ފުރަތަމަ ސެޓުގަވެސް ހަމަ ބްރޭކަށް ފަހު، އެއާޕޯޓުން ކުރަމުން ދިޔަ ގިނަ ސަރވިސްތައް ހަމަ ނެޓަށް ނޫނީ ބޭރަށް ކުރެވެމުން ދިޔައީ. އިސްމާ ރިފާވެސް ރިފާއު އޭގެ ތެރޭ ހިމެނޭ. އޭނާގެ ދެވަނަ ސަރވިސް މިހާރު މިސްވި. ފުނަދޫން ސަރވް. އެއާޕޯޓުން ވަރަށް ރަނގަޅު ކުއިކް އެޓޭކެއް މި ބޭނުން ކުރީ. އާދެ، މެދުތެރެއިން އަވަސް ބޯޅައެއް އެއީ، އެ ކުއިކް ނުވަތަ އަވަސް ބޯޅަ ޖަހާ އޭގެ ލާމަސީލް މިސާލެއް އިނގޭތޯ. ޖަމާގެ ސެޓިން ވެސް ހަމަ 100 އާދިލްގެ ނިންމުން އެއްވަނަ. ކައްޓަށް ޖެހި ބޯޅަ ވަރަށް މޮޅަށް ޑިފެންސް ކޮށްލާ އާދިލް ބެކްކޯޓު. ނިޒާރު ޖެހި ބޯޅަ ބްލޮކް ނުޖެހި ބޭރަށް. 7-9. ފުނަދޫ އަނެއްކާވެސް ކައިރިކޮށްފި 2 ޕޮއިންޓަށް. ފަހަތުން އަރަން މި ސެޓުގަވެސް މި ޖެހުނީ ފުނަދޫއަށް. ތަންކޮޅެއް ކުރިން ފަހަތު 3 ޕޮއިންޓްގެ ލީޑަށް ދިޔަ. އެހެނަސް މިހާރު 2 ޕޮއިންޓަށް ކައިރިކޮށްފި ފުނަދޫ. ނިޒާރު ޖެހި ބޯޅަ ނަގާ ކޭޑީ. ޕްރަދީޕް ތިން ބްލޮކް މަތިން ކާނާ ކުޑަފަޅި ވަރަށް ރީތިކޮށް 8-9. ޕްރަދީޕް ހަމަ އެއްގޮތަކަށް ބޯޅައިގަ އަތްވެސް ނުލެވި އެދަނީ ބްލޮކަރުންނާ. އެހެންވީމަ ޑިފެންސަށް އެ ބޯޅަ ނެގުން ވަރަށް އުނދަގޫވާނެ. އޭނަ ބަލާލާ ހުސް ކަނަށް އެ ޖަހާލަނީ. ރަނޭޝް ސަރވިސް 8-9ކުން ފުނަދޫއަށް. ރާހުގެ ރިސީވް އެހާ ރަނގަޅެއް ނޫން. މުސާ ނިޒާރު ކާއްޓޭ އަތުގަ ޖައްސާ ބޭރުކޮށްލި. ބްލޮކް އައުޓެއް. ވަރަށް ރަނގަޅު އެޓޭކެއް ރާވާލައިގެން އެއާޕޯޓު އެ ގެންދިޔައީ. އާޑިލްއަށް ދެވަނަ ފަހަރަށް ޖަހަން ލިބުނު ބޯޅަ އާޑިލް ޖަހަން އަރާފައި ބޯޅަ މި ސެޓްކޮށްލީ ނިޒާރަށް. ނިޒާރަށް އެއް ބްލޮކާއެއްކޮށް ލިބުނީމަ ނިޒާރަށް ކާމިޔާބުކޮށް މިހާރު މިއޮތީ. އަނެއްކާވެސް އެއާޕޯޓުން ސްކޯއެއް އިތުރުކުރީ. މިހާރު އެއާޕޯޓުން ލީޑް ކުރަމުން މިގެންދަނީ 11-8. އެއާޕޯޓް 11. ތަންކޮޅެއް ނެޓާ ކައިރިވި ސެޓިން. ފުނަދޫ 8. އަނެއްކާވެސް ލީޑް ފުޅާކުރީ އެއާޕޯޓު 11-8. އިސްމާ ރިފާ އެއް އަތުން މި ޖެއްސީ، އަސްލު ދެ އަތުން ޖައްސަން ޖެހޭ ބޯޅައެއް. ފުނަދޫގެ އެޓޭކްތަކަށް ބަލާއިރު މިހާރު ވަރަށް ބޮޑަށް ފާހަގަކުރެވޭ ހަމަ ޕްރަދީޕް. ހަމަ މުޅިން ޕްރަދީޕް އެ ބޭނުންކުރަނީ. އެހެން ހުރިހާ ކުޅުންތެރިން ނަގަން ބޯޅަ ނަގަނީ. ޖަހަން މިހިރީ ހަމައެކަނި އިންޑިއާ ކުޅުންތެރިޔާ. މިކޮޅުން ރާއޯ ޖެހި ބޯޅަ ބްލޮކް ޖައްސާ ބޭރަށް. 12-9. އާދިލްގެ ސަރވިސް ވަރަށް ރީތި. އާސިފްގެ ރިސީވް ވެސް ބަރާބަރު. ޕްރަދީޕަށް ތިރިވޭ ބޯޅަ. އެންމެ ނުޖެހުނު އެޓޭކް ފަހަތު ކޯޓުން ނިޒާރު ޖެހި ބޯޅަ ރަނޭޝް މޭމަތީ ޖެހިފަ އަރާފި. ޕްރަދީޕް ޖެހި ބޯޅަ އާދިލް ވަރަށް ރީތިކޮށް ފަހަތު ކޯޓުން ނަގާފި. މިފަހަރު ރާއުގެ ބޯޅަ ޕްރަދީޕް ބްލޮކް ކޮށްލީމަ އެއާޕޯޓް ކޮޅަށް ފޭބި. އެ ބޯޅަ ނުނެގުނު އެއާޕޯޓު ކުޅުންތެރިންނަކަށް. އެއާޕޯޓުން އެ ބޯޅަ ޑިފެންސް ކުރެވޭތޯ މި ބެލީ. އާދިލް އަތްލުމުގެ ބަދަލުގަ އާދިލްއަށް ފައި މި ދިއްކޮށްލެވުނީ. ފައިން ވެސް ބޯޅަ ނެގޭތޯ މަސައްކަތް ކުރި ވަރަށް ރަނގަޅު. އެއާޕޯޓުން މިއޮތީ ޖަމާލް. ޖަމާލަކީ ވަރަށް ތަޖުރިބާކާރު ސެޓަރެކޭ. ރަނގަޅު ހަމަ ސެޓް ކުރަން ކަމަށް ހަދާ ވަރަށް ރީތިކޮށް ވައްޓާލި ކޯޓު މެދަށް. ނިމިގެންދިޔަ މާލޭ ލީގް މުބާރާތުގަވެސް ހަމަ، މާލޭ ލީގް މުބާރާތުގަވެސް ހަމަ ބެސްޓް ސެޓަރ. ރަނގަޅު. ޖަމާގެ ސަރވިސް. ސެންޑީ ވަރަށް މޮޅަށް ބީ ކުއިކަށް ވަރަށް ރީތިކޮށް ރަނެއް ޝިއްލާ. ބީ ކުއިކަކީ ތަންކޮޅެއް ސެޓަރާ ދުރުން އަވަހަށް ޖަހާ ބޯޅައެއް. ބްލޮކަކަށް ނޭރުނު އެއާޕޯޓަކަށް. ވަރަށް ރީތިކޮށް ބީ ކުއިކް އެންމެ މޮޅަށް ޖެހޭނެ ބޯޅައެއް ޖަހާ ސެންޑީ. ޕްރަދީޕްގެ ސަރވިސް 11-13. އަޗާ ރާއު ވަރަށް ރީތިކޮށް ގެއްލިފައިން ބޯޅައެއް ބްލޮކަށް ވެސް ނޭރޭ ފުނަދޫ. ވަރަށް ރީތިކޮށް އަނބުރާލާ އެންޓަނާގަ ވެސް ނުޖައްސާ އެތެރެއަށް. އެ ބޯޅައަކަށް ތައްޔާރެއް ނުވެވުނު އެއާޕޯޓް ފުނަދޫ ޓީމަކަށް. ނުޖަހާނެ ކަމަށް ހީކުރީ. 14-11، 3 ޕޮއިންޓްގެ ލީޑެއް. މިހާރު ކުޅެވެމުން މިދަނީ 37 ވަނަ ގައުމީ ވޮލީބޯޅަ މުބާރާތުގެ ފައިނަލް މެޗްގެ ދެވަނަ ސެޓް. ދެވަނަ ސެޓް މިހާރު ލީޑް ކުރަމުން މިގެންދަނީ އެއާޕޯޓް. އަނެއްކާވެސް ފުނަދޫން އެޓޭކެއް، އެޓޭކް މިއޮތީ ޑިފެންސް ކޮށްފަ. ނިޒާރު މެދަށް ވައްޓާލި ބޯޅަ އަނެއްކާވެސް. އަނެއްކާވެސް އެއާޕޯޓް. ހިޖާ ބޭރަށް ޖެހި ބޯޅައަކަށް އިނގޭތޯ ފުނަދޫ އަމިއްލަ ބްލޮކަރުން ނެޓުގަ ޖެހިގެން އިނގޭތޯ އިދިކޮޅަށް ޕޮއިންޓް ހިލޭ ދެވުނީ. 15-11، އެއާޕޯޓް 4 ޕޮއިންޓް ލީޑް ހޯދީ. ރާއުގެ ސަރވިސް ވަރަށް ބާރު ޖަމްޕް ސަރވިސެއް ކުރާނެ. ނެޓުގަ ޖެހިފަ އެހެންނަމަވެސް ނަގާފި. ބީ ކުއިކް މިފަހަރުވެސް ކާމިޔާބު. މިހާރު މިދަނީ ރަނޭޝް ވެސް މެދުން ކުޅޭ ކުޅުންތެރިންގެ ބޭނުން ކުރަމުން. އެކަމުގެ ސަބަބުން އެކަމުގެ ފައިދާ ފެންނަމުންދޭ ޓީމަށް. އަދި 12-15. ޖަމާ ނިޒާރަށް، ނިޒާރު ވަރަށް ރީތިކޮށް ބްލޮކުން ނައްޓާލާ އެތެރެއަށް. ނިޒާރަކީ ވަރަށް މޮޅަށް އެ ބޯޅަ ޖަހާ ކުޅުންތެރި. އާސިޔާ ތަންކޮޅެއް އެތެރެ. ދެވަނަ ސެޓްގެ ދެވަނަ ޓެކްނިކަލް ޓައިމްއައުޓަށް ދެ ޓީމް ފޭބިއިރު މިއޮތީ އެއާޕޯޓް ލީޑުގަ، އެއާޕޯޓް 16، ފުނަދޫ 12. ފުނަދޫގެ އެޓޭކްތަކަށް ބަލާއިރު، އެ ޓީމްގެ ސެންޓަ ބްލޮކަރުންގެ ބޭނުން ވަރަށް ބޮޑަށް ހިފަމުން ދާތަން މި ފެންނަނީ. އެހެން ނޫންތަ މުނާ؟ ރަނގަޅު. ޕްރަދީޕް ވެސް ކުޅެނީ މެދަށް، އޭނައަކީ ސެންޓަ ބްލޮކަރެއް، އޭނަ ވެސް މެދުން. ދެން އަނެއްކާ ސެންޑީގެ ބޭނުން ވަރަށް ރަނގަޅަށް ރަނޭޝް ހިފަމުންދޭ. އެހެންނަމަވެސް އެތަނުން އަޅުގަނޑަށް ހީވަނީ ހަމަ ފުނަދޫ ޓީމްގެ ޑިފެންސް ތަންކޮޅެއް ދެރަ، ތައްޔާރުވުމުގަ ވެސް ތަންކޮޅެއް ލަސްވާތީހެން މި އެމީހުން ޑިފެންސް ރަނގަޅަށް ނުކުރެވިގެން މިދަނީ. އެތަން އޭގެ ފުރިހަމަ ފައިދާ އެއާޕޯޓް ޓީމުން މިދަނީ އެމީހުންގެ ތަޖުރިބާއެއްކޮށް ނަގަމުން. 4 ޕޮއިންޓުގެ ލީޑް މި ހިސާބުން ވަރަށް ހިތްވަރާއެއްކޮށް ފުނަދޫ މަސައްކަތް ކުރަން ޖެހޭނެ. މި ޓައިމްއައުޓަށް ފަހު، 30 ސެކުންތަށް ފަހު ދެ ޓީމް ކުޅެން އެރީ. އެއާޕޯޓްގެ ސަރވިސް ކުރާނީ ރާއު. މިހާރު އޮތީ ރިފާ. އަނެއްކާވެސް މުނީޒް، ޓެކްނިކަލް ޓައިމްއައުޓަށް ފަހު މިއޮތީ އެއާޕޯޓްގެ އަނެއްކާވެސް ރިފާ ސަރވިސް މީގެ ކުރީ ސެޓްގަވެސް އެއާޕޯޓުން ކޮންމެ ބްރޭކަކަށް ފަހު ސަރވިސް މިސްވަމުން މިދިޔައީ. މިފަހަރު ވެސް އިސްމާ ރިފާއުގެ ތިންވަނަ ސަރވް ބްރޭކަށް ފަހު މި ގެއްލުނީ. ފުރަތަމަ ސެޓްގަ އެއް ސަރވް، ދެވަނަ ސެޓްގަ ދެ ސަރވިސް. 13-16އިން ސެންޑީގެ ސަރވިސް، ސްޕިން ޖަމްޕް ސަރވިހެއް. އާދެ، ވަރަށް ރީތިކޮށް އޭ ކުއިކް ޖަހާލާފި، ސެޓަރު ކައިރިން އަވަސް ބޯޅައެއް. މި ބޯޅަ ޖެހޭނެ އެންމެ ރީތި މޮޅުގައި. ވަރަށް އަވަހަށް ޖެހި ޑިފެންސް ދެމީހުން ދޭތެރެ މެދަށް. ވަރަށް މޮޅު އޭ ކުއިކް ބޯޅައެއް. ހައްޖާގެ ސަރވިސް ރަނގަޅު. ކާއްޓޭ އެހާ ރަނގަޅަކަށް ނޫން، ބޯޅަ އިނީ ތަންކޮޅެއް ބޭރު، ނެޓް ބްލޮކް، ނެޓުގަ ޖެހިފަ ބައިކޮޅަށް ފޭބި، އަދި ފޮނަދޫ ކޮޅަށް ފޭބި. އެހެންކަމުން 18-13، 5 ޕޮއިންޓްގެ ލީޑެއް މި ހިސާބުން ލިބުނީ. ޓައިމްއައުޓެއް މުހިއްމު، ރަނގަޅު، ނަދީމް ޓައިމްއައުޓް ނަގައިފި ފޮނަދޫއަށް. ފައްލޯ، ވަރަށް ބޮޑު ލީޑެއް މިއޮތީ އައިސް. މިދިޔަ ސެޓުގަ ނާދޭ މިހާ ބޮޑު ލީޑެއް. ފުރަތަމަ ސެޓަށް ބަލާއިރުވެސް، ފުނަދޫ މިއޮތީ ދެ ޓައިމްއައުޓްގެ ބޭނުން ހިފާފަ. އޭގެ އިތުރުން، ދެވަނަ ސެޓްގެ ފުރަތަމަ ޓައިމްއައުޓް ފުނަދޫ މި ނެގީ. މިހާރު ލީޑް ތިބުނުއްވާ މުނީޒް ވަރަށް ބޮޑަށް މިއޮތީ ފުޅާވެގެން ގޮއްސަ، ފުނަދޫ ވަރަށް ވަރަށް ހިތްވަރުކޮށްގެން ކަންނޭނގެ. މި ހިސާބުން ލިބޭ ވަރު. މިހާ ހިސާބުން ސްކޯ އެއްވަރުވެސް ކޮށްލެވޭނެ. ޓައިމްއައުޓަށްފަހު އެއާޕޯޓްގެ ސަރވިސް، އެއާޕޯޓުން ސަރވް ކުރަނީ ހިޖާޒް. ހިޖާޒްގެ ޖަމްޕް ފްލޯޓެއް. ޕްރަދީޕް ރިސީވް ރަނގަޅެއް ނޫން. އެހެންނަމަވެސް ޝޮޓް ސީދާ ކަނަށް، ދެ ކުޅުންތެރިން ދޭތެރޭ އެއާޕޯޓްގެ. 14-16. 14-18. އެއާޕޯޓުން، ފުނަދޫން ރަނޭޝްގެ ސާވިސް ނެޓަށް. ރަނޭޝްއަކީ އާއްމުކޮށް ރަނގަޅަށް ސާވިސް ކުރާ ކުޅުންތެރިއެއް، އެހެންނަމަވެސް ދެންމެއަކު ނެޓަށް. 19-14. އެއާޕޯޓުން ނިޒާރް ޖަމްޕް ފްލޯޓް ސާވިހެއް. އާސީގެ ރިސީވް އެހާ ރަނގަޅެއް ނޫން. އެހެންނަމަވެސް ޕްރަދީޕް ހިއްލާލި. ޕްރަދީޕް މިވަރު ބްލޮކު ނައްޓާ ބޭރަށް. މާބޮޑަށް ނައްޓާލި އެ ބޯޅަ. 20-14. 6 ޕޮއިންޓް ލީޑް. މިތަނުން މުޅިން ވެސް މިދަނީ ހަމަ ޕްރަދީޕްގެ ބޭނުންކުރަމުން. އެހެންނަމަވެސް ގެއްލިގެން މިދަނީ. އަދި ފުނަދޫގެ ރިސީވް އެހާ ރަނގަޅެއް ނޫން މިވަގުތު. ރިސީވް ބަރާބަރު މިފަހަރު ފުނަދޫގެ ކޮނިކާ އަދި ކަޓް ރާވާ އަތުގަ ޖައްސާ ބްލޮކް އައުޓް. ބްލޮކް ޖައްސާ ބޭރުކޮށްލި. އެހެންނަމަވެސް ދެންމެއަކު ސެޓިން އެދީ ތަންކޮޅެއް ނެޓާ ކައިރިއަށް. އެހެންނަމަވެސް ރަނގަޅު ޑިސިޝަނެއް ކަންނޭނގެ ޕްރަދީޕް ކުރީގަ ހުންނައިރު. ޕްރަދީޕް ހަމަ ޑިފެންސެއް ސެޓްކޮށްފަ އޮންނަނީ އަދި ބްލޮކްތައް ވެސް ސެޓްވެގެން މި ތިބެނީ. އެހެންވީމަ އެހެން ކުޅުންތެރިންގެ ބޭނުން ހިފީމަ ތަންކޮޅެއް ރަނގަޅުވާނެ ކަމަށް ފެނޭ. އެހެން ނޫންތަ މުނީޝް؟ ރަނގަޅު. މިފަހަރު ފަހަތު ކޯޓުން ނިޒާރު ޖަހާލި. ވަރަށް ރީތިކޮށް ކުޑަފަޅިއަށް. މި ސެޓްގަ ހަމަ ނިޒާރުގެ އާދަޔާ ހިލާފު އެޓޭކްތަކެއް ފެންނަމުން މިދަނީ. އެހެން ނޫންތަ މުނީޝް؟ ރަނގަޅު. ވަރަށް މޮޅަށް ކުޅެމުން ގެންދަނީ ނިޒާރު. މިހާރު ސްކޯއަކީ އެއާޕޯޓް 21، ފުނަދޫ 15. މުނީޒް، އެއާޕޯޓުން ސަર્ވް ކުރިއިރު އެއާޕޯޓްގެ ރޮޓޭޝަން. ރޮޓޭޝަން ފޯލްޓެއް، އަދީލަށް ހުރެވުނީ ނުބައިތަން. އަދީލް އަރާ ހުރި ހިޖާގެ ބަދަލުގަ. އެހެންވީމަ ސެޓަރ ކަނުން ކަނަށް ހުންނަން ޖެހޭނެ. ރާވުގެ ރިސީވް އެހާ ރަނގަޅެއް ނޫން. ޖަމާ ޑަބަލް. އަތުތެރޭ ބޯޅަ ވަނީ. ޖަމާލް ހިއްލާލަން މަސައްކަތް ކުރި ބޯޅަ. 17-21. ދެއަތުން ދެވަރަށް ޖެއްސިގެން ބޯޅަ ޑަބަލް ވެފަ މިއޮތީ. ފުނަދޫގެ ސަރވް މިހާރު 17-21. މިހާރު އަނެއްކާވެސް ފުނަދޫ ލީޑް ކުރަމުން މި ގެންދަނީ. ރިސީވް އެދި އަތުގަ ޖެހިފަ. އެގޮތުން ރަނގަޅު ޓައިމް އައުޓެއް، ރަނގަޅު ރަނގަޅު ޓައިމް އައުޓެއް އެއާޕޯޓްގެ އަނީސް ތަރިގެ ޓައިމް އައުޓެއް. އަދި އެއާޕޯޓުން މިހާތަނަށް ނެގި ފުރަތަމަ ޓައިމް އައުޓް މީ. ފުރަތަމަ ސެޓްގަ ދެ ޓައިމް އައުޓް މި އޮތީ ފުނަދޫން ނަގާފަ. އޭގެ އިތުރު އެއާޕޯޓްގެ ފުރަތަމަ ޓައިމް އައުޓް ދެވަނަ ސެޓްގަ މި ނެގީ. އެއާޕޯޓް 21، ފުނަދޫ 18. އެތަނުން މިހާރު ރިސީވް ގެއްލެމުންދާތީ އެއާޕޯޓަށް ނުކުޅެވިގެން މިދަނީ. އެހެންވީމަ އެތަން ރަނގަޅުކޮށް ކުރަން އަނީސް އަންގާނެ ކަމަށް އަޅުގަނޑުމެން ގަބޫލުކުރަނީ. އެއާޕޯޓް ވަރަށް ރަނގަޅަށް ލީޑް ކުރަމުން، ވަރަށް ރަނގަޅަށް އެޓޭކް ކުރަމުން ދަނިކޮށް، އެމީހުންގެ އެޓޭކެއް ގެއްލުމުގެ ސަބަބުން ކަންނޭނގެ ތަންކޮޅެއް އަދި ހަމައަކަށް ނޭޅި ޓީމެއް އޮތީ. މިތަނުން ރަނގަޅުވާނެ ކަމަށް ބެލެވެނީ. އެހެންނަމަވެސް ކޭޑީގެ ސަރވިސް 18-21. ރިސީވް ރަނގަޅު. އަނެއްކާވެސް ފައިބާ ކޮނޑު. އެހެންނަމަވެސް މިފަހަރު ރާވު ބޭރަށް. ކުޑަފަޅިއަށް އަނބުރާލި ބްލޮކް މަތިން ބޭރަށް. 19-21. ފުނަދޫގެ ސަރވިސް ކޭޑީ. އަދީލްގެ ރިސީވް ސަކަރާތް. އަނެއްކާވެސް އަދީލަކީ އާއްމުކޮށް ރަނގަޅަށް ރިސީވް ކުރާ ކުޅުންތެރިއެއް. ނިޒާރު ހިއްލާ އެ ބޯޅަ މާ ނެޓް ކައިރިވި، ރާވަކަށް ނުޖެހުނު. އެޑްވާންޓޭޖް އޮތީ ޕްރަދީޕަށް. މިހާރު ސްކޯ މި އޮތީ ހަމަ އެންމެ ޕޮއިންޓަކަށް ކައިރިވެފަ. ފުނަދޫ 20، އެއާޕޯޓް 21. މިހާރު މެޗުގެ ފޯރި ގަދަވަމުން މިދަނީ. އެއާޕޯޓުން ޖަމާލް ވައްޓާލި ބޯޅަ ފުނަދޫން ނަގާފަ އެޓޭކެއް ކުރުމުގެ ބަދަލުގަ ވައްޓާލި. އަނެއްކާވެސް މިއޮތީ ފުނަދޫއަށް ފުރުސަތެއް ރަނގަޅު ލިބިފަ. ރިފާ ލަސްވި. ޕްރަދީޕް އެތަން ބަލާލާ ބޮޑު ފަޅިއަށް ޖަހާލި، ވަރަށް ރީތިކޮށް އަނބުރާލި ޑިފެންސުން. އާދެ، މިހާރު މިއޮތީ ފުނަދޫ ވަރަށް ވަރަށް ހިތްވަރުކޮށްގެން މެޗްގެ ސްކޯ، ސެޓްގެ ސްކޯ އެއްވަރުކޮށްފަ. މިހާރު މިއޮތީ 21-21. އެހެންނަމަވެސް ފުރަތަމަ ސެޓް އެއާޕޯޓް ކާމިޔާބު ކުރުމާއެކީ މެޗްގެ ފުރަތަމަ ސެޓް މިއޮތީ އެއާޕޯޓަށް. ފުރަތަމަ ޓައިމް އައުޓްގެ ބޭނުން އެއާޕޯޓަކަށް ނުކުރެވުނު. އެއް ސެޓްގެ ލީޑް ލިބިފަ. ދެ ޓީމް މިއޮތީ އެއްވަރުވެފަ. އެ ޓައިމް އައުޓަށް ފަހު އަނެއްކާވެސް ދެވަނަ ޓައިމް އައުޓް އެއާޕޯޓަށް ނަގަން ޖެހިފަ. މިތަނުން ވެސް ހަމަ އެޓޭކް ނުވެގެން ދަނީ ޑިފެންސް ރަނގަޅަށް ނުކުރެވިގެން. ކޭޑީގެ ސަރވިސް ވެސް މިތަނުން ވަރަށް ރަނގަޅުކަމަށް ފެންނަނީ. އެއާޕޯޓްގެ ރިސީވްތައް އެހާ ރަނގަޅަށް ބޭނުން ނުކުރުމުގެ ސަބަބުން އަނެއްކާ އެޓޭކެއް ނުއުފެއްދިގެން ކަންނޭނގެ. އަނެއްކާ ފޮނަދޫގެ ޑިފެންސް ވެސް އެބަ ރަނގަޅު. ވައްޓާލާ ބޯޅަތައް ނަގާ އެބަ ކުޅެމުން ގެންދޭ. އެހެން ވެގެން ފޮނަދޫ އަށް މި ސްކޯ އެއްވަރު ކޮށްލެވުނީ. 21-21. މި ސަރވިސް ވަރަށް މުހިންމު. ކޭޑީގެ ސަރވިސް އަނެއްކާ ހަޑި ރިސީވެއް. ނިޒާރުގެ މިފަހަރު ރާހުލް ޖެހި ބޯޅަ ބްލޮކް އައުޓް. ވަރަށް މުހިންމު ޕޮއިންޓެއް މި އަތުލީ އެއާޕޯޓު. އެމީހުން އަނެއްކާވެސް ލީޑް ހޯދީ. ޖަމާގެ ސަރވިސް. 22-21. ކޯޓް ފޮހެލަން އިރުކޮޅެއް ނަގަނީ. ކޯޓުގަ ފެން ހުރުމުން މިތާ ޓެރަފްލެކްސް ނެތުމާއެއްކޮށް ފެން ހުރުމުން ބައެއް ފަހަރަށް ކުޅުންތެރިންނަށް އަނިޔާވެފަ ހުރި ގައުމީ މުބާރާތުގެ ފައިނަލް މެޗްތަކުގަ ވެސް. ޖަމާގެ ސަރވިސް. ޖަމާގެ ސަރވިސް ވަރަށް މޮޅު. ރިސީވް. ރަނޭޝް ފުރަގަހަށް މި ސެޓް ކޮށްލި. ޕްރަދީޕް ފުރަގަހަށް ހިއްލާލި ބޯޅަ ޖަހައިގެން ނިޒާރަށް ޑިފެންސް ކުރެވޭ ގޮތް ނުވުމުގެ ސަބަބުން މިހާރު އަނެއްކާވެސް މިއޮތީ މެޗްގެ ސްކޯ އެއްވަރުވެފަ 22-22. ޕްރަދީޕް ގިނަ ފަހަރު މިހާރު ބޮޑު ފަޅިއެއް ޖަހާތީ މި ނިޒާރުވެސް މިއޮތީ އެ ފަޅިއަށް އަރާ. އެހެންނަމަވެސް އަނެއް ފަޅި ދެމެ ޕްރަދީޕް ޖެހި. 22-22. ރިސީވް ރަނގަޅު އާދިލްގެ. މިފަހަރު ރާހު ބްލޮކްގެ މަތިން ބޭރަށް. ބޯޅަ ދިޔައީ ފްލޯޓް ވެގެން ސްޕިން ވެގެން އެތެރެއަކަށް ނޫން، އަތަށް ރަނގަޅަކަށް ނޭރި. އާދެ، އެއާޕޯޓުން ކުޅުންތެރިޔަކު ބަދަލުކުރުމުގެ ނިޝާންތައް އަޅުގަނޑުމެންނަށް ފެންނަމުން އެބަދޭ. އަޔަމަން އަތުގަ ކޮންމެސް ކުޅުންތެރިއެއްގެ ބޯޑު އެބައޮތް. 23-22. މިހާރު އަނެއްކާވެސް މިއޮތީ ފުނަދޫ. ޑިފެންސް އެއްކޮށް އަނެއްކާވެސް ފޮނުވާލި ބޯޅަ. ރަނޭޝް އެ ބޯޅަ ޖެހި މިކޮޅަށް. އެ ބޯޅަ ޖަހަން ނުވާނެ ހަގީގަތުގަ. އެ ބޯޅަ ސެޓް ކޮށްލެވޭތޯ ބައިކޮޅަށް. އެހެންނަމަވެސް އެޓޭކް އަނެއްކާވެސް ލިބިއްޖެ ފުނަދޫއަށް. ފޮނިކާ މިފަހަރު މި ސްކޯ ހޯދީ ރާހުގެ އަތަށް ޖެހި ބްލޮކް. އާދެ، 26-22. މި ސެޓް ފުނަދޫ ހޯދަން ފުރަތަމަ ފުރުސަތު. ޕްރަދީޕްގެ ސަރވިސް. ފުރަތަމަ ސެޓް ގެންގޮސް އެއާޕޯޓް. އެހެންނަމަވެސް ފުނަދޫން ވަރަށް ހިތްވަރުކޮށް ދެވަނަ ސެޓް ހޯދުމުގެ ފުރުސަތު މި ހޯދީ ފުރަތަމަ. ރާހުގެ ސަރވިސް ރަނގަޅު. އާދިލްގެ ރިސީވް ވެސް ނެޓް މަތީ. މިހާރު މިއޮތީ ރިފާ ނެޓަށް. ފުނަދޫ. އައްސަލާމު ޢަލައިކުމް. ގައުމީ 37 ވަނަ ވޮލީބޯޅަ މުބާރާތަށް މަރުޙަބާ. މި މެޗުގެ މިހާރު ދެ ސެޓް ވަނީ ގޮއްސަ. އަދި ބާކީ އޮތްބައި ގެނެސްދިނުމަށްޓަކާ ދުރާ ގާތުން ޓީވީ ބަލާ ފަރާތްތަކަށް މި ބައްދަލުކޮށްލަނީ އަޅުގަނޑު މުޙައްމަދު މުނީޒް. އަދި އަޅުގަނޑާއެއްކޮށް އަޅުގަނޑުގެ ވަރަށް ގާތް އެކުވެރިއެއް، ވަރަށް ގިނަ ދުވަހު އަޅުގަނޑުގެ ޓީމްގެ ކެޕްޓަންކަން ކޮށްފައިވާ، އަދި ގައުމީ ޓީމަށް ވެސް އެތައް ފަހަރު ކުޅެފައިވާ، އަދި ރާއްޖޭގެ ގައުމީ ހިދްމަތުގެ އިނާމު ވެސް ވޮލީއަށް ލިބިފައިވާ ދެމީހުން ތެރެއިން އެކަކު ކަމުގައިވާ އަލްފާޟިލް ފަތުޙުﷲ ވަޙީދާ. ފައްލޯ، މި ދެ ސެޓް ދެކޮޅަށޭ މިދިޔައީ. ދެންމެ ފުނަދޫން އެ ހޯދި ސެޓަކީ އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑަށް ފާހަގަވެގެން ދިޔަ ސެޓެއް. އޭގެ ސަބަބަކީ ސެޓް ފެށުނީއްސުރެ ވެސް، ދެވަނަ ސެޓް ފެށުނީއްސުރެ ވެސް އެއާޕޯޓުން ލީޑް ކުރަމުން ދިޔައީ. އަދި އޭގެ އިތުރުން ލީޑް ވަރަށް ވަރަށް ބޮޑަށް ފުޅާކޮށްފަ އޮއްވާ. 6 ޕޮއިންޓް ލީޑް 16-18، 12-18 ވެފަ އޮއްވާ ފަހަތުން އަރާ. ފަހަތުން އަރާ ފުނަދޫ ވަރަށް ހިތްވަރުކޮށް މި ސެޓް މި ހޯދީ. 21-21 އެއްވަރުކޮށްފަ ދިޔަ ގޮތަށް 26-22. 25-23، 25-22. 25-22. އެއާޕޯޓުން ނެގި ދެ ޓައިމް އައުޓްގަސް މާބޮޑު ބޭނުމެއް ނުކުރެވުނު. އޭގެ ފަހުން ލިބުނީ އެންމެ ޕޮއިންޓެއް އެއާޕޯޓަށް. މިތަނުން އެއާޕޯޓް ވަރަށް ވިސްނަން ޖެހޭހެން އަޅުގަނޑަށް ހީވަނީ. އެ މި ސެޓު މި ފުނަދޫއަށް ލިބިއްޖާ ފުނަދޫއަށް އިތުރު ހިތްވަރު ލިބޭނެ. އެހެންވީމަ އަނެއްކޮޅުން ފުނަދޫއަށް ވަރަށް މުހިންމު މި ސެޓު ހޯދަން. ފައްލޯ އިނގޭތޯ މިރޭ މޮޅުވާ ޓީމަކީ ހަމައެކަނި ގައުމީ ޗެމްޕިއަނުން އިނގޭތޯ ރާއްޖޭގެ އެންމެ މޮޅު ޓީމް އެކަންޏެއް ނޫނޭ. މިއަހަރު މޮޅުވާ ޓީމަށް މިހާތަނަށް އެއްވެސް ކްލަބަކަށް ނުލިބޭ ޝަރަފް ލިބޭނެ. އާދެ، އެއީ މިއަންނަ އަހަރުގަ މިބައްރުގެ ވޮލީބޯލް ފެޑަރޭޝަން އާދެ، އޭވީސީ، އޭޝިއަން ވޮލީބޯލް ކޮންފެޑަރޭޝަނުން ބާއްވާ އޭޝިއަން ކްލަބް ޗެމްޕިއަންޝިޕްގަ ބައިވެރިވުމުގެ ފުރުސަތު މިރޭގެ މެޗުން މޮޅުވާ ޓީމަކަށް އޮންނާނެތީ. އެހެންކަމުން ކުރިއަށް އޮތް ސެޓްތަކެއް ވަރަށް މުހިންމު ސެޓްތަކެއް. އާދެ، ވޮލީބޯލް މެޗެއް ނިމޭނީ ކޮޅަކަށް ކޮންމެސް އެއްކޮޅަށް ތިން ސެޓް ހޯދައިގެން. އާދެ، މިހާރު މިއޮތީ 37 ވަނަ ގައުމީ ވޮލީބޯޅަ މުބާރާތުގެ ދެވަނަ ސެޓުގެ ކުޅުން ވެސް ނިމިފަ. ފުރަތަމަ ސެޓް މި ހޯދީ އެއާޕޯޓް 25-22ން. ދެވަނަ ސެޓް ހަމަ އެ ސްކޯއިން މިއޮތީ ހޯދާ ފުނަދޫ. އާދެ، ފުނަދޫ މި ސެޓް ހޯދިއިރު ފުނަދޫ ވަރަށް ހިތްވަރުކޮށްގެން މި ސެޓް ހޯދިކަން އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވޭ. އެއީ އެއާޕޯޓުން ލީޑް ކުރަމުން ދަނިކޮށް ފަހަތުން އަރާ މި ސެޓް ކާމިޔާބުކޮށްފަ މިއޮތީ. އަދި މިހާރު އަނެއްކާ ތިންވަނަ ސެޓްގެ ކުޅުން ފެށުމަށްޓަކާ ދެ ޓީމު ކުޅުންތެރިން ކޯޓަށް އަރާފަ މިވަނީ. ފައްލޯ ނެތޭ އިނގޭތޯ އެއްވެސް ޓީމަކަށް ބަދަލެއް ގެނެސް ހަމަ ކުޅެމުންދާ ރޮޓޭޝަން އެނބުރޭ ތަރުތީބެއް ކުޅުންތެރިން ތިބި ގޮތަށް ހަމަ ފަށަނީ ދެ ޓީމު. ތިންވަނަ ސެޓް ފަށާއިރު ހަމަ ކުރީ ދެ ސެޓްގެ ތަރުތީބުގަ ކުޅުންތެރިން ތިބެގެން މި ފަށަނީ. އަދި މިހާރު މިއޮތީ މެޗްގެ ފޯރި ވަރަށް ގަދަވެފަ. ވަރަށް ގަދަވެފަ. ގަދަވެފަ ވަރަށް ރަނގަޅު ހިސާބަކަށް ގޮސް އެހެންނޫންތޯ މުނީޒް؟ ރަނގަޅު، ވަރަށް އުނދަގުލުން ފަހަތުން އަރާ ފުނަދޫ ދެވަނަ ސެޓް މި ގެންދިޔަ ވަރަށް ހިތްވަރުކޮށްގެން. އެހެންވީމަ މި ސެޓުގެ ފެށުން ވަރަށް މުހިންމުވާނެ. މިހާރު މިއޮތީ ސެޓު ހަމަ ކޮންމެ ޓީމަކަށް ވެސް އެއް ސެޓް ލިބިފަ. ފުނަދޫ ޓީމަކީ ރަތް ޖާޒީގަ ކުޅެމުން ގެންދާ ޓީމް، އެއާޕޯޓް ޓީމަކީ ހުދު ޖާޒީގަ ކުޅެމުން ގެންދާ ޓީމް. ނިޒާރުގެ ބެކްކޯޓް އެޓޭކެއް އެހެންނޫންތޯ މުނީޒް؟ ނިޒާރު ބެކްކޯޓް އެޓޭކް ބްލޮކް މަތިން ބޭރަށް. ފުރަތަމަ ދެ ސެޓަށް ބަލާއިރު ނިޒާރުގެ ކުޅުން އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑަށް ފާހަގަކުރެވެމުން ދިޔަ. އެހެންނަމަވެސް މި ސެޓްގެ ފުރަތަމަ އެޓޭކް މިއޮތީ މިސްވެފަ. ރާހުގެ އެޓޭކެއް ބްލޮކްކޮށް، އާދިލްގެ އެޓޭކް ބްލޮކް ކުރެވޭ ގޮތެއް ނުވެ ބްލޮކްގެ ޖެހިފަ ބޭރަށް މިދިޔައީ. ރާހުގެ އެޓޭކް މިތަނުން އިނގޭތޯ ކޭޑީ ވަރަށް ރަނގަޅަށް ބްލޮކް ކުރަމުން ގެންދާތަން ފެނޭ. ކޭޑީއާ ޕްރަދީޕާ ދެމީހުން އެއްކޮށް ދެމެއަކު ކާއްޓޭ އަތުގަ ޖެހި ބޭރަށް. އާދިލް ސަރވިސް 1-1ން އެއާޕޯޓަށް. ކޮންކާ ރިސީވް އެހާ ރަނގަޅެއް ނޫން. ޕްރަދީޕަށް ތިން ބްލޮކް އަރައި ބްލޮކް މަތިން ޖަހާލެވެ. ޕްރަދީޕްގެ ބޯޅަ މިރޭ އިނގޭތޯ މިދަނީ ހަމަ އެއްގޮތަކަށް ގިނަ ފަހަރަށް އަތު ނުޖެހި. މިދިޔަ ސެޓުގަ އިރުކޮޅަކު އަތު ޖެހުނު. އެހެންނަމަވެސް ފަހުން ހަމަ އަނެއްކާވެސް ޕްރަދީޕް ކުޅުން ރަނގަޅުކޮށް ބްލޮކް މަތިން ހަމަ ޖަހަމުން ގެންދަނީ. ޕްރަދީޕަކީ އިސްކޮޅުން ދިގުވުމުގެ އިތުރުން ފުންމައިން މައްޗަށް އެރުމާ އަދި ބޯޅަވެސް މަތިން ކުޅޭ ކުޅުންތެރިއެއް ވީމަ. ރަނޭޝް ވަރަށް އުނދަގުލުން ނަގަން މަސައްކަތް ކުރި، އަދި ކާއްޓޭސް މަސައްކަތް ކުރި، ވަރަށް ހިތްވަރާއެކު މަސައްކަތް ކުރި، އެހެންނަމަވެސް ބޯޅަ ގެއްލުނީ. ކާއްޓޭގެ މަސައްކަތުން އެ ބޯޅަ ކޯޓް ތެރެއަށް ވެސް ހަމަ މިއޮތީ ގެނެވިފަ. އެހެންނަމަވެސް ދެން ފޮނުވާލަން ލިބުނު ކުޅުންތެރިޔަކީ ރަނޭޝް. ރަނޭޝަށް ރަނގަޅަށް ބޯޅައިގަ އަތްޖައްސާ ނުލެވުނު ސަބަބުން ފޮނުވާނުލެވިފަ މިއޮތީ. ކާއްޓޭގެ ރިސީވް ރަނގަޅެއް ނޫން. ޕްރަދީޕަށް މެދަށް. އާދިލަކީ ވަރަށް ރަނގަޅު ޑިފެންސް ކުރާ ކުޅުންތެރިއެއް. އެހެންނަމަވެސް މިފަހަރު އޭނަ ޕްރަދީޕް ޖެހިލެއް ބާރުކަމަށް އަތުގަ ޖެހި ބުރަން. މުނީޒް، ވޭތުވެދިޔަ ދެ ސެޓަށް ބަލާއިރު ޕްރަދީޕްގެ އެޓޭކް ތަންކޮޅެއް ބާރުވަމުން ދާކަން ފާހަގައެއް ނުކުރެވޭތަ؟ ނޯ، ޕްރަދީޕްގެ އިތުބާރު އޭނައަށް ރަނގަޅަށް ލިބެމުން ދާކަމަށް ފެންނަނީ. ދެންމެއަކު އަތް ފުޅާވި އެ ދޭތެރެއިން ރާހު ޖަހާލި، ޕްރަދީޕްގެ އަތް ތަންކޮޅެއް ދުރި، އެ ދޭތެރެއިން ބޯޅަ ދުއްވާލި 3-3. ފުރަތަމަ ދެ ސެޓަށް ބަލާއިރު އަޅުގަނޑުމެން އެއާޕޯޓް ރޭވުމާ ބެހޭ ގޮތުން ދަންނަވާނީ، ހަގީގީ ރޭވުމެއް އަޅުގަނޑުމެންނަކަށް ނޭނގޭނެ. އެހެންނަމަވެސް ފެންނަ ތާގަ އެއާޕޯޓްގެ ގިނަ އެޓޭކްތައް ހަމަ ފުރަގަހުން، ސެޓާގެ ފުރަގަހުން، ސެޓަރުގެ ފަހަތުން ކުރަމުން ދާތަން ފާހަގަކުރެވޭ. ވަރަށް ދިގު ރެލީއެއް ފައްލޯ. ހިޖާޔަށް ރަނގަޅަކަށް ސެޓެއް ނުވެ، އަނެއްކާ އެޓޭކް މި ލިބުނީ އެއާޕޯޓަށް. ރާހު ބޭރުން ނަގާން މިފަހަރު ކާއްޓޭ ރަނގަޅު. އާސި ކޮނިކާ ނުބައި ކޮޅަށް އާސި ދިނީ. ޕްރަދީޕަށް ދޭން ކަމަށް، އެހެންނަމަވެސް ކޮނިކާ އެ ބޯޅަ ދިނުން ރަނގަޅުވާނެ ކަމަށް ފެނޭ. އަނެއްކާވެސް ނިޒާރު ނުޖާ ވައްޓާލި ބޯޅަ. މިރޭ އިނގޭތޯ ފައްލޯ އެއާޕޯޓް ޓީމުން ވަރަށް މޮޅަށް ކުޅަމުން މިގެންދަނީ ޖަހާ ކަމަށް ހަދާ ވައްޓާލުމާ. އެއީ ހަގީގަތުގަ ސޮޓް ޖަހާ ކުޅުންތެރިޔަކަށް އެންމެ އިދިކޮޅު ކުޅުންތެރިން އުނދަގޫވާނެ ގޮތް ބާރަށް ޖަހާ ޖަހާ ދޭތެރެއަކުން ވައްޓާލީމަ ވަރަށް ސިއްސައިގެން ދާނެ ޑިފެންސް ކުޅުންތެރިން. އެ ބޯޅަ އިންނަނީ ނުނެގިފަ. ގިނަ ފަހަރަށް 4-3ކުން. ފުނަދޫ ޓީމުގެ ސާޖިދްގެ ޑިފެންސް ވަރަށް ބޮޑަށް އަޅުގަނޑަށް ފާހަގަކުރޭ. ދެ ބޯޅައެއްވަރު ޑައިވް ކޮށްގެން ވަރަށް ރަނގަޅަށް ކޯޓް ތެރެއަށް ހޯދާދީފަ މިއޮތީ. ކޮނިކާގެ ވަރަށް ރަނގަޅު އެޓޭކެއް މިއޮތީ. ކޮނިކާ އެޓޭކް ކުރި ބޯޅަ ބްލޮކްގަ ޖެހިލާ ކަހަލަ ގޮތަކަށް ރާހު ޑިފެންސް ކުރަން މަސައްކަތް ކުރި. އެހެންނަމަވެސް ރަނގަޅަށް ޑިފެންސް ކުރެވިގެން ނުވި. ފުނަދޫގެ އިންޑިއާ ކުޅުންތެރިޔާ ޕްރަދީޕް، ޕްރަދީޕްގެ ސަර්ވް. މިހާރު ސްކޯއަކީ 4-4 އެއްވަރު. ނިޒާރުގެ ރަނގަޅު އެޓޭކެއް. ރަނގަޅު. ނިޒާރު ސެންޑި ދޫކޮށްލާ ރަނޭޝް އަތަށް ޖެހި. 5-4 އެއާޕޯޓް. އިސްމާއިލް ރިފާ. މީ ތިންވަނަ ސެޓް. ޕްރަދީޕްގެ ރިސީވް އެހާ ރަނގަޅެއް ނޫން. ޕްރަދީޕަށް ބެކްކޯޓަށް ހިއްލި. އެއާޕޯޓުގެ އެޓޭކް. އަނެއްކާވެސް ނިޒާރު، އަނެއްކާވެސް ނިޒާރު ވައްޓާލި. ތިރިވެއްޖެ މިފަހަރު ޕްރަދީޕަށް، ޕްރަދީޕް އެއްލަން ޖެހުނީ. އެހެންކަމުން އެޓޭކް އެއާޕޯޓަށް. ވަރަށް ތިރީގެން ބޯޅަ ރާވަ ޖަހާލި. އަނެއްކާވެސް ނެޓް މަތިން ކޮނިކާ. މިފަހަރު ނިޒާރު ބްލޮކް ތެރެއިން ޖަހާލާ ބޭރަށް. ކޮށްލަ ނިޒާރު ވަރަށް މޮޅަށް ބޭރަށް. މި ސެޓްގަ ފެށުނީއްސުރެން ވެސް ހަމަ ގިނަ ޕޮއިންޓްތަކެއް ވަރަށް ދިގުކޮށް ރަލީ ކުޅެމުން މިގެންދަނީ. އަޅުގަނޑަށް ބޮޑަށް ފާހަގަކުރެވެނީ ހަމަ ދެ ޓީމްގެ ކުޅުންތެރިންގެ ކުޅުން ހަމަ ދެ ޓީމުން ވެސް ހަމަ ރީޑް ކުރަމުން ފާހަގަކުރަމުން ގެންދާކަން. ގިނައިން މެދުތެރެއަށް ވޭތުވެދިޔަ ދެ ސެޓުގަ ވެއްޓި ބޯޅަތައް މިފަހަރު ވެއްޓޭ ގޮތެއް ނުވެ ހަމަ ކުޅުންތެރިން ވަދެ ބޯޅަތައް ނަގަމުން މިގެންދަނީ. އެހެން އެއީ ދެވަނަ ސެޓު ފުނަދޫއަށް ލިބުނު ސަބަބަކީ ހަގީގަތުގަ. ކޮނިކާގެ ވަރަށް ރަނގަޅު އެޓޭކެއް، އެހެން ނަމަވެސް އެއާޕޯޓް މިއޮތީ ޑިފެންސް ކޮށްފަ. އަނެއްކާވެސް ކޮނިކާ ވައްޓާލި ބޯޅަ އާދިލް ބްލޮކް ވައްޓާލި. މިހާރު އަނެއްކާވެސް އެއާޕޯޓުން ލީޑް ކުރަމުން މިގެންދަނީ އެއާޕޯޓް 7، ފުނަދޫ 4. އެހެން ނަމަވެސް ދެ ޓީމްގެ ކުޅުމަށް ބަލާއިރު ހަމަ ދެ ޓީމު ކުޅުން ވެސް ދާދި އެއްވަރެއް ދެންނެވޭނެ. އެހެން ނޫންތޯ؟ ދާދި އެއްވަރު. އިސްމާ ރިފާގެ ސަރވް. ރަނޭޝް ވަރަށް މޮޅު ސެޓިން އިނގޭތޯ، ވަރަށް ރީތިކޮށް ބީކުއިކެއް ވަރަށް ދުރުން ހިއްލާލި އަވަސް ބޯޅައެއް. އާދެ، ދެންމެ ސެޓަރާ އެޓޭކަރާ ހަމަ ވަރަށް ބޮޑަށް ޕަރފެކްޓް ކޮމްބިނޭޝަން. ވަރަށް ރީތިކޮށް ގުޅިލާ. 5-7. މުހައްމަދު އަލީ ކޮނިކާގެ ސަރވް. ސަރވިސް ކޮނިކާ ނަގާފި. އަނެއްކާވެސް އެޓޭކިން ޗާންސް މިއޮތީ އެއާޕޯޓަށް. ނިޒާރު ޖެހި ބޯޅަ ބްލޮކް ޖެހިފަ އެތެރެއަށް. ސެންޑީ އަދި ރަނޭޝް. 6-7. އަނެއްކާވެސް ކައިރިކުރީ ފުނަދޫ ފަހަތުން އަރާ. ކޮނިކާ ސަރވިސް ރަނގަޅު، އަދި ރިސީވް ރަނގަޅު. އަދި ޖެހި ބޯޅަ ސެންޑީ ނަގާފި. އަނެއްކާވެސް ވަރަށް އުނދަގުލުން ނަގައިގެން ޖަހާފި. އަނެއްކާވެސް ފަހަތު ޓޭޕަށް ރައު، ރައު ޖެހި ބޯޅަ އަނެއްކާވެސް ކާޓް. މިފަހަރު ކޮނިކާ ވަރަށް ރީތިކޮށް ނަގާފި. ހިޖާ ބޭރަށް ހިއްލި ނިޒާރަށް. އަނެއްކާވެސް ވަރަށް ދިގު ރަލީ، މިކަހަލަ ދިގު ރަލީތަކުގަ ހަމަ ނިޒާރުގެ ތަޖުރިބާ ވަރަށް ބޮޑަށް ބޭނުން ކުރެވެމުން ރަނގަޅު ނިންމާ ބޯޅަ ނިންމަނީ މުޅިން ވެސް ނިޒާރު. ހަމަ ގިނަ ދިގުލަމުންދާ ރަލީތަކުގަ ނިޒާރު ހަމަ އެޓޭކް ހަމަ ޓަޗް އައުޓް ނޫނީ ވައްޓާލައިގެން ކާމިޔާބު ހޯދަމުންދަނީ. މިއޮތީ މި ސެޓްގެ ފުރަތަމަ ޓެކްނިކަލް ޓައިމް އައުޓް. މިހާރު އެއާޕޯޓް ލީޑް ކުރަމުންދަނީ އެއާޕޯޓް 8، ފުނަދޫ 6. ފުނަދޫ ކުޅެމުން ގެންދަނީ ރަތް ޖާޒީގަ ހުދު ސޯޓް. އަދި އެއާޕޯޓް ކުޅެމުން ގެންދަނީ ހުދު ޖާޒީ ހުދު ސޯޓް. މުނިޒް، މި ސެޓްގެ ފުރަތަމަ ޓެކްނިކަލް ޓައިމް އައުޓާ ހަމަޔަށް އައިއިރު، ދެ ޓީމުގެ ކުޅުމާ ދޭތެރޭ ކީކޭތޯ؟ އަޅުގަނޑު ބުނާނީ ދާދި އެއްވަރެއް ކުޅެމުން. އެކަމަކު ވާގޮތަކީ މި ފުނަދޫގެ ތަންކޮޅެއް ތަޖުރިބާ މަދުވީމަ، އެ ތަންކޮޅު މިފަދަ މިވަރު ގޭމެއްގަ ތަންކޮޅެއް ޖައްސާ ނުލެވެނީ. އެކަމަކު ފުނަދޫ މިހާރު އެއްކަލަ ވައްޓާލަ ބޯޅަތައް ނަގަމުން އެބަ ގެންދޭ. އެހެންވީމަ ފުނަދޫގެ ޑިފެންސް ރަނގަޅު ކުރެވިއްޖެއްޔާ އަދިވެސް އެމީހުންނަށް އުއްމީދު އެބައޮތޭ. އާދެ، ހިޖާޒްގެ ސަރވިސް ޖާޒީ ނަމްބަރު 17 އެއާޕޯޓުން. ރަނޭޝް. ރަނޭޝް ހިއްލަމުޅަކަށް ވަރަށް މޮޅަށް ވައްޓާލި. ރަނޭޝް ވަރަށް މޮޅަށް ވައްޓާލި ބޯޅައެއް. އެ ބޯޅަ ހަމަ ސެޓް ކުރަން ކަމަށް ހަދާފަ ރަނޭޝް ވައްޓާލި ބޯޅައެއް. ވަރަށް ރަނގަޅު ޑިސިޝަނެއް. އަދި މިހާރު ސިންޑީ، ހުސެން ސައީދު ސިންޑީގެ ސަރވް. 7-8. އާދެ، އަޅުގަނޑުމެންނަށް އެއާޕޯޓް ޓީމުން ފާހަގަކުރެވޭ އިނގޭތޯ، އާޑިލްއަކީ ކުއިކް އެޓޭކަރެއް، ސެންޓަ ބްލޮކަރެއް. އެހެން ނަމަވެސް އާޑިލް ޕޮޒިޝަން ހަތަރެއްގަ ހުރުމާ އެއްކޮށް. ތްރީގަ. އެހެން ނަމަވެސް ބޭރަށް ނުކުމެ ހުރެފަ، ބޭރުން ސެންޑީ އާންމުކޮށް ޖަމްޕް ސަރވިސް ކުރާ ކުޅުންތެރި. އެހެންނަމަވެސް ފައިނަލް މެޗުގަ މި ޒޯން ލީގްވެސް މީނަ ޖަމްޕް ސަރވިސް ދޫކޮށްލާ ފްލޯޓް ސަރވިސް ކުރަން ފެށި. އަދި ދެންމެ ސަރވިސް ގެއްލުނީ. ނިޒާރު ސަރވިސް އާސިއަކަށް އެހާ ރަނގަޅަކަށް ރިސީވެއް ނުކުރެވުނު. އެހެންނަމަވެސް ރަނޭޝް ކުޅެލީ ރާއޯ ކައިރީގަ ވަރަށް ރީތިކޮށް ނެޓްމަތިން. ރާއޯ ވައްޓާލަން މަސައްކަތް ކުރި ބޯޅަ ރަނޭޝް ބްލޮކް ކޮށްލީ ވަރަށް ރީތިކޮށް އެކޮޅަށް ވައްޓާލީ. 9-9 އެއްވަރު. ރަނޭޝް ސަރވިސް ވަރަށް ރަނގަޅު. އާދިލް ފައިބާ ކޮޅުން އަނެއްކާވެސް އެއާޕޯޓުގެ އެތަނުން އިނގޭތޯ ވަރަށް ކާމިޔާބުވަމުން ދަނީ ސެޓަރުގެ ފުރަގަހުން ފައިބާ ކޮޅުން އެ ޖަހާ ބޯޅަތައް. ހަމަ ހުރިހާ ކުޅުންތެރިން ވެސް އެތަނުން ކާމިޔާބު. ނިޒާރު ވެސް، ރާވު ވެސް އަދި ކޮއްކޮ ވެސް. ކޮއްކޮގެ ސަރވިސް 10-9އަކުން. އަނެއްކާވެސް ބްލޮކް މަތިން ޕްރަދީޕް ޖެހި ބޯޅަ އާދިލްގެ އަތުގަ ޖެހި ބޭރަށް. ސްކޯ މިއޮތީ އެއްވަރު އިނގޭތޯ މުނީރު. 10-10. ސާޖިދްގެ ސަރވިސް. ސާޖިދް ވަރަށް ރަނގަޅު ފްލޯޓެއް، ނިޒާރު ފޮޅުވާ ރިސީވް. އަނެއްކާވެސް ޗާލީސް ޑިފެންސް. ވަރަށް މޮޅަށް ނެގި ބޯޅައެއް. އެއް ބްލޮކް. އޭގެ ނައްޓަން ޖެހޭނެ. ރަނގަޅު ވަރަށް ރީތިކޮށް ކުޑަފަޅިއަށް އަނބުރާލި. މިހާރު ކުޅެވެމުން މިދަނީ 37 ވަނަ ގައުމީ ވޮލީބޯޅަ މުބާރާތް ފައިނަލް މެޗުގެ ތިންވަނަ ސެޓް. މި ސެޓުގެ ފުރަތަމަ ފަހަރަށް ލީޑް ހޯދި ފުނަދޫ 11-10އަކުން. ވަރަށް ރީތިކޮށް އެތަނުން ބްލޮކް ކޮށްލި ކޮނިކާ. ނުވެއްޓޭ ކަމަށް ވަނީ ބޯޅަ އަދިވެސް ކުޅެމުން ގެންދަނީ. އަޅުގަނޑުވެސް މި ބޯޅަ ދެންމެ ފުނަދޫން ވައްޓާލި ބޯޅަ އެއާޕޯޓުން ވަރަށް ރީއްޗަށް އެ ބޯޅަ ވެއްޓެމުން ދަނިކޮށް، އެ ބޯޅައަށް ފްލޯއާ ދޭތެރެއިން އެއްލާފަ އެ ބޯޅަ ނެގީ. ފުނަދޫން ވެސް ނިންމަން ތިބީ އެ ބޯޅަ ހަމަ މުޅިން ޑެޑްވީ ކަމަށް، ހަމަ މުޅިން ނިމުނީ ކަމަށް. އެހެންނަމަވެސް ރެފްރީ ވިސްލް ނުކުރާތީ، ރެފްރީ ކަށިގަނޑު ނުފުމޭތީ އެއާޕޯޓުން ކުޅެމުން ގެންދިޔަ. އެހެން އަނެއްކާ ފުނަދޫން ވެސް އެ އަނެއްކާ ސަމާލުވެގެން އެ ޕޮއިންޓް މިއޮތީ އަނބުރާ ހޯދާ. މިހާރު މިއޮތީ ފުރަތަމަ ފަހަރަށް މި ސެޓްގަ އެއާޕޯޓުން ޓައިމް އައުޓް ނަގާ. ރަނގަޅު. އެއާޕޯޓުން މިތަނުން ޓައިމް އައުޓް ވަރަށް މުހިއްމު. ފަހަތުން އައިސް އަރާ ލީޑު ހޯދީ ފުނަދޫ. އެހެންވީމަ ތަރީގެ ޓައިމް އައުޓް ރަނގަޅު. 30 ސިކުންތުގެ ދެ ޓައިމް އައުޓް ލިބޭނެ. ޓެކްނިކަލް ދެ ޓައިމް އައުޓްގެ އިތުރަށް. ޓެކްނިކަލް ދެ ޓައިމް އައުޓަކީ އިރްޝާދް ލިބުމާ އެކީގަ ޓައިމް އައުޓްގެ ވަގުތު ހަމަވެގެން ދެ ޓީމު ކުޅުންތެރިން ކޯޓަށް މިއެރީ. މި ފައިނަލް މެޗްގެ ތިންވަނަ ސެޓް މިހާރު ފުނަދޫ އެއް ސެޓް، އެއާޕޯޓް އެއް ސެޓް ވަނީ ކާމިޔާބުކޮށްފަ. ތިންވަނަ ސެޓްގެ 12-10 ފުނަދޫން ސަރވް. ސާޖިދް. ފުނަދޫން ވަރަށް މަސައްކަތްކޮށްގެން މިއޮތީ ބޯޅަ ފޮނުވާލާފަ. އެއާޕޯޓުން އެޓޭކް، އެއާޕޯޓުން ކުރި އެޓޭކް މިއޮތީ ފުނަދޫގެ ކުޅުންތެރިޔަކު ނެޓުގަ ޖެހުމުގެ ސަބަބުން. ފުނަދޫ އިނގޭތޯ ވަރަށް ހިތްވަރާއެކު މަސައްކަތް ކުރަމުން ގެންދާތަން ފެނޭ މިތަނުން. އާދެ، ލީޑް މިހާ 10އަކަށް އަރަންދެން އެއާޕޯޓް އޮތްނަމަވެސް ފަހަތުން އަރާ އެއްވަރުކޮށް މިހާރު ފުރަތަމަ ދެ ސެޓް ނިމިގެން ދިޔައިރުވެސް އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވެމުން ދިޔަ އެއާޕޯޓުން އެޓޭކް ކުރުމުގެ ބަދަލުގަ ވައްޓަމުން ދިޔަ ބޯޅަތައް ފުނަދޫ ކޯޓަށް ފެނުޖެހެމުން ދިޔަތަން. އެހެންނަމަވެސް އެއާ ހިލާފަށް މިހާރު އެއާޕޯޓުން ކުރާ އެޓޭކްތައް ވެސް، އެއާޕޯޓުން ވައްޓާ ބޯޅަތައް ވެސް ނަގަމުންދާކަން ވަރަށް ބޮޑަށް ފާހަގަކުރެވޭ. އެހެންނޫންތޯ މުނީޒް؟ ރަނގަޅު ކާއްޓޭ އާސި ވަރަށް މޮޅަށް ޑިފެންސަށް ފަހަތުން ކުޅަމުންދޭ. ކޮނިކާ ވެސް ވަރަށް ރަނގަޅަށް ކުޅޭ. މުޅިން ހުސްކޮށް މިއޮތީ. ވަރަށް ރީތިކޮށް ބެކް ބޯމައްޗަށް އާދެ ސެޓަރުގެ ފަހަތުން. އާދެ، އެއާޕޯޓުން ބޮޑަށް ސަމާލުކަން މި ދެނީ ވެސް ޕްރަދީޕް ކުރީގަ ހުންނައިރު. ޕްރަދީޕް އެހެން ވާނީ ވެސް ފުރަތަމަ ދެ ސެޓްގަ ޕްރަދީޕް ކުރީގަ ހުރި ނަމަ، ހަމަ ހުރިހާ އެޓޭކެއް ހަމަ ޕްރަދީޕް ކުރަމުން ގެންދިޔަ. އެހެންވީމަ ކަންނޭނގެ ޕްރަދީޕަށް އެއާޕޯޓު ކުޅުންތެރިން ސަމާލުވެގެން ތިބީ. އެހެންނަމަވެސް ކޭޑީ ފުރަގަހުން އަރާ އެޓޭކް. އެއާޕޯޓުން. އަނެއްކާވެސް ދައްކަނީ މި ފުނަދޫ ނެޓުގަ ޖެހުނީ ކަމަށް. އެއާޕޯޓުން ދެންމެ ކުރި އެޓޭކް ހަމަ ސީދާ ބޭރަށް ދިޔަ. އެހެންނަމަވެސް ފުނަދޫ ކުޅުންތެރިން ނެޓުގަ ޖެހުމުގެ ސަބަބުން އެހެން ނޫންތޯ މުނީޒް؟ އަނެއްކާވެސް ހިލޭ ޕޮއިންޓް ދެވިފަ މިއޮތީ އިދިކޮޅު ޓީމަށް. 12-13. އަދިވެސް މި ސެޓް ލީޑް ކުރަމުން މިގެންދަނީ ފުނަދޫ. އެއާޕޯޓް 12، ފުނަދޫ 13. ރާއޯ 12 ޖަމްޕް ސަރވިހެއް ކުރާނެ ކަމަށް ބަލަނީ. އެއާޕޯޓްގެ އިންޑިއާ ކުޅުންތެރިޔާ ޖާޒީ ނަމްބަރު 15 ރާއޯ. މިފަހަރު ވަރަށް އުނދަގުލުން ނެގި ބޯޅައެއް ޕްރަދީޕަށް ހަވާލެއް ނުކުރާނެ. އެ ބޯޅަ ޕްރަދީޕަށް އެއްލާނަމަވެސް ޖެހޭނެ އިދިކޮޅު ޓީމަށް ހަވާލު ކުރަން. ކޮންމެއަކަސް އެއީ އުނދަގުލުން ނަގާ ބޯޅައެއް ގެއްލުމަކީ ޓީމަށް ވަރަށް އެއްލޭ ކަމެއް. މިހާރު މިއޮތީ ސެޓްގެ ސްކޯ 13-13 އެއްވަރު. 13-13 އެއްވަރު. މިތަނުން މި ރިސީވް ވަރަށް މުހިންމުވާނެ ފުނަދޫ ދެން ރަނގަޅު އެޓޭކެއް އުފެއްދުމަށް. ކޯޓް ފަހެން އިރުކޮޅެއް މަޑުކޮށްލަނީ. ޓެރަފްލެކްސް އާންމުކޮށް ބައިނަލްއަގްވާމީ މުބާރާތްތައް ރާއްޖޭން ބޭރުގައި ވެސް ކުޅެމުން ގެންދަނީ ޓެރަފްލެކްސް ކާ އެއްޗެއް އަޅައިގެން. އޭގަ ދާ ހިކޭނެ ވަރަށް ފަސޭހަ. އެހެންނަމަވެސް މިތާ ފިލާ ކޯޓެއްވީމަ ދާ ހުރުމުން ކުޅުންތެރިން ކައްސާލާ އަނިޔާވެދާނެތީ ކޯޓް ކަހާލީ. ރާހުގެ ސަރވިސް އެހާ ރަނގަޅެއް ނޫން މިފަހަރު. ސެންޑޭ މާބޮޑަށް ނައްޓާލި ކުޑަފަޅިއަށް. ބްލޮކުން ބޭރަށް. އަދި ފުނަދޫން ވެސް މި ސެޓްގެ ފުރަތަމަ ޓައިމް އައުޓް މި ނެގީ. މިހާރު އެއާޕޯޓުން ވަނީ މި ސެޓްގެ ފުރަތަމަ ޓައިމް އައުޓް. މިހާރު ކޮންމެ ޓީމަކަށް ވެސް މިއޮތީ އެއް ޓައިމް އައުޓް ނެގިފަ، އެއް ޓައިމް އައުޓް ބާކީ. ރަނގަޅު. އަދި އިންނާނެ މި ސެޓްގެ ޓެކްނިކަލް ޓައިމް އައުޓް އަދި ލިބޭނެ. 16އަށް. ޓެކްނިކަލް ޓައިމް އައުޓް މީ ރެފްރީ ދެއްވާ ޓައިމް އައުޓެއް. މި ޓައިމް އައުޓް ކޮންމެ ސެޓެއްގަ ވެސް ދެ ޓައިމް އައުޓް ދެއްވާނެ. އެއީ ސެޓްގެ ސްކޯ 8އަކަށް އެރީމަޔާ އަދި ސެޓްގެ ސްކޯ 16އަށް އެރީމަ. ކޮންމެސް އެއް ޓީމެއްގެ ސްކޯ. ކޮންމެސް އެއް ޓީމެއްގެ ސްކޯ 8އަކަށް ނޫނީ 16އަށް އެރީމަ. 8އަކުން އެއް ޓައިމް އައުޓް، 16އަށް އެއް ޓައިމް އައުޓް. މި ޓައިމް އައުޓް ރަނގަޅު ކަމަށް ފެންނަނީ ނަދީމްގެ. އެ ފަހަތުން އަރާ އަނެއްކާވެސް އެއާޕޯޓް ލީޑު ހޯދާފަ ވާތީ 14-13އިން. އެއާޕޯޓުން ސަރވިސް ކުރަނީ ރާހުގެ ސަރވިސް ބްރޭކް ކޮށްލުމަށް ކަންނޭނގެ މި ޓައިމް އައުޓްގެ ބޭނުމަކީ. ރާހު ސަރވިސް ރަނގަޅު، ރިސީވް ވެސް ރަނގަޅު ކާއްޓޭގެ. ޕްރަދީޕް ޖެހި ބޯޅަ އިދިކޮޅު ކޯޓަށް ނިޒާރަށް ދެވުނީ. އާދެ، ކުޅުންތެރިޔާގެ މުޅި ފައި އިދިކޮޅު ކޯޓަށް ގޮއްސިޔާ އިދިކޮޅު ޓީމަށް ޕޮއިންޓް ލިބޭނެ. ބްލޮކަށް އެރުމުގަ އަދި ފޭބުމުގަ ވެސް. ޑަބަލް ބަދަލެއް ގެންނަނީ ފުނަދޫ. ލަސަންތަ ޕެރޭރާ އަރާފަ ޕްރަދީޕް ބޭލީ. އާދެ، ކުރީ ޓޭޕަށް ބޭރު މީހާ ލީ. ކުރިން މި ބަދަލު އެހާ ރަނގަޅު ނުވެފަ އޮތީ އެހެންނޫންތަ؟ އަހުމަދު. އެކަމު މިތަނުން ރަނގަޅު ކުރާނެ ކަމަށް ބަލަމާ. މިތަނުން ލަސަންތަ ޕެރޭރާ އެ ބޯޅައަކަށް މޫވެއް ނުކުރޭ. އަދި ސެންޑީ ވެސް އެ ބޯޅަ ދޫކޮށްލީ ސެޓަރު ފަހަތުން ނެގިއިރު. އަދި ފުނަދޫ ދެންމެ ރަނގަޅު ފުރުސަތެއް ވެސް ލިބުނު ބްލޮކުގަ ޖެހިފަ ކޯޓް ކުޅުމުގެ ތެރެއަށް ބޯޅަ ލިބިފަ އޮތީ. އެހެންނަމަވެސް ސެޓާ އެ ބޯޅަ ނެގީމަ އެ ބޯޅައިގަ ދެން ޖައްސާނެ ކުޅުންތެރިޔަކު އެވަގުތަކު ހަރަކާތެއް ނުކުރޭ. ހަރަކާތް ނުކުރެވުމުގެ ސަބަބުން މިއޮތީ އެއާޕޯޓުން ލީޑް ހޯދާ 15-14. ލަސަންތަގެ ވަރަށް ބާރު އެޓޭކެއް، ލަސަންތަގެ ވަރަށް ބާރު އެޓޭކެއް. ފުރަތަމަ ސެޓްގަވެސް މި ބަދަލު ގެނައި ފުނަދޫ ޓީމު. އެހެންނަމަވެސް އެ ބަދަލު އެހާ ރަނގަޅަށް މަސައްކަތް ކޮށްފަ ނެތީ. އެހެންނަމަވެސް މި ސެޓްގަ މި ލަސަންތަގެ ބޭނުން އޭރު އެފަހަރު ނުކުރެވުނީ. މިފަހަރު އޮބަ ކުރޭ. އިޖާ ވަރަށް ރީތިކޮށް އަނެއްކާވެސް ފައިބާ ކަނޑު ސެޓަރުގެ ބިއްދޮށުން ބޮޑު ފަޅިއަށް ޖަހާލި ބޯޅަ ސެޓަރަކަށް، ފުނަދޫ ސެޓަރަކަށް ނުނެގުނު. އަދި ތަންކޮޅެއް ލަސްވި، ހިޖާޔަށް ބޯޅަ ހިއްލީމަސް ލަސްވި ބްލޮކަރުން ވެސް. އަދި މިހާރު މިއޮތީ ދެވަނަ ޓެކްނިކަލް ޓައިމް އައުޓް. މި ސެޓްގެ ޓެކްނިކަލް ޓައިމް އައުޓް ވެސް މިއޮތީ ހަމަވެފަ އެހެންނޫން. އެހެން، ދެވަނަ ޓައިމް އައުޓް ކޮންމެ ސެޓެއްގެ 30 ސެކުންޑުގެ ދެ ޓައިމް އައުޓް ރެފްރީ ދެއްވާނެ. މިހާރު ލީޑް ކުރަމުން ތި ފެނިވަޑައިގަންނަނީ އެންމެ ފަހު ޕޮއިންޓްގެ ރީޕްލޭ. ޖަމާ ސެޓިން ހިޖާޔަ ސެޓަރުގެ ފަހަތުން ވަރަށް ރީތިކޮށް ބޮޑު ފަޅިއަށް ޖެހި ބޯޅަ. އާދެ، އަޅުގަނޑުމެންނަށް ހަމަ ކުރީ ސެޓްތަކުގަވެސް ވަރަށް ބޮޑަށް ހަމަ ފާހަގަކުރެވުމުން. އެއާޕޯޓް އެންމެ ކާމިޔާބުކޮށް މިއަދު ޕޮޒިޝަން ޓޫން އެންމެ ރަނގަޅަށް ކާމިޔާބުކޮށްފަ ވަނީ ހުރިހާ ކުޅުންތެރިން. ދެންމެ ތި ފެނިވަޑައިގެންނެވި ޝޮޓްގަވެސް އެ ޖަހާފަ ފަޅިން އެއާޕޯޓްގެ ގިނަ އެޓޭކްތައް ރާވަމުން މި ގެންދަނީ. އެއީ ހަމަ ވަރަށް އެއާޕޯޓަށް ފައިދާހުރި އެޓޭކްތަކެއް ގޮތުގަ ފެންނަމުން ދަނީ. އެހެން ނޫންތަ މުނީ؟ ޓެކްނިކަލް ޓައިމް އައުޓަށްފަހު ދެ ޓީމު ކުޅުންތެރިން އަރާ، އެއާޕޯޓުން ސަރވް، 17 ނަމްބަރ ޖާޒީ ހިޖާޒް، އެއާޕޯޓް 16، ފުނަދޫ 15. އާދިލް ވަރަށް ރީތިކޮށް ފަހަތުން އައިސް އެ ބޯޅަ ރީތިކޮށް ނަގާ ލަސަންތަ ޕެރޭރާ ވަރަށް މޮޅު ބްލޮކެއް. ނިޒާރަކަށް ނުޖެހުނު. އާދެ، އެންމެ ފަހު ބޯޅަ ކުޅެމުން ދިޔައިރު ފުނަދޫން ވެސް ރަނގަޅު އެޓޭކެއް ކުރެވޭ ގޮތެއް ނުވި. ލަސަންތަ ވެސް އެ ބޯޅަ ވައްޓާލި. އަދި ނިޒާރަށް ހިއްލާލި ބޯޅަ ވެސް ތަންކޮޅެއް ނެޓާ ކާރިވެފަ ކަންނޭނގެ އިނީ، ލަސަންތަގެ ބްލޮކެއް. މިހާރު މިއޮތީ ސެޓްގެ ސްކޯ އެއްވަރު 16-16. އާދިލަކަށް ރަނގަޅަކަށް ނުހިއްލުނު. ވައްޓާލި ބޯޅަ ވަރަށް މޮޅަށް ސެޓަރު ނަގާ އަހްމަދު. އަނެއްކާވެސް އެޓޭކް މިއޮތީ އެއާޕޯޓަށް ލިބިފަ. އަނެއްކާވެސް ކުރު ބޯޅައެއް މެދުން ދިނީ ޖަމާ. ޖެހި ޖެހިގެން ދެ ބޯޅަ ދިނީ. އެ ބޯޅަ ރަނގަޅަށް ނުވެ އަތަކަށް ނޭރި އާދިލްގެ. އެހެންނަމަވެސް ކޯޓް ތެރެއަށް. އާދެ، އާދިލް ހަމަ ގިނަ އެޓޭކްތައް މެދުން އަޅުގަނޑުމެންނަށް ފާހަގަ ކުރެވިފަ ހުންނަނީ ކާމިޔާބު އަދި ހަމަ އެޓޭކް ހަމަ އެ އަނބުރާ ފަޅިއަށް ހަމަ ކުރަމުން ދާތަން. އެ އާދިލްގެ ފޭވަރިޓް ފަޅިކަމަށް އަޅުގަނޑުމެންނަށް ފެންނަނީ. މިހާރު އަނެއްކާވެސް ލަސަންތަ. ލަސަންތަ ޖެހި ބޯޅަ ބްލޮކް ޖެހިފަ ދިޔަ. ނިޒާރު ވަރަށް މަސައްކަތް ކުރި ނެގޭތޯ. އެހެންނަމަވެސް އަދީލް އަތުގަ ޖެހިފަ ދިޔައީ. އަނެއްކާވެސް ދެ ބަދަލު ފޮނަދޫ. ލަސަންތާގެ ބަދަލުގަ ރަނޭޝް އަދި އަޙްމަދުގެ ބަދަލުގަ ޕްރަދީޕް. ކުރީ ޓޭޕަށް ބޭރު މިހާރު. ފޮނަދޫ ޓީމުގެ ކެޕްޓަން. މިހާރު ސެޓްގެ ސްކޯ މިއޮތީ އެއްވަރު 17-17. ފޮނަދޫން ރަނޭޝް ޓީމްގެ ސެޓަރ. އާސި ވަރަށް މޮޅު ބޯޅަ ނަގާފި. ނެޓް މައްޗަށް ދިޔަ ބޯޅަ އާދިލް ބޭރަށް. އާސި ވަރަށް ހިތްވަރާއެކު ނެގި، ވަރަށް މޮޅަށް ނެގި ބޯޅަ ޑިފެންސުން. އެ ބޯޅަ ގެއްލިގެން ދިޔަނަމަވެސް އެ ބޯޅަ ކާމިޔާބު މިވީ ފުނަދޫއަށް. އާދިލް މަޑުމަޑުން ފުނަދޫ ކޯޓުގެ ފަހަތަށް ފޮނުވާލި، ވަރަށް މަޑުމަޑުން ފޮނުވާލި ބޯޅައެއް ނޫން މުނީޒް. އެއްކަލަ ހަމަ ކުޑަފަޅިއަށް ނައްޓާލި، ތަންކޮޅެއް ބޮޑަށް ނައްޓާލެވުނީ. ދެންމެ ފުނަދޫ ޓީމްގެ ޑިފެންސް ވަރަށް ބޮޑަށް ފާހަގަކުރެވޭ. އާންމު ގޮތެއްގަވެސް ހަމަ މި ސެޓް އަނެއްކާވެސް ފުނަދޫ ލީޑް ހޯދީ އިނގޭތޯ. މިހާރު ފުނަދޫގެ ލީޑް ރަނޭޝް ސަރވިސް 18-17. ރާއު ޖެހި ބޯޅަ ބްލޮކް ޖެހި ބޭރަށް. އެއާޕޯޓު އަނެއްކާވެސް އެއްވަރުކޮށްފަ އާދިލްގެ ސަރވިސް. 18-18. ވަރަށް ރީތި ފްލޯޓް ސަރވިސް، ވަރަށް ރީތި ކޮނިކާ ރިސީވް ވެސް. ޕްރަދީޕް ޖެހި ބޯޅަ ނަގާފި. ކޮނިކާ ބެކް ކޯޓް، ފަހަތު ކޯޓު އެހާ ރަނގަޅަކަށް ނުޖެހުނު. އިސްމާލް ރިފާޒް ކުޑަފަޅިއަށް ނައްޓާލި، އެހެންނަމަވެސް ބްލޮކް ނުޖެހި ބޭރަށް. ފުނަދޫން އަނެއްކާވެސް ލީޑް މިއޮތީ 19-18. މި ސެޓް މިހާރު ވަރަށް ފޯރި ގަދަވެގެން މިދަނީ ދެ ޓީމު. ވަރަށް ދާދި އެއްވަރަށް ހަމަ ކުޅެމުން ދެ ޓީމު ވެސް ކުޅެމުން މިދަނީ ދާދި އެއްފެންވަރެއްގަ. ޕްރަދީޕް އަތް ހިއްލާލީމަ ނެޓުން މަތިން ވެސް އަރާ ބިންމަތީ ހުރެފަ ކޮށްލަށް. އެހާވެސް އިސްކޮޅުން ދިގު ކުޅުންތެރިއެއް ނޫން. މިހާރު އެޓޭކް ބަދަލުކޮށްލާ އިނގޭތޯ އެއާޕޯޓް މިހާރު މުޅިން ރާއު މެދަށް ޖައްސައިގެން ޖާނީ ބޭރުން ޖެހުމުގެ މިހާރު މެދުން ކުރަމުން ދާތަން ފެންނަނީ. ތަންކޮޅެއް އުސް ބޯޅަތަކެއް މެދުން އަނެއްކާ އެޓޭކް ކުރަމުން މިގެންދަނީ. ފުނަދޫގެ އެންމެ އިސްކޮޅުން ދިގު ކުޅުންތެރިޔާ އަދި މި މުޅި މުބާރާތަށް ބަލާއިރުވެސް އެންމެ އިސްކޮޅުން ދިގު ކުޅުންތެރިޔާ ޕްރަދީޕް، ޖާޒީ ނަމްބަރ 4 ފުނަދޫ. ކޭޑީއާ ދެމީހުން ވަރަށް ރަނގަޅަށް އެތަނުން ބްލޮކް ކުރަމުން ގެންދޭ. ރަނޭޝްގެ ވަރަށް ރަނގަޅު ޑިފެންސެއް ބްލޮކުން ނެއްޓިފަ އޮއްވާ. ބްލޮކް ޖައްސާ ބޭރަށް ރާއު. 19-20. ޖަމާގެ ސަރވިސް. އެއާޕޯޓް. ޖަމާއަކީ އެ ޓީމްގެ ސެޓަރ. ނިޒާރު ވަރަށް ރީތިކޮށް ބެކް ކޯޓުން ފަހަތު ކޯޓުން ޖަހާލި ބޯޅައެއް ރަނޭޝް އަތުގަ ޖެހިފަ ނުނެގުނު. ނިޒާރު މި ސެޓުގަ ފެށުނީއްސުރެން ވަރަށް މޮޅަށް ކުޅެމުން ގެންދާ ކުޅުންތެރިޔާ. އަދި މި މެޗުގަވެސް އިންޖަރީގަ ހުއްޓެއްކަމަކު، ތަންކޮޅެއް ވަރަށް ހިތްވަރާއެކު އޭނަގެ ތަޖުރިބާ ފުރިހަމަ ބޭނުން ކުރަން ކުޅެމުން އެބަ ގެންދޭ. އަދި ބައެއް ހިސާބުތަކުގެ އެޓޭކްތައް ހަމަ ވަރަށް ވަރަށް ބާރުކޮށް ވެސް ފާހަގަކުރެވޭ ނޫންތަ މުނީޒް؟ ހަމަ ބްލޮކް ފަޅާލާ. ޕްރަދީޕް ތިން ބްލޮކް އެރީމަ އަނެއްކާވެސް ބްލޮކް ޖައްސާ ބޭރަށް. 21-20. ޕްރަދީޕް ސަރވިސް. އެއާޕޯޓްގަ ހަމަ ތިން ބްލޮކް ހަމަ ގިނަ ފަހަރު ހަމަ އަރާ. އަރަން ވެސް ޖެހޭނެ އެހާ މަތިން ޖަހާ ކުޅުންތެރިޔަކަށް. ކޭޑީގެ ސަރވިސް. މިފަހަރު ރާއު ބޮޑުފަޅި އަނބުރާލި، އެހެން ސެންޑި މާބޮޑަށް ބޭރަށް ދިޔައީ. އެހެންކަމުން ޕްރަދީޕަށް ޖެހުނީ މާބޮޑަށް ބޭރަށް ދާން ބްލޮކް. ބޮޑުފަޅި އެއްކޮށް ރާއުއަށް ލިބުނީ. ރާއުގެ ސަރވިސް 21-21. އަނެއްކާވެސް ނުވަތަ ފަޅިން، އަނެއްކާވެސް ނުވަތަ ފަޅިން. އެއާޕޯޓްގެ ހަމަ ގިނަ އެޓޭކްތައް މިހާރު ހަމަ ސެޓާގެ ފުރަގަހުން އެޓޭކް ކުރާތަން ބޮޑަށް ފާހަގަކުރެވެނީ. އަނެއްކާ އެ އެޓޭކްތައް ވަރަށް ބޮޑަށް ކާމިޔާބު ވަމުން މި ދަނީވެސް. ފުނަދޫގެ ދެވަނަ ޓައިމްއައުޓް މި ސެޓްގަ މިއޮތީ ނަގާފަ. މިހާރު ނިޒާރު ލައްވާ އެތަނުން ޖައްސާފަ ހިޖާ ހެރީ އެ ސްޕައިކް ބޭރަށްލާ. ގިނަ ކުޅުންތެރިންގެ ހަމަ އެޓޭކްތައް ސެޓާގެ ފުރަގަހުން އެއާޕޯޓް ކުރަމުން ގެންދާތަން ހަމަ ވަރަށް ބޮޑަށް ފާހަގަކުރެވޭ ނޫންތޯ؟ އަދި އެތަނުން ވަރަށް ކާމިޔާބުވެސް ކަމަށް. ފުނަދޫގެ ދެވަނަ ޓައިމްއައުޓް މި ހަމަ ވަރަށް ރަނގަޅު ގަޑިއެއްގަ ނެގި ޓައިމްއައުޓެއް ކަމަށް ފެންނަނީ. މިހާރު ސްކޯ މިއޮތީ އެއާޕޯޓް ލީޑް، އެއާޕޯޓް 22، ފުނަދޫ 21. ނިޒާރު. މި ސެޓްގަ ފުނަދޫގެ ޓައިމްއައުޓް ހަމަވީ އިނގޭތޯ މުނީސް. ދެން އިތުރު ޓައިމްއައުޓެއް ނުލިބޭނެ. 22-21. ރާހުގެ ސަރވިސް. ތަންކޮޅެއް ބޯޅަ ތިރި، އެހެންވެ ސަރވިސް އެހާ ބާރެއް ނޫން. ޕްރަދީޕަށް ނަގާ ވަރަށް އުނދަގުލުން ރާހު. އަނެއްކާވެސް އެޓޭކް ފުނަދޫއަށް. އަނެއްކާވެސް ޕްރަދީޕަށް. މިފަހަރު ޕްރަދީޕް އައިމަން އަތުގަ ޖައްސާ ބޭރަށް. 22 އެއްވަރު. ޕްރަދީޕްގެ ސަރވިސް. އާދެ، އެއާޕޯޓުން މިހާރު ދެ ބަދަލު މި ގެންނަނީ. އެއާޕޯޓުން އިސްމާލް ޝިހާބް، ޖާޒީ ނަމްބަރު 3. އިސްމާލް ޝިހާބަކީ ވިކްޓްރީ ސްޕޯޓްސް ކްލަބްގަ ވަރަށް ކާމިޔާބު ކުޅުންތެރިއެއް ގޮތުގަ ފާހަގަކުރެވޭ ކުޅުންތެރިޔާ. އާދެ، މި މުބާރާތުގައި ފުރަތަމަ ފަހަރަށް އިސްމާލް ޝިހާބް މި ނުކުތީ ކޯޓަށް ކުޅެން. ރަނގަޅު. ފައިނަލް މެޗުގަ ވަރަށް ތަޖުރިބާކާރު ކުޅުންތެރިއެއް. ފައިނަލް މެޗުގަ ހާއްސަކޮށް ވަރަށް ތަޖުރިބާކާރު ކުޅުންތެރިއެކޭ އަޅުގަނޑު ދަންނަވާނީ އިސްމާލް ޝިހާބަކީ. ޕްރަދީޕްގެ ސަރވިސް ފުނަދޫން އިސްމާލް ޝިހާބަށް، އިސްމާލް ޝިހާބް ފޮޅުވާލާ ދިން ރަނގަޅު ރިސީވެއް. ފުނަދޫ މިއޮތީ ބްލޮކަކުން ޕޮއިންޓެއް ހޯދާ. ފުނަދޫ. ހާރޫން މި ބްލޮކް ކޮށްލީ ދިވެހި ތިން ކުޅުންތެރިން ވެގެން. ވަރަށް މުހިންމު ވަރަށް މުހިންމު ޕޮއިންޓެއް. 23-22. ލީޑް އަނެއްކާވެސް ފުނަދޫއަށް. މިހާ ހިސާބުން އެއާޕޯޓްގެ ރާއްޖޭން ބޭރު ކުޅުންތެރިޔަކު ކުރީ ކޯޓުގަ، ފުނަދޫގެ ހުސް ދިވެހިން މިތިބީ ކުރީ ޓޭޕްގަ. އަނެއްކާވެސް އެއާޕޯޓް. އެކަމަކު ކޮނިކާ ބްލޮކެއް އެކަނިމާއެކަނި ކޮށްލި ނިޒާރުގެ ބްލޮކެއް ވަރަށް ރީތިކޮށް ފައި ބުޑަށް. ފައިނަލް މެޗްގެ ތިންވަނަ ސެޓް ނިންމަން ފުރަތަމަ ފުރުސަތު މިއޮތީ ހޯދާފަ. އެއާޕޯޓުން ދެވަނަ ޓައިމްއައުޓް މި ނެގީ. މި ވަރަށް ރަނގަޅު ދަނޑިވަޅެއްގަ އެއާޕޯޓުން ނެގި ޓައިމްއައުޓެއް. މެޗްގެ ފޯރި މިހާރު ގަދަވަމުން މިދަނީ. މެޗްގެ ތިންވަނަ ސެޓް ނިންމަން ފުރަތަމަ ފުރުސަތު މިއޮތީ ފުނަދޫން ހޯދާފަ. ފުނަދޫން ޖެހިޖެހިގެން ބްލޮކް ކޮށްލީ. އެހެން. ދެންމެއަކުވެސް އެކަނިމާއެކަނި ކޮނިކާ އެ ބްލޮކް ކޮށްލީ ރާއްޖޭގެ އެންމެ މޮޅު އެއް ކުޅުންތެރިޔާގެ. މުނީޒް، މިހާރު ފުނަދޫން މިއޮތީ ބަދަލު ކުޅުންތެރިން ގޮތުގަ ބޭރު ކުޅުންތެރިޔާ އަރާ ހަމަވެފަ. އެހެންނަމަވެސް އެއާޕޯޓުން މިހިރީ ފުރަތަމަ ފުރުސަތު ހޯދާ ބޭރު ކުޅުންތެރިޔާ ކުރިއަށްލާ. އެކަމަކު ބޭރު ކުޅުންތެރިޔާގެ އެޓޭކް ފެންނަމުން ނުދާކަން ފާހަގަކުރެވޭ. ކޮބާބާ އޭގެ ހަގީގަތް؟ އެ ހަގީގަތުގަ ނިޒާރު ކުރީގަ ހުރުމާއެކު ނިޒާރު މި ސެޓުގަ ވަރަށް ރަނގަޅަށް ކުޅެމުން ދާތީ އަދި ބޭރު ކުޅުންތެރިޔާ މީނަ ރާހުއަށްވުރެން ކޮންމެ ގޮތެއް ވެސް ދަށްވުމާއެކު އަޅުގަނޑު ހީވަނީ އެހެން ވެގެން އުޅެނީ. އިސްމާލްގެ ވަރަށް ރަނގަޅު ރިސީވެއް. ހާރޫން އާސިޔަށް ނެގުނަ އެހެންނަމަވެސް ގެއްލިގެން ދިޔައީ. 23-26 މެޗް ނިންމާނެ އަނެއް ދެވަނަ ފުރުސަތު މިއޮތީ އަނެއްކާވެސް ފުނަދޫއަށް ލިބިފަ. ޕްރަދީޕަށް އެ ބޯޅަ ޖައްސާނުލެވުނީ. އާދެ، އެއާޕޯޓުން ސަރވް ކުރަނީ ބަދަލު ކުޅުންތެރިއެއްގެ ގޮތުގަ ނުކުތް އައިމަން. އައިމަންއަކީ ގައުމީ ޓީމްގެ ކެޕްޓަންކަން ކޮށްފައިވާ ކުޅުންތެރިއެއް. އެހެންނަމަވެސް ދުވަސްކޮޅަކަށް ކުޅުން މެދުކެނޑުމަށް ފަހު އަނެއްކާވެސް މި މުބާރާތަށް ކުޅެން މި ނުކުތީ. އާސިޔަށް ރަނގަޅަށް ރިސީވް ކުރެވޭ ގޮތެއް ނުވި. ޕްރަދީޕްގެ އެޓޭކް މިއޮތީ ބެކްކޯޓް އެޓޭކް ކޯޓަށް އަރާ ކުރެވިފަ. ކުރީ ޓޭޕަށް އަރާ ޕްރަދީޕަށް އެޓޭކް މި ކުރެވުނީ. އެއާޕޯޓުން މިއޮތީ ސެޓްގެ ސްކޯ ހަމަހަމަކޮށްފަ. ސަރވިސް ވަރަށް ފޯރިގަދަކޮށް އިނގޭތޯ ފައްލޯ މި ދަނީ. ހަމަ މުޅިން އެއްވަރަކަށް ހަމަ ކުޅެމުން ދަތީ. ބްލޮކް މަތިން ބޭރަށް ކޮނިކާ. ކޮނިކާ އެޓޭކް ކުރި ބޯޅަ އެއްވެސް ބްލޮކެއްގަ ނުޖެހި. ތިންވަނަ ސެޓް ނިންމުމުގެ ފުރުސަތު މިއޮތީ އެއާޕޯޓް ހޯދާފަ. ފުރަތަމަ ފަހަރަށް މީހުންގެ ފުރަތަމަ ފަހަރަށް މި ސެޓްގެ ނިންމަން ފުރުސަތު މި ލިބުނީ. ދީފަ އަރާ ވަރަށް މޮޅަށް ސެންޑް ޖަހާލީ. އެ ކުއިކް އާދެ އަވަސް ބޯޅައެއް. ވަރަށް ވަރަށް މޮޅަށް ރަނޭޝްގެ ސެޓިން ވެސް ހަމަ މުޅިން ބަރާބަރު. ބޯޅަ އަރާ އިންދާ ސެންޑީ ބޯޅަ އިދިކޮޅު ކޯޓަށް ފޮނުވާލީ. ކޮނިކާގެ ސަރވިސް. މިހާރު ސްކޯ 25-25. އައިމަން ވަރަށް ރަނގަޅު ރިސީވެއް. މިފަހަރު ބްލޮކްގަ ޖެހިފަ ބޭރަށް. ކުރި އެޓޭކް ބްލޮކްގަ ޖެހިފަ ކަމަށް ރެފްރީ އަންގަނީ. ރެފްރީ އަންގަވަނީ. އެހެންނަމަވެސް ފުނަދޫން އެޕީލް ކުރި، ބްލޮކްގަ ނުޖެހި ބޭރަށް ދިޔަ ކަމަށް ވެސް. ހާރޫންގެ ސަރވިސް. ބޯޅަ ދޫކޮށްލައިގެން މި ސެޓް މި ނިމުނީ 27-25. އާދެ، 25-25 އެއްވަރުވެއްޖެ. 2 ޕޮއިންޓްގެ ތަފާތު ވަންދެން ކުޅެމުން ގެންދާނެ. އެގޮތުން އެއާޕޯޓް ތިންވަނަ ސެޓް ގައުމީ 37 ވަނަ ވޮލީބޯޅަ މުބާރާތުގަ މި ހޯދީ. އާދެ، އެއާޕޯޓަށް ދެ ސެޓް، ފުނަދޫއަށް އެއް ސެޓް. ވަރަށް މުހިއްމު ދަނޑިވަޅުގަ ފުނަދޫ އަތުން ގެއްލިގެން މި ސެޓް މިދިޔައީ ދާދި އެއްވަރަށް ކުޅެމުން އައިސް ނިންމާނެ ދެ ފުރުސަތު ފުނަދޫއަށް ލިބިފަ އަދި ގެއްލިގެން ދިޔައީ. ކީކޭތަ ފައްލަ ބުނުމަށް؟ ފުނަދޫން ދެންމެ ވަރަށް ރަނގަޅަށް ކުޅެމުން ގެންގޮސް، ސެޓް ފުރަތަމަ ފަހަރަށް ނިންމާ ފުރުސަތު ވެސް ހޯދި. އެހެންނަމަވެސް، އެއާޕޯޓުން ވަރަށް ހިތްވަރުކޮށް، ފައިނަލް މެޗްގެ ތިންވަނަ ސެޓް އެއާޕޯޓްގެ ދެވަނަ ސެޓް މިއޮތީ ކާމިޔާބުކޮށްފަ. މެޗްގެ ހަތަރުވަނަ ސެޓް އެއާޕޯޓުން ކާމިޔާބުކޮށްފި ނަމަ، އެއާޕޯޓަށް ފަހުރުވެރި އެއްވަނަ ލިބިގެން ދާނެ. ހަމަ އެއާއެކީގަ، ފުނަދޫ ހަތަރުވަނަ ސެޓް ކާމިޔާބުކޮށްފި ނަމަ، މެޗް ފޯރިގަދަވެ، ޓައި ބްރޭކަކާ ހަމަޔަށް މި ސެޓް ދާނެ. މި މެޗް ދާނެ. މި ސެޓް ދެ ޓީމަށް ވެސް ވަރަށް މުހިއްމު. އެއްކޮޅުން ތަށި ގެއްލެނީ، އަނެއްކޮޅުން ތަށި ލިބެނީ. އާދެ، އެއާޕޯޓަށް މި ސެޓް އެހާ އުނދަގޫވެގެން ދިޔަ ސަބަބަކީ އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވޭ ގޮތުގަ ފުނަދޫގެ ހަމަ ޑިފެންސް، ފުނަދޫގެ ޑިފެންސް ހަމަ. ދެވަނަ ސެޓް މި ފުނަދޫ އެހާ ދަށުގަ އޮވެފަ ފަހަތުން 6 ޕޮއިންޓްގެ ދަށުގަ އޮވެފަ ފަހަތުން އަރާ ހޯދާ އެ ގޯގަ ގެންދެވުނީމޭ އަޅުން ބުނާނީ މި ސެޓް މިހާ ރަނގަޅަށް މިދިޔައީ. އަދި މި ގޯގަ މި ފުނަދޫ ކުޅެމުން ގެންދިޔުން ވަރަށް މުހިއްމުވާނެ، ހާއްސަކޮށް މި ސެޓް ފަށާއިރު. އެހެންނޫނިއްޔާ މި މެޗް ފުނަދޫއަށް ގެއްލުމަކީ ކައިރި ކަމެކޭ. މި ސެޓުގަ އަޅުގަނޑުމެންނަށް ފާހަގަކޮށްލެވުނު މި ފުނަދޫ ޓީމުން ޑިފެންސް ވަރަށް ވަރަށް ރަނގަޅު. ފުނަދޫ ޓީމުގެ ޑިފެންސް ވެސް ހަމަ އެއާއެކީގަ، ސިންޑީގެ އެޓޭކްތައް، ފުނަދޫ މެދުން ޖަހަމުން ގެންދިޔަ ކުރު ބޯޅަތައް ވެސް އެއީ ވެސް ހަމަ ވަރަށް އަޅުގަނޑުމެންނަށް އެޓޭކުގެ ގޮތުގަ ފާހަގަ ކުރެވުނު ކަމެއް. އަދި ޕްރަދީޕް އޭނަ އާދައި މަތިން ބްލޮކް މަތިން ޖަހާ ޖެހުން ހަމަ އެއްގޮތަކަށް އޮބިނޯވެގެން ދާހެން ދާ ފަހަރު ވެސް އެބައާދެ. މިފަހަރު އަޅުގަނޑުމެންނަށް ލަފައެއް ނުކުރެވޭ އެއްވެސް ޓީމަކުން ބަދަލެއް ގެންނާނެ ކަމެއް. އާދެ، ނެތް ބަދަލެއް ގެނެސްފަ. އެނބުރޭ ތަރުތީބަކަށް ކުޅުންތެރިން ހަމަ ސެޓް ފެށި ގޮތަށް އެރީ. އަދި ސެޓް ފެށިއިރު ހުރި އެނބުރޭ ތަރުތީބަށް. މިހާރު މިއޮތީ 37 ވަނަ ގައުމީ ވޮލީބޯޅަ މުބާރާތުގެ ފައިނަލް މެޗްގެ ހަތަރުވަނަ ސެޓުގެ ކުޅުން ފެށުމަށް ދެ ޓީމު ވެސް ކޯޓަށް އަރާފަ. ހަތަރުވަނަ ސެޓުގެ ކުޅުން މި ފަށަނީ އެއާޕޯޓް ޓީމުން ނިޒާރު. ނިޒާރުގެ ވަރަށް ރަނގަޅު ފްލޯޓް ސާވެއް. އާސިޔަށް ރިސީވް ކުރެވޭ ގޮތެއް ނުވި ރަނގަޅަށް. ފުނަދޫން ކުރި އެޓޭކް. ފުނަދޫން ކުރި އެޓޭކް އެއާޕޯޓް ބްލޮކްގަ ޖެހިފަ މިއޮތީ ބޭރަށް ގޮއްސަ. ހަމަ އެޓޭކް ކުރި ފަޅިން ސައިޑް ލައިނުން މިއޮތީ ބޭރަށް ގޮއްސަ. އެންމެ މޮޅުގަ އިދިކޮޅު ޓީމަށް ބޯޅަ ނަގާނެ އެއްވެސް ފުރުސަތެއް ނީންނާނެ. ބައިކޮޅުން ބޭރަށް ބްލޮކް އައުޓް ވީމަ. ކޮނިކާ ސާވިސް ރަނގަޅު. ރާވްގެ ރިސީވް އެހާ ރަނގަޅެއް ނޫން. އެހެން ރާވް ބްލޮކް އައުޓް. މިފަހަރު ކޭޑީ އަތުގަ ޖެހިފަ ބޭރަށް. ބްލޮކަށް އެރި. 1-1. އެއާޕޯޓުން އާދިލް ސާވިސް ކުރަނީ. ވަރަށް ރީތިކޮށް ނައްޓާ އެއް ބްލޮކް އެރީވެސް ޕްރަދީޕަށް އަވަސް ބޯޅައެއް ދިނީ. ޕްރަދީޕް މީގެ ކުރިން އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވެނީ ތަންކޮޅެއް އުސްކޮށް ހިއްލައިގެން އެޓޭކް ކުރަމުންދާތަން. އެހެންނަމަވެސް ދެންމެ ރިސީވް ރަނގަޅު ނުވީމަ ހީވަނީ ތަންކޮޅެއް ކުރު ބޯޅައެއް ޕްރަދީޕަށް ދީގެން ޕްރަދީޕް މި އެޓޭކް ކާމިޔާބު ކުރީ. މިހާރު ފުނަދޫ 2، އެއާޕޯޓް 1. ނިޒާރު ފައިބާކަށް ނޫން، ފަހަތު ކޯޓު އިނގޭތޯ. ވަރަށް ރީތިކޮށް ބޮޑު ފަޅިއަށް ޖަހާލި ރަނޭޝް އަތުގަ ޖެހިފަ އެތެރެއަށް. އަނެއްކާވެސް ބޭރަށް ދިޔަ ބޯޅައެއް ރަނޭޝަށް އެ ބޯޅައާ ކުޅެވުނީ ތަންކޮޅެއް ކޮށްލަން ހުރެވުނީމަ. 2-2. ޖަމާގެ ސާވިސް. ޖަމާއަކީ ވާތުން ސާވިސް ކުރާ ކުޅުންތެރިއެއް. ސިންޑީގެ އަނެއްކާވެސް ކުއިކް އެޓޭކެއް. ސިންޑީގެ އެޓޭކްތައް ވަރަށް ބޮޑަށް މި ހަމަ ގާތްގަނޑަކަށް ވަރަށް ކާމިޔާބު ވަމުން މިދަނީ. އެހެން ނޫންތަ މުނީ؟ ރަނގަޅަށް. ސިންޑީއަކީ އެ ބޯޅަ އަރާ އިންދާ ހަމަ ސީދާ ޓައިމިންގަ ޖަހާ ކުޅުންތެރިއެއް. ޕްރަދީޕް ޖަމްޕް ސަރވިސް 3-2ކުން. ރާހުގެ ރިސީވް އެހާ ރަނގަޅެއް ނޫން. ހިޖާޔަށް ބޭރަށް. އާސިމް މީތި ނަގާނެ. ބްލޮކް ޖެހި ޕްރަދީޕް އަނެއްކާ ނަގާ ފުނަދޫ. ހިޖާޔަށް ބޭރަށް. އެހެންނަމަވެސް ބްލޮކް މަތިން ބްލޮކު ނައްޓާލާ ބޭރަށް ބޮޑު ފަޅިއަށް ހިޖާ. 4-2. އަނެއްކާ 2 ޕޮއިންޓްގެ ލީޑް މިއަށް ލިބުނީ ފުނަދޫއަށް. ޕްރަދީޕްގެ ސަރވިސް. ޕްރަދީޕް ސަރވް ދެންމެ ރަނގަޅަށް ރިސީވް ނުކުރެވުނީމަ ކަންނޭނގެ ޖަމާގެ ސެޓިން ބޭރުގަ ހުރި ހިޖާޒަށް ފޮނުވާލި. މިހާރު އަނެއްކާސް ރާއޯ އެޓޭކް ކޮށްގެން މި ކާމިޔާބު ކުރީ. ރަނގަޅަށް ތަންކޮޅެއް ބޭރުކަމަށް ފެންނަނީ ބްލޮކް. ދެން ސީދާ ކަނަށް ބޮޑު ފަޅިއަށް ޖަހާލަން ރާއޯ ލިބުނު. ރާއޯގެ ޖަމްޕް ސަރވިސް ނުފަޅިން ވަރަށް ބާރަށް ކޮށްލަން. އެހެންނަމަވެސް ބޭރަށް. 5-3. ފުނަދޫ 5، އެއާޕޯޓަށް 3. ކާއްޓޭގެ ސަރވިސް. ވަރަށް މޮޅު ފްލޯޓް ސަރވިސް. އާދިލަށް ރިސީވް ނުކުރެވުނު. ނިޒާރު ބޭރު. އޭނާ ނެޓުގަ ޖެހުނީ. ނެޓް ބްލޮކް ނޫން ކަމަށް، ބްލޮކް އައުޓް ކަމަށް ރެފްރީ ދައްކަވަނީ. 4-5. އެއާޕޯޓަށް 4. އިސްމާއިލް ރިފާގެ ސަރވިސް. ޖަމްޕް ފްލޯޓް. އެހެންނަމަވެސް ކުޑަކޮށް ސްޕިން ވެފަ ބޯޅަ އެނބުރިލާ ހިނި. ބްލޮކް ޖައްސާޔާ ކުޑަ ފަޅިއަށް ކޮނިކާ ވަރަށް ރީތިކޮށް. 6-4، 2 ޕޮއިންޓް ލީޑް ހިފަހައްޓަމުން މިދަނީ ފުނަދޫ. ކޮނިކާ މި މެޗް ވަރަށް ރަނގަޅަށް ކުޅެމުން އެބަ ގެންދޭ. ސެންޑީ ވެސް. އަދީލްގެ ރިސީވް މިފަހަރު އެހާ ރަނގަޅެއް ނޫން. މިފަހަރު ސެޓިން ތަންކޮޅެއް ތިރިވި. އެހެންވީމަ ކޭޑީއަކަށް ނުޖެހުނު، ކޭޑީ ބޭރަށް. 5-6. ހިޖާގެ ސަރވިސް. އެއާޕޯޓް. ވަރަށް މޮޅަށް، ވަރަށް ބޭރަށް ގޮސް ބޯޅަ ވަރަށް މޮޅަށް ޖަހާލި. ކުރީފަހަރު ރާއޯ ވެސް ނުފަޅިން ޖެހި އެކަހަލަ ބޯޅަ ހަމަ އެގޮތަށް ކޮނިކާ މިފަހަރު ބްލޮކަށް ނޭރީމަ އެތަނުން ޖަހާލި. މިހާރު އަނެއްކާވެސް ފުނަދޫ ޓީމްގެ ބޭރު ކުޅުންތެރިޔާ ޕްރަދީޕް މިހިރީ ކުރީ ޓޭޕަށް އަރާ. ރަނޭޝްގެ ސަރވް. 7-5. ރަނޭޝް އާންމުކޮށް ސަރވް ކުރަނީ ރަނޭޝް އެ ހުންނަ ދިމާލަށް ހަމަ. މާ ނެޓާ ކައިރިވި ސެޓިން، ނިޒާރަކަށް ނުކުޅެވުނު ބޯޅައަކަށް. ފުރަތަމަ ޓެކްނިކަލް ޓައިމް އައުޓް ލިބިގެން ދެ ޓީމް ކޯޓުން ފޭބިއިރު މިއޮތީ ފުނަދޫން ލީޑް ހޯދާފަ. ފުނަދޫ 8 އަދި އެއާޕޯޓް 5. މިހާރު ކުޅެވެމުން މިދަނީ 37 ވަނަ ގައުމީ ވޮލީބޯޅަ މުބާރާތުގެ ފައިނަލް މެޗްގެ ހަތަރުވަނަ ސެޓް. މިހާރު އެއާޕޯޓް މި ވަނީ ދެ ސެޓް ގެންގޮއްސަ އަދި ފުނަދޫން ވަނީ އެއް ސެޓް ކާމިޔާބުކޮށްފަ. މި ހިސާބުން މިވަރުގެ ލީޑެއް އަދި އިނގެންތަ ވަރަށް ނުލިބޭ ފުނަދޫއަށް. އެހެންވީމަ މި ލީޑް ހިފެހެއްޓުން ވަރަށް މުހިންމުވާނެ މިހުންނަށް. ދެންމެ ތި ފެނިވަޑައިގެންނެވި ރީޕްލޭ ފާހަގަކުރެވެނީ ޖަމާ ފުރަގަހަށް ސެޓްކޮށްލި ބޯޅަ، ނިޒާރަށް ސެޓްކޮށްލި ބޯޅަ ތަންކޮޅެއް ނެޓާ ކައިރިވީ. އެހެންވީމަ ރަނގަޅަށް ނިޒާރަށް އެ ބޯޅައާ ކުޅެލެވޭގޮތް ނުވި. އަނެއްކާ ބްލޮކް ވެސް ވަރަށް ރަނގަޅަށް ތައްޔާރުވެގެން ތިބީ. އެހެންވީމަ އެ ކާމިޔާބު ކުރެވޭގޮތް ނުވި. އެހެންނަމަވެސް މި ދިޔަ ސެޓްތަކުގަ ހަމަ ނިޒާރުގެ އެޓޭކް އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ފާހަގަކުރަން. ނިޒާރު ވަރަށް ރަނގަޅަށް އެޓޭކް ކުރަމުން ގެންދަނީ. މި ސެޓުގަވެސް ބެކްކޯޓުން ވެސް ވަރަށް ރަނގަޅަށް ޖަހާފަ ހުރި. ފުރަތަމަ ޓެކްނިކަލް ޓައިމް އައުޓަށް ފަހު މިހާރު ފުނަދޫން ސަރވް، ފުނަދޫން ސަރވް މި ކުރަނީ ރަނޭޝް. ރަނޭޝްގެ ސަރވް ރަނގަޅަށް ރިސީވް ކުރެވޭ ގޮތެއް ނުވި. ނިޒާރު މިފަހަރު ޒޯން 4އިން ކުރި އެޓޭކެއް ބްލޮކުގަ ވެސް ނުޖެހި ހަމަ ސީދާ ބޭރަށް މި ދިޔައީ. އަދި އަނެއްކާވެސް ފުނަދޫ. 9-5ކުން ސަރވިސް ކުރަނީ. ފުނަދޫ މިހާރު މިއޮތީ 5 ޕޮއިންޓްގެ ލީޑެއް ހޯދާފަ. 10-5 އެއާޕޯޓްގެ ފުރަތަމަ ޓައިމް އައުޓް. ޓައިމް އައުޓް ރަނގަޅޭ ބުނެވޭނީ، ވަރަށް ބޮޑު ލީޑެއް މި ސެޓުގަ މިދިޔައީ. އެއީ އެއާޕޯޓަށް ގެއްލިގެން 5 ޕޮއިންޓްގެ ލީޑް މިއޮތީ ގެއްލިފަ. އަދި ފުނަދޫއަށް 5 ޕޮއިންޓްގެ ލީޑް މިއޮތީ ލިބިފަ. އަދި ވަރަށް މުހިންމު ކަމެއް އެހެންނޫންތޯ މިގޮތަށް ފުނަދޫ މި މެޗް ބޭނުމިއްޔާ މި ސެޓް މިގޮތަށް ހިފޭއްޓުން. އެހެންނޫންތޯ؟ އެހެންނޫނީ އެއީ ދެ ސެޓް މިހާރު ގެންގޮއްސަވަނީ އެއާޕޯޓް. އަދި ފުނަދޫއަށް ލިބިފަވަނީ އެއް ސެޓް. އެހެންވެ މި ސެޓް ފުނަދޫ ހޯދަން މަޖުބޫރު. ފުނަދޫ މިހާރު އެއް ސެޓް ފަހަތުގަ އޮވެގެން ކުޅެމުން މި ގެންދަނީ. އެއާޕޯޓުން ވަނީ ދެ ސެޓް ކާމިޔާބުކޮށްފަ، ފުނަދޫ އެއް ސެޓް ކާމިޔާބުކޮށްފަ. އެއާޕޯޓްގެ ފުރަތަމަ ޓައިމްއައުޓަށްފަހު ދެ ޓީމު ކުޅުންތެރިން ކޯޓަށް މިއެރީ. ރަނޭޝްގެ ސަރވިސް އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑަށް ފާހަގަކުރެވެމުން މިދަނީ. ރަނޭޝް އެ ހުންނަ ދިމާލަށް ކުރަމުން ގެންދަނީ ސަރވް. އެއާޕޯޓްގެ ރިސީވް އެހާ ރަނގަޅު ނުވެގެން ކަންނޭނގެ. ރާއޯގެ ރިސީވް. ރާއޯ އެ ކުރަނީ ރަނގަޅު އެޓޭކެއް ނޫފެއްދިގެން މިއުޅެނީ. އަނެއްކާވެސް ރިސީވް ރަނގަޅަށް ނޫން. އަނެއްކާވެސް ވައްޓާލަން ޖެހުނީ. މިފަހަރު އެހާ ބާރަކަށް ނޫން ނިޒާރު ޖެހި، މަޑުމަޑުން ޖެހި ބޯޅަ، އެހެންނަމަވެސް ރަނޭޝަށް ނުނެގުނީ. އެއާޕޯޓުން ރަނގަޅަށް އެޓޭކެއް ނޫފެއްދިގެން ދަނިކޮށް، އެއާޕޯޓުން އެ ފޮނުވާލި ބޯޅަ ފުނަދޫން ތަންކޮޅެއް ސަމާލު ނުވެވި ކަންނޭނގެ ތިބީ. ރަނޭޝް މަސައްކަތް ވެސް ކުރީ އެ ބޯޅަ ނެގޭތޯ. މިހާރު މިއޮތީ އެއާޕޯޓް 6، ފުނަދޫ 10. ނިޒާރު ސަރވިސް. އަނެއްކާވެސް ޖަހާ ކަމަށް ހަދާ ވައްޓާލީ. މި ކުރީ ސެޓް، އެންމެ ފުރަތަމަ ސެޓުގައި ރާއޯ ވަރަށް ބޮޑަށް ބޭނުންކުރި އުކުޅެއް ޖަހާ ކަމަށް ހަދާ ވައްޓާލުން. އަދި އެއީ ވަރަށް ބޮޑަށް ކާމިޔާބުވި. އެހެންނަމަވެސް އަނެއް ދެވަނަ ސެޓް އަދި ތިންވަނަ ސެޓުގަ ފުނަދޫން އެ ބޯޅަ ނަގަމުން ގޮސް ވެސް ދެންމެއަކު އެ ބޯޅަ ނުނެގުނީ. 7-10. ނިޒާރުގެ ފްލޯޓް ސަރވިސް ރަނގަޅު، އާސިގެ ރިސީވް ވެސް ރަނގަޅު. ކޮނިކާޔަ ފާބާ ކަނަށް ވަރަށް ރީތިކޮށް އެންމެ ބްލޮކެއް އިނީ ވެސް ޖަމާގެ ބްލޮކް. ވަރަށް ރީތިކޮށް ނައްޓާލާ. ރަނޭޝްގެ ޑިސިޝަން ވަރަށް ރަނގަޅޭ ދެންމެ ދެންނެވޭނީ. ޕްރަދީޕަށް ނުދީ. ޕްރަދީޕް ވެސް ކުރީގަ ހުރި، އެހެންނަމަވެސް ޕްރަދީޕަށް ނުދީ ކޮނިކާއަށް ދީގެން އެއް ބްލޮކާއެކީ ކޮނިކާ ކާމިޔާބުކޮށް. މިހާރު ސެޓްގެ ސްކޯ މިއޮތީ ފުނަދޫ 11، އެއާޕޯޓް 7. ޕްރަދީޕްގެ އެޓޭކް ބްލޮކްގަ ޖެހިފަ އައި ބޯޅަ. އެއާޕޯޓުން ވައްޓާލި ބޯޅަ ދެ ކުޅުންތެރިން ޑައިވް ކޮށްގެން މި ނެގީ. އަނެއްކާވެސް އެއާޕޯޓުން ވައްޓާލި. ޕްރަދީޕްގެ އެޓޭކް މިއޮތީ، އެޓޭކް އާދިލް ބްލޮކަށް ވެސް އެރި، އާދިލްގެ އަތުގަ ޖެހިފަ ކޯޓްގެ މެދުތެރެއަށް ފެނު ޖެހިގެން ފުނަދޫ މި ރަނޭޝްގެ ޑިސިޝަން ވަރަށް ރަނގަޅަށް އެދަނީ. ދެންމެ ޕްރަދީޕްގެ ބޭނުން ކުރުން އަދި ކުރީފަހަރު ކޮނިކާގެ ބޭނުން ކުރުން. ފުނަދޫ މިހާރު ހަމަ ލީޑް ފުޅާކުރަމުން މި ގެންދަނީ. 12-7. އެއާޕޯޓުން ރާއޯ ކުރި އެޓޭކް ބްލޮކްގަ ޖެހިފަ ކޯޓްގެ ވަރަށް ފަހަތަށް ދިޔައީ. ރިޕްލޭ ތި ފެނިވަޑައިގަންނަވަނީ ވަރަށް ފަހަތަށް ދިޔަ ބޯޅަ. އާސީ ދުވަމުން ދުވަމުން ގޮސް އާސީ ކޯޓް ތެރެއަށް ބޯޅަ އެތެރެވެސް ކުރި. އެހެންނަމަވެސް ދެން އެ ބޯޅަ ޖައްސާނެ ކުޅުންތެރިޔަކު އެތާކު ފެންނާކަށް ނެތް. އެހެންނޫން. ވަރަށް އުނދަގުލުން ނެގި ބޯޅައެއް. އާދިލް އެއާޕޯޓް ޓީމްގެ ކެޕްޓަން. އެއާޕޯޓް 8، ފުނަދޫ 12. އެއާޕޯޓުން ކުރި ކުއިކް އެޓޭކް އިސްމާ ރިފާއު ނެޓަށް މި ކުރެވުނީ ފުނަދޫގެ ބްލޮކްގަ. ފުނަދޫ ސެޓިން ތަންކޮޅެއް ތިރި. ފުނަދޫ ބްލޮކަށް ވެސް އެރި، އެހެންނަމަވެސް ބްލޮކްގަ ޖެހޭ ގޮތެއް ނުވި ނެޓަށް. ކޭޑީގެ ސަރވިސް ދެންމެ ވަރަށް މޮޅު. ވަރަށް އުނދަގުލުން އައުޓަށް ދިޔަ ބޯޅައެއް ނިޒާރު ޖައްސާފި. އަނެއްކާ އެޓޭކް މިއޮތީ ލިބިފަ. އަނެއްކާ ސެންޑިއާ ކުރު ބޯޅައެއް މެދުން އާދެ، ވަރަށް މޮޅަށް ޖެހި ބޯޅައެއް. ބްލޮކްގަ ޖެހިފަ، އަތުގަ ޖެހިފަ ބޭރަށް އެއާޕޯޓްގެ. އާދެ، އެއާޕޯޓުން ކުޅުންތެރިޔަކު ބަދަލުކުރަނީ. ރަނޭޝްގެ އަނެއްކާވެސް ޑިސިޝަން އަދި ސެޓިން މުޅިން ބަރާބަރަށް ދެންނެވެނީ. އެއާޕޯޓުން ގެ ފުރަތަމަ ޓައިމް އައުޓް، 8-14. އަޅުގަނޑުމެންނަށް ދެންމެ ފެނުނު ކުޅުންތެރިޔަކު ބަދަލު ކުރަން މަސައްކަތް ކުރިތަން ވެސް. އެހެން ނަމަވެސް ޓައިމް އައުޓެއްގެ ގޮތުގަ މިހާރު ކުޅުންތެރިން ފައިބާ މިތިބީ. ޓީމަކަށް ލިބޭ ދެ ޓައިމް އައުޓަކީ 30 ސެކުންޑްތަކެއް ދެ ޓައިމް އައުޓް. ސެޓްގެ ވަރަށް ކުރީކޮޅު މިއޮތީ އެއާޕޯޓުން ދެ ޓައިމް އައުޓް ހަމަވެފަ. އެއާޕޯޓުން މިހާރު ދެ ޓައިމް އައުޓް މިއޮތީ ނަގާފަ. ފުނަދޫން އަދި އެއްވެސް ޓައިމް އައުޓެއް ނަގާފަކާ ނުވޭ. ދެން ކުރެވޭނެ ކަމަކީ އެއާޕޯޓަށް ބަދަލު ކުޅުންތެރިން އެރުމުން. އެނޫން އެހެން ޗޭންޖެއް ނުއިންނާނެ. މި ސެޓުގަ ދެން އެއާޕޯޓަށް އޮތް ހަމައެކަނި ފުރުސަތަކީ ޓައިމް އައުޓެއްގެ ގޮތުގަ ރެފްރީ ދެއްވާ ޓެކްނިކަލް ޓައިމް އައުޓް ލިބޭނީ. އޭގެ އިތުރުން ދެން އޮންނާނީ ކުޅުންތެރިން ބަދަލުކުރުން. މިހާރު ސެޓްގެ ސްކޯއަކީ ފުނަދޫ 14، އެއާޕޯޓް 8. މި ރާއޯ ކުރި އެޓޭކް މިއޮތީ ފުނަދޫން ޑިފެންސް ކޮށްފަ ކޮނިކާ. ޕްރަދީޕް، އަނެއްކާސް ޕްރަދީޕް އަތުން ހަމަ ވަރަށް އުނދަގުލުން ނެގި ބޯޅަ އަނެއްކާސް ޕްރަދީޕް އަތުން ގެއްލުނީ. އެންމެ ފުރަތަމަ ސެޓުގަސް މި ޕްރަދީޕް އަތުން ގެއްލުނު ބޯޅަ ހަގީގަތު އެހާ އުނދަގުލުން ނަގާ ބޯޅަ އިދިކޮޅު ޓީމަށް ހަވާލު ކުރަން ޖެހޭނެ ކޮންމެސް ގޮތަކަށް. އެހެންނޫނީ ޓީމަށް ވަރަށް ހިތްވަރު އެލޭނެ. ނިޒާރު ޕްރަދީޕް ޖެހި ބޯޅަ ފަހަތުން އައި ބްލޮކް ޖެހި ރާއޯ، ރާއޯ ޖެހި ބޯޅަ ބްލޮކް ވި. އެހެންނަމަވެސް ނުނެގުނު އެއާޕޯޓަކަށް. ވަރަށް މަސައްކަތް ކުރި އާދިލް ވެސް. އެހެންނަމަވެސް 14-9، 15-9. އާދެ، 6 ޕޮއިންޓްގެ ލީޑް ލިބުނީ. އާދެ، ރާއޯ ދެންމެ ކުރި އެޓޭކް ޕްރަދީޕް ބްލޮކް ކުރީމަ އަނެއްކާވެސް ބޯޅަ އައިސް ރާއޯ ގައިގަ ޖެހިފަ. އެ ބޯޅަ ނަގަން މަސައްކަތް ކުރަނީ ރާއޯ ޑަބަލް. އާދެ، މިހާރު މިއޮތީ އެއާޕޯޓުން އެ ކުރިން އަޅުގަނޑުމެން ދެންނެވި ބަދަލު ގެނެއްސަ، އިސްމާއިލް ރިފާ ޗިޗޫގެ ބަދަލުގަ މިއެރީ އައިމަން. އައިމަންއަކީ ވެސް ވަރަށް ތަޖުރިބާކާރު ސެންޓަ ބްލޮކަރެއް. އަނެއްކާވެސް ފުނަދޫ މިއޮތީ ބްލޮކް ކޮށްފަ ސިންޑީއާ ރަނޭޝްއާ ދެ ކުޅުންތެރިން ވެގެން. ދެވަނަ ޓެކްނިކަލް ޓައިމްއައުޓަށް ކުޅުންތެރިން ފައިބާއިރު މިއޮތީ ފުނަދޫން ލީޑް ވަރަށް ބޮޑަށް ތަފާތުކޮށް. ފުނަދޫ މިހާރު 16، އެއާޕޯޓް 9. އެއާޕޯޓްގެ ދެ ޓައިމްއައުޓް ވެސް ވަނީ ހަމަވެފަ. އެއާޕޯޓުން އެއް ކުޅުންތެރިޔަކު ވަނީ ބަދަލުކޮށްފަ. އަދި އެކަމު އެއާޕޯޓަށް ދެވަނަ ބޭރު ކުޅުންތެރިޔާ ބަދަލުކުރުމުގެ ފުރުސަތު ހަމަ އެބައޮތް. ހަމަ އެ ފުރުސަތު ފުނަދޫއަށް ވެސް އެބައޮތް. ފުނަދޫ މިހާރު ލީޑް ކުރަމުން ގެންދަނީ ފުނަދޫ 16، އެއާޕޯޓް 9. މި 37 ވަނަ ގައުމީ ވޮލީބޯޅަ މުބާރާތު ފައިނަލް މެޗްގެ ހަތަރުވަނަ ސެޓް. އެއާޕޯޓް ވަނީ ދެ ސެޓް ގެންގޮއްސަ، ފުނަދޫން ވަނީ އެއް ސެޓް ގެންގޮއްސަ. ދެންމެ ތި ފެންނަނީ ރީޕްލޭ. ސިންޑީގެ ވަރަށް މޮޅު ބްލޮކެއް. ސިންޑީއަކީ މިރޭގެ މެޗުގަ ވަރަށް ރަނގަޅަށް ކުޅަމުން ގެންދާ އެއް ކުޅުންތެރިޔާ ފުނަދޫއަށް. އަދި ލިބިފައިވާ ޕޮއިންޓްތަކުގެ ވަރަށް ބޮޑު ހިއްސާއެއް ވެސް ވާ ކުޅުންތެރިޔާ. ދެވަނަ ޓެކްނިކަލް ޓައިމްއައުޓަށްފަހު މިހާރު ދެ ޓީމު ކުޅުންތެރިން ކޯޓަށް މި އަރަނީ. މިހާރު މެޗްގެ ފޯރި ގަދަވަމުން މި ދަނީ. އެއާޕޯޓް ދެ ސެޓް ގެންގޮސްފަ ވަނިކޮށް، ފަހަތުން އަރާ ސެޓް ހަމަ ކުރުމުގެ ފުރުސަތު ބޮޑުކުރަމުން މި ގެންދަނީ. ޕްރަދީޕްގެ ސަර්ވް. އެއާޕޯޓް ކޯޓަށް މި އޮތީ ވެއްޓިފަ އެއްވެސް ކުޅުންތެރިޔަކު އެ ބޯޅަ ބޭރަށް ދަނީ ކަމަށް ހީކޮށް، ފަހަތުން ނަގަން ހުރި އާދިލް ނަގަން މަސައްކަތް ކޮށްފަ، ދޫކޮށްލީ ބޭރަށް ދަނީ ކަމަށް. ބަދަލުގަ އޭނަ ބޭބެ އާދިލް އަރާފި ލިބަރޯ ޓީމްގެ. އާދިލްއަކީ ވަރަށް ރަނގަޅަށް ރިސީވް ކުރާ ކުޅުންތެރި. ރާއޯގެ ރިސީވް ރަނގަޅު. އެހެންނަސް ތަންކޮޅެއް ތިރި، އެހެންނަސް ބްލޮކް ތެރެއަށް ޖަހާ ބޭރަށް. 10-17. ރާއޯގެ ސަރވިސް އެއާޕޯޓަށް. އެއާޕޯޓް އިންޑިއާ ކުޅުންތެރިޔާ، ޖާޒީ ނަމްބަރ 15 ރާއޯ. މިހާރު ދެ ޓީމުގެ ވެސް އިންޑިއާ ކުޅުންތެރިން މިތިބީ ކޯޓްގެ ފަހަތުގަ. ވަރަށް ރަނގަޅު އެޓޭކެއް ސާޖިދް. ރަނޭޝްގެ ޑިސިޝަންތައް ވަރަށް ރަނގަޅު ކަމަށް ރަނޭޝްގެ ޑިސިޝަން ބަރާބަރު. ސެންޑިއަށް މިފަހަރު ނުހިއްލާ ކުޑަކައްޓެ ފަހަތަށް ހިއްލީ. ވަރަށް ދެންމެ ހަމަ ކުއިކް އެޓޭކަކަށް ދޭން މަސައްކަތް ކޮށްފަ ބްލޮކް ފެނިގެންނޭ އަޅުގަނޑަށް ދެންނެވޭނީ. ފުރަގަހުން ސާޖިދްގެ އެޓޭކެއް، ސާޖިދް ސަރވިސް. ފުނަދޫ މިހާރު 18، އެއާޕޯޓް 10. އެއާޕޯޓުން ކުރި އެޓޭކް ޑިފެންސްކޮށް ފޮނުވާލި ބޯޅަ އަނެއްކާވެސް އެއާޕޯޓުން އެޓޭކް. އެއާޕޯޓުން ރަނގަޅަށް އެޓޭކް ކުރެވޭ ގޮތެއް ނުވި، ސެޓިން ރަނގަޅެއް ނޫން. ރާއޯ މެދަށް ވައްޓާލި ބޯޅަ އާސިމް އޮތީ ޑިފެންސް ކޮށްފަ. ހަތަރުވަނަ ފަހަރަށް ޖެއްސިގެން އިދިކޮޅަށް ޕޮއިންޓް ދިޔައީ. ވޮލީބޯޅައިގަ ކޮންމެ ޓީމަކަށް ވެސް ލިބޭނެ ހަތަރު ތިން ފުރުސަތު ޖައްސަން ބޯޅައިގެ އިދިކޮޅު ނެޓް މަތިން އިދިކޮޅު ޓީމަށް ފޮނުވާލުމުގެ ކުރިން. ހަތަރުވަނަ ފަހަރަށް ޖެއްސުމާއެއްކޮށް. ފުނަދޫން ތަންކޮޅެއް ނެޓާ ދުރަށް އައި ބޯޅައެއް މި މަސައްކަތް ކުރީ ކުއިކް އެޓޭކެއް ގޮތުގަ ބޭނުން ކުރެވޭތޯ. އެހެންނަމަވެސް ސިންޑީއާ ރަނޭޝާ ދިމާނުވެގެން އެ ބޯޅަ ފޮނުވާލެވޭ ގޮތެއް ނުވި. މިހާރު ސެޓްގެ ސްކޯއަކީ އެއާޕޯޓް 11، ފުނަދޫ 18. ނިޒާރު ކުރި އެޓޭކް މިއޮތީ ހަމަ ސީދާ ތަންކޮޅެއް ބޯޅަ ތިރިކޮށް އިނީ ނިޒާރަށް އެ ބޯޅަ. އެކަމު ނިޒާރު ވަރަށް ބާރަށް ޖަހާލީ ބޮޑު ފަޅިން ބޭރަށް. މިހާރު އަނެއްކާވެސް ފުނަދޫ ސެޓްގެ ސްކޯ ލީޑް ތަފާތު ކުރަމުން މި ގެންދަނީ 19-11. އެއާޕޯޓް ދެ ސެޓް، ފުނަދޫ އެއް ސެޓް. ހިޖާ. ހިޖާ ރިސީވް ނުކުރެވުނު، ސެންޑީގެ ސާވިސް. ސެންޑީގެ ފްލޯޓް ސާވް ހިޖާޒް މި މަސައްކަތް ކުރީ ފޮޅުވާލެވޭތޯ. އެހެންނަމަވެސް ހިޖާޒަށް ރަނގަޅަށް ފޮޅުވާލެވޭ ގޮތް ނުވި. އަނެއްކާ ރިސީވް ސަކަރާތްވި އެއާޕޯޓުގެ. ނެޓް މައްޗަށް ބޯޅަ ކޮނިކާ ވަރަށް ރީތިކޮށް ޖަހާލި. އާދެ، އެއާޕޯޓްގެ ދެ ޓައިމް އައުޓް މި ވަނީ ހަމަވެފަ. ހަމަވެފަ. އިތުރު ބަދަލު ނޫން ގޮތެއް ނެތް ކުރެވޭނެ. އެއާޕޯޓަށް ހަމައެކަނި މިހާރު އޮތް ފުރުސަތަކީ ބޭރު ކުޅުންތެރިޔާ ބަދަލުކުރުމުގެ ފުރުސަތު، އަދި ދިވެހި އެހެން ކުޅުންތެރިން ބަދަލުކުރުމުގެ ފުރުސަތު. އެހެން ރައު މިހާރު އެހެރީ ކުރިއަށް އަރަން ޖެހިފަ. އެހެންވީމަ އެކަންވެސް ވާކަށް ނެތް. ޓައިމް އައުޓް މި ވަނީ ހަމަވެފަ އިނގޭތޯ. މިހާރު ފުނަދޫން ލީޑް ކުރަމުން މި ގެންދަނީ ފުނަދޫ 21، އެއާޕޯޓް 11. މީ ފުނަދޫ ލިބޭ ވަރަށް ބޮޑު ހިތްވަރެއް މި ސެޓް ނިންމާ ފަސްވަނަ ސެޓަކަށް ދާން. ދެ ސެޓް ދެ ސެޓް އެއްވަރު ވެއްޖާ ފަސްވަނަ ސެޓަކަށް ދާނެ. ހިޖާޒް ކުރި އެޓޭކް މިއޮތީ ކޮނިކާ ބްލޮކް ކޮށްލާ. އަނެއްކާވެސް އެއާޕޯޓު އެޓޭކް ކުރަން މަސައްކަތް. ދެން އާދިލްގެ ޑިސިޝަން ގޯސް. އާދިލް ބެކް ސެޓެއް ނޫން ކުރަން ޖެހޭނީކީ ހަގީގަތުގަ. އެއާޕޯޓުން ރަނގަޅަކަށް އެޓޭކް ކުރެވޭ ގޮތެއް ނުވި. އެހެންނަމަވެސް، ފުނަދޫގެ ކުޅުންތެރިޔަކު ނެޓުގަ ޖެހުމުގެ ސަބަބުން އެއާޕޯޓަށް މިއޮތީ ސްކޯ ލިބިފަ. މިހާރު އެއާޕޯޓް 12، ފުނަދޫ 21. ވަރަށް އުނދަގުލުން ރަނޭޝް އިށީނދެލާ އެއްލާލި ބޯޅަ ވަރަށް އަހުމަދު އަލީ ކޮނިކާ، ކޮނިކާގެ ކުޅުން ވަރަށް ބޮޑަށް މި ދެ ސެޓްގަ ފާހަގަކުރެވުން މިދަނީ. ރަނގަޅު. ވަރަށް މޮޅަށް ކޮނިކާ ބޭރުން ކުޅެމުން ގެންދަނީ. ރަނޭޝްގެ ސަރވިސް ނެޓަށް. ރަނޭޝްގެ ދެވަނަ ސަރވިސް މި މެޗުގަ ނެޓަށް ދިޔަ. ރަނޭޝްއަކީ އާއްމުކޮށް ވަރަށް މޮޅަށް ސަރވިސް ކުރާ، ކުރީ ރައުންޑުގަ ވަރަށް ގިނަ ސަރވިސް ކޮށްވެސް ކޮށްފަ ވަނީ މި ކުޅުންތެރިޔާ. ޓީމްގެ ސެޓަށް. އަނެއްކާވެސް އެއާޕޯޓު ސަރވިސް. 13-22. ވަރަށް މަތިން ބްލޮކަށްވެސް ނޭޅުނު، ވަރަށް ރީތިކޮށް ރަނޭޝް އެހެން ކުޅުންތެރިޔަކު މެދަށް ކަޓުވާލާ ބީ ކުއިކަށް ދިނީ. ޕްރަދީޕަށް ބްލޮކަށް ވެސް ނޭޅުނު. މުޅިން ހުސްކޮށް، ޕްރަދީޕް މުޅިން ހުސްކޮށް. އެހާ އިސްކޮޅުން ދިޔަ ކުޅުންތެރި އެއްވެސް ބްލޮކެއް ނެތް. ހަމަ ކޯޓްގެ ތެރެއަށް އެ ބޯޅަ މި. މިފަހަރު އާދިލް ޕްރަދީޕްގެ އަތުތެރެއަށް ޖަހާ ބުރުވާލި. 13-23. މިތަނުން ބޭރު ކުޅުންތެރިޔާ ސީދާ ބަދަލުކުރަނީ. ދެންމެ ޕްރަދީޕް އެޓޭކް ކުރުމަށްފަހު ޕްރަދީޕްގެ ފަޔަށް ކޮންމެސް ވަރެއްގެ ގެއްލުމެއް ނޫނިއްޔާ، ވަރުބަލިވުން އިހުސާސް ކުރެވުނީ ކަންނޭނގެ. އެހެންވީމަ ކަންނޭނގެ ޕްރަދީޕާ ލަސަންތަ ޕެރޭރާ މި ބަދަލުކުރީ. ސާޖިދް ކުރި އެޓޭކް މިއޮތީ ޑިފެންސް ކޮށްފަ. ނިޒާރުގެ ފަހަތުން ޑިފެންސް ކޮށްފަ އަރާ ޖަހާލި، އަނެއްކާވެސް ބްލޮކް. މިއޮތީ ފުނަދޫ އަނެއްކާވެސް. ތަންކޮޅެއް ރަނޭޝްގެ ސެޓިން މިއޮތީ ވައްޓާލާ އާސީ ނެގީ. މިފަހަރު ނެޓް ބްލޮކް. އެޓޭކް ލިބިވެސް ފުނަދޫއަށް މި ޕޮއިންޓް ގެއްލިގެން މިދިޔައީ 15-23. ފުނަދޫ ލިބުނު އެންމެ ރަނގަޅު ފުރުސަތު. ބެހެއްޓުން ވަރަށް މުހިންމުވާނެ މި ގޭމް ގެންނަން. އެހެންނޫނީ މި ގޭމް ހަމަ ގެއްލިދާނެ. ދެންމެ ފުނަދޫ އެ ޕޮއިންޓް ހޯދަން ލިބުނު އެންމެ ރަނގަޅު ފުރުސަތު ލަސަންތަ ޕެރޭރާ ދިން ބޯޅަ ތަންކޮޅެއް ތިރިވި. ތަންކޮޅެއް ތިރިވި، ރަނގަޅު. އަނެއްކާވެސް ފުނަދޫގެ އެޓޭކެއް. ފުނަދޫ ރަނގަޅު އެޓޭކެއް ނުއުފެއްދިގެން މިދަނީ. އެއާޕޯޓް މެދުން އުފެއްދި އެޓޭކް އައިމަން ރަނޭޝް މިއޮތީ ޑިފެންސް ކޮށްފަ އަނެއްކާވެސް. ވަރަށް ރީތިކޮށް އެއްލި ބޯޅައެއް އެހެންނަމަވެސް. މިހާ ހިސާބުން އަޅުގަނޑަށް ހީވަނީ ފުނަދޫ ޓީމް ހަމައަކަށް އަޅުވާލުމަށްޓަކާ ޓައިމްއައުޓެއް ނަގަން. ޓައިމްއައުޓެއް ނަގަން ބޭނުންވާނީ. ފުނަދޫގެ މި ސެޓްގެ ފުރަތަމަ ޓައިމްއައުޓް. އެއާޕޯޓުން ވަނީ ދެ ޓައިމްއައުޓް ނަގާ ޓައިމްއައުޓް ހުސްވެފަ. އަދި ފުނަދޫގެ މި ސެޓްގެ ފުރަތަމަ ޓައިމްއައުޓް. މިހާރު ސެޓްގެ ސްކޯއަކީ ފުނަދޫ 23، އެއާޕޯޓް 16. ނަދީމްގެ މި ޓައިމްއައުޓް މުޅިން ބަރާބަރޭ ބުނެވޭނީ. އެ ޓީމްގެ ކޮންސެންޓްރޭޝަން ގެއްލިގެން އެ ޓީމަށް ނުކުޅެވިގެން މިދަނީ. ޓީމް ހަމައަކަށް އަޅުވާލަން މިތަނުން ވަރަށް މުހިންމުވާނެ. މި ސެޓް ހޯދަން މަޖުބޫރުވާނެ ފުނަދޫއަށް މެޗުގެ އިތުރު ސެޓަކަށް ދާން. މިތަނުން ހަމަ އެއްގޮތަކަށް ފުނަދޫއަށް ޝޮޓް ޖަހާ ނުލެވިގެން އެޓޭކް ނޫފެއްދިގެން މި ދަނީ. އަދީލް ވަރަށް ރީތިކޮށް ބެކް އައުޓް ނަގާ ވައްޓާލި ބޯޅަ އާސި ނަގާ. އެހެންނަމަވެސް އެ ބޯޅަ އަނެއްކާވެސް ނުވެ، ހަމަލާއެއް ނޫފެއްދުނު. އަންޑާމު އިދިކޮޅަށް ދޭން ޖެހުނީ. ކުއިކް އެޓޭކެއް އައިމަންގެ. އާދެ، އެއާޕޯޓުން ވެސް ބޭރު ކުޅުންތެރިން މި ބަދަލުކުރީ. މިފަހަރު ދެ ޓީމުން ވެސް މި ބޭރު ކުޅުންތެރިން ބަދަލުކުރަނީ ހަމަ އެ ކުޅުންތެރިޔާޔާ މި ބަދަލު ހަމަ އެ ކުޅުންތެރިޔާޔާ. ރެސްޓަށް ދޭން ކަންނޭނގެ މި ރާވާ. އެހެންނޫންތޯ؟ މިހާރު ބޮޑަށް ލަފާކުރެވެނީ ހަމަ ދެ ޓީމުން ވެސް ފަސްވަނަ ސެޓަކަށް ފަސްވަނަ ސެޓަކަށް ތައްޔާރުވަމުން މި ދަނީ. ނިޒާރު ވައްޓާލި ބޯޅަ މި އޮތީ ޑިފެންސް ކޮށްފަ. ވަރަށް އުނދަގުލު އަނެއްކާވެސް އެ ބޯޅަ ނަގާ. ޑިފެންސް ވަރަށް ރަނގަޅު ފުނަދޫގެ ޑިފެންސް، ވަރަށް ރަނގަޅު ފުނަދޫގެ ޑިފެންސް. އަނެއްކާވެސް މި އޮތީ ލިބަރޯ. މޮނިކާ ވައްޓާލި ބޯޅަ. މިހާރު ދެ ޓީމު ވަރަށް ރަނގަޅު ޑިފެންސް، ހާއްސަކޮށް ފުނަދޫގެ ޑިފެންސް ވަރަށް ބޮޑަށް ފާހަގަކުރެވޭ. ލަސަންތަ ޕެރޭރާ ރަނގަޅު. އެހެންނަމަވެސް ބްލޮކް. ލަސަންތަ ޕެރޭރާ ބްލޮކް ވެފަ މި އޮތީ. ލަސަންތަ ޕެރޭރާއަށް މި ސެޓްގަ އެހާ ރަނގަޅަށް ނިންމަމަކުންނެއް ނުގެންދެވޭ. ރަނގަޅު އެޓޭކެއް އެއްގޮތަކަށް ވެސް ކުރެވެމުން ނުދޭ އަޅުގަނޑުމެންނަށް ދެންނެވޭނީ. އެއާ ހިލާފަށް ތިންވަނަ ސެޓްގަ ލަސަންތަ ޕެރޭރާ ވަރަށް ރަނގަޅު އެޓޭކްތަކެއް ކުރަމުން ގެންދިޔަ. މިހާރު އަނެއްކާވެސް ފުނަދޫގެ ބަދަލު ހަމަ ލަސަންތަ ޕެރޭރާ. އަދި ނުފެނޭ ދެއްތޯ؟ އަދި 1 ޕޮއިންޓަށް މަޑުކޮށްލަން ފެނޭ ކަންނޭނގެ. އެހެންނަމަވެސް އެހެންނަމަވެސް މީ ރަނގަޅު ބަދަލެއް ކަންނޭނގެ. ސެޓް ނިންމަން 2 ޕޮއިންޓަށް ވެފަ މި އޮތީ. ލަސަންތަ ޕެރޭރާ ރަނގަޅު އެޓޭކެއް ކުރެވެމަކުން ނުދޭ. އެހެންވީމަ ހަމަ ރަނގަޅު ބަދަލެކޭ އަޅުގަނޑަށް ދެންނެވޭ. ބަދަލު އަނެއްހެން މި ބޭނުމެއް ނުކުރެވުނުތާ ލަސަންތަ ޕެރޭރާގެ. ކޭޑީ ހާރޫންގެ ބްލޮކް ޖައްސާ ބޭރަށް. ވަރަށް ރީތިކޮށް ފައިބާ ކަނު. ދެންމެ ލިބުނު ބޯޅަ ޕްރަދީޕް ނަގާ، ޕްރަދީޕް ހަމަ ކުއިކް އެޓޭކަކަށް ތައްޔާރުވެފަ އޮތީ. އެހެންނަމަވެސް ރަނޭޝް ފުރަގަހަށް އެވެސް ކޭޑީއަށް ދީފަ. ވަރަށް ރަނގަޅު ޑިސިޝަނެއް ކޭޑީއަށް ދީ ބްލޮކް އައުޓް. މިހާރު ސެޓު ނިންމަން ހަތަރުވަނަ ސެޓް ނިންމަން ފުރުސަތު ލިބިފަ. ފުނަދޫއަށް ޕްރަދީޕް ޖަހާ ކުޑަފަޅި ނަގާ ވަރަށް ރީތިކޮށް އާދިލް ނަގާ ހިންގަތުން. އެހެންނަމަވެސް މި ފުރުސަތު އަނެއްކާވެސް މި ގެއްލުނީ ފުނަދޫއަށް ސެޓް ނިންމަން. އެހެންނަމަވެސް އަދި 18-26. އެހެންވީމަ އަދިވެސް ބައިވަރު ފުރުސަތުތައް ލިބޭނެ. މިތަނުން ފަސްވަނަ ސެޓަށް ޕްރަދީޕަށް ރެސްޓު ބޭނުންވާނެހެން އަޅުގަނޑަށް ހީވާތީ. އެގޮތުން ރާވަމުން މިއިންދީ އެއާޕޯޓް ޓީމްގެ ބޭރުގަ. އޭގަ ވެދާނެ އިނގޭތޯ ޕްރަދީޕް ފަސްވަނަ ސެޓަކަށް ރެސްޓު ނެގުމަށް ފަހު އަނެއްކާ ފަސްވަނަ ސެޓަކަށް ތައްޔާރުވުމުގެ ގޮތުން ވެސް ޕްރަދީޕް އަރުވައިސް ފާނެ. ހަމަ ކޯޗުންގެ ރޭވުންތެރިކަން ހަމަ ކޯޗުންނަށް އެނގޭނެ. އަޅުގަނޑުމެންނަށް ފެންނަތާގަ ފެންނަ އެއްޗެއް އަޅުގަނޑުމެން ބުނަމުން މި ގެންދަނީ. ވަރަށް ރަނގަޅު ޑިސިޝަނެއް ރަނޭޝް. އަނެއްކާވެސް، ޕްރަދީޕް ކުރީގަ ހުއްޓާ ސާޖިދަށް ދީ މި ސެޓް ނިންމާލީ 25-18. ދެ ސެޓް ދެ ސެޓް އެއްވަރުވި. އެހެންކަމުން ފަސްވަނަ ސެޓަކަށް މިއަދީ ވަރަށް ފޯރިގަދަކޮށް ދެ ޓީމް ދާދި އެއްވަރަށް ކުޅެމުން. 31 ވަނަ ގައުމީ ވޮލީބޯޅަ މުބާރާތުގެ ފައިނަލް މެޗް މިއޮތީ ފަސްވަނަ ސެޓަކަށް ގޮސް ޓައި ބްރޭކް ކުޅެން ޖެހިފަ. އެއާޕޯޓް ދެ ސެޓް ގެންގޮސްފަ ވަނިކޮށް. އަދި ފަސްވަނަ ސެޓަކީ 15 ޕޮއިންޓުގެ ސެޓެއް. އެހެންވީމަ ވަރަށް އަވަހަށް މި ސެޓް ނިމޭނެ. އާދެ، މިރޭ ޗެމްޕިއަން ޓީމަށް ވާ ޓީމަކީ ރާއްޖޭގެ އެންމެ މޮޅު ޓީމެއް ވެސް ނޫން. އޭޝިއަން ކްލަބް ޗެމްޕިއަންޝިޕްގަ ވެސް މި ޓީމަށް ބައިވެރިވުމުގެ ފުރުސަތު ލިބޭނެ. ދާދި ހަމަހަމައޭ ބުނެވޭނީ. އެހެންނަމަވެސް ދެންމެއަކު އެއާޕޯޓް ޓީމްގެ އެއް ސެޓް އެހާ ރަނގަޅަކަށް ނޫން ދިޔައީ. ޑިފެންސް ތަންކޮޅެއް ދިޔައީ އެހެން. އަނެއްކާ މި ފުނަދޫ ޓީމުގެ ބްލޮކް މާ ވަރަށް ވަރުގަދަ ތަން ފެންނަނީ. މުނީޒް، މިހާރު ފަސްވަނަ ސެޓަކަށް ޓޮސް ކުރުމަށްޓަކާ ދެ ޓީމްގެ ކެޕްޓަންސް އާދިލް އަދި ފުނަދޫ ޓީމުން އަހުމަދު. އަދި މި ފައިނަލް މެޗްގެ ފުރަތަމަ ރެފްރީއަކީ ޝިމާދު އަދި ދެވަނަ ރެފްރީއަކީ ސައިފް. ފަސްވަނަ ސެޓް ފެށުމަށްޓަކާ ޓޮސްކޮށް ނިމިފަ މި ވަނީ. އާދެ، ހަތަރު ސެޓް ކުޅެވެމުން ދިޔަ އިރުވެސް އަޅުގަނޑުމެންނަށް ފާހަގަ ކުރެވޭ ކޮންމެ ސެޓެއްވެސް ފަށާއިރު ހަމަ ފުރަތަމަ ސެޓް ފެށި ތަރުތީބުން ހަމަ ކުޅުންތެރިން ދެ ޓީމުން ވެސް ނެރެމުން މި ގެންދަނީ. އެހެންނަމަވެސް ފަސްވަނަ ސެޓަކީ ޓައި ބްރޭކް ސެޓް، 15 ޕޮއިންޓަށް ކުޅެވޭ ސެޓަކަށް ވާތީ އެނބުރޭ ތަރުތީބަށް ބަދަލެއް އައުމަކީ އެކަށީގެންވާ ކަމެއް ކަމަށް ފެނޭތޯ މުނީޒް؟ ނޫން، އަޅުގަނޑަކަށް ނުފެނޭ. އެއީ ދާދި ދެ ޓީމު ވެސް އެއްގޮތަކަށް މިއޮތީ ސެޓް ވެސް ވެފަ. އެހެންކަމާއެކު އަނެއްކާ މިރޭގެ މޮޅި ކުޅުމަށް ބަލާއިރު ހަގީގަތުގަ އަޅުގަނޑަށް ހީވާ ގޮތުގަ ދެ ޓީމް ވެސް ދާދި އެއްވަރަށް ކުޅެވުނީ. އެހެންވީމަ މިފަހަރު ކޮންމެހެން އިތުރު ބަދަލެއް ގެނެސްގެން ގޯހަށް ވުމަށް ވުރެން ކޯޗުން ވިސްނާނެ އަޅުގަނޑަށް ހީވާ ގޮތުގަ ބަދަލެއް ނުގެންނާނެ ކަމަށް. އާދެ، ހަތަރު ސެޓް ނިމިގެން ދިޔަ އިރު، ދެ ޓީމްގެ ކުޅުމަށް ބަލާއިރު، އެއާޕޯޓްގެ ޒޯން ދޭން އެއީ ސެޓާގެ ފުރަގަހުން ކުރާ އެޓޭކްތައް ވަރަށް ބޮޑަށް ފާހަގަ ކުރެވޭ. ހަމަ އެއާއެކީގަ ފުނަދޫ ޓީމްގެ ޑިފެންސް ހަމަ ވަރަށް ބޮޑަށް ފާހަގަ ކުރެވޭ. އަދި ފުރަތަމަ ދެ ސެޓްގަ ދެ ޓީމުން ވެސް ގެއްލެމުން ދިޔަ ސަރވިސްތައް ރަނގަޅުކޮށް، ދެ ޓީމުން ވެސް މިހާރު ސަރވިސްތައް ވަރަށް ރަނގަޅު ކޮލިޓީގަ ކުރަމުން ދާކަން ވެސް ފާހަގަ ކުރެވޭ. އަދި މި އެހެންޏާ މި ޓައިމްއައުޓް ނެގީމަ އެ ގެއްލޭ ސަރވިސް ވެސް ފަހު ސެޓްތަކުގަ މިހާރު ނުގެއްލޭ ފަރުވާ ބަހައްޓައިގެން ވަރަށް ވިސްނާގެން ކުޅުންތެރިން ކުޅަމުން ގެންދާ ކަމަށް ސެޓަށް ދެ ޓީމް ނުކުންނައިރު ހަމަ ދެ ޓީމްގެ ތައްޔާރުވުން އަޅުގަނޑަށް ދެންނެވޭނީ ވަރަށް ހަމަހަމަކޮށްހޭ ފެންނަނީ. އެހެން ނަމަވެސް، ސެޓް ފެށިގެން ދިޔައިމަ އަޅުގަނޑުމެންނަށް އެނގޭނީ ނަތީޖާއަށް އަންނަ ބަދަލު. ނޫން، އެބައިން ބަދަލެއް ދޭނެ. އެއާޕޯޓުން ފަސްވަނަ ސެޓަށް މީނދި ބަދަލު ތަފާތުކޮށް އަރާފަ. އެއާޕޯޓުން ފަސްވަނަ ސެޓް މި ފަށަނީ، އެއާޕޯޓްގެ ކުރިން ބަދަލު ކުޅުންތެރިޔާ ގޮތުގަ ބަދަލު ކުރަމުން ގެންދިޔަ ހާރޫން ރާއޯ މި ސެޓްގަ ފަށާއިރު ބެންޗުގަ މީނީ. މީ ކޮންކަހަލަ ބަދަލެއްކަމަށް ފެނޭތޯ މުނީސް؟ އަޅުގަނޑަށް މުޅި މެޗަށް ބަލާއިރު ރަނގަޅު ބަދަލެކޭ ދެންނެވޭކަށް ނެތް. ކޮންމެ ގޮތެއް ރާއޯ މިހާތަނަށް ކުޅެމުން ގެންދިޔަ ވަރަށް ރަނގަޅަށް. އެހެންވީމަ ހާރޫން އަދި ކުރީ ސެޓެއްގަ ނުކުޅެވިފަވެސް އޮވޭ. މި ސެޓު ފުރަތަމަ 5 ޕޮއިންޓް ވަރަށް މުހިއްމުވާނެ ކޮންމެ ޓީމަކަށް ވެސް. އާދެ، އަޅުގަނޑުމެންގެ ހަމަ ހިޔާލަކީ ހަމަ ފެންނަ ތަނަށް އިނގޭތޯ ކޯޗުގެ ހަމަ ނިންމުން އޮންނާނެ. ކޯޗްގެ ނިންމުންތައް ހަމަ ކޯޗަށް އެނގިލައްވާނެ ހަމަ. މިހާރު އެއާޕޯޓުން މިއޮތީ ފަސްވަނަ ސެޓްގެ ފުރަތަމަ ޕޮއިންޓް ހޯދާފަ. އާޑިލް މެދުން ކުރި އެޓޭކެއް ފުނަދޫއަށް ޑިފެންސް ނުކުރެވިގެން. 37 ވަނަ ގައުމީ ވޮލީބޯޅަ މުބާރާތުގެ ފައިނަލް މެޗްގެ ފަސްވަނަ ސެޓް. މީ އެންމެ ފަހު ސެޓް. މި ސެޓް ކާމިޔާބު ކުރާ ޓީމެއް އެއީ މި މުބާރާތުގެ ޗެމްޕިއަން ޓީމް. އެއާޕޯޓް ޓީމުން ކެޕްޓަން އާދިލްގެ ސަރވް. ސާޖިދް ރިސީވް. އާދެ. އެކާސް ބްލޮކް މަތިން ޕްރަދީޕް، އިސްމާލް ރިފާއު އަދި އިބްރާހިމް ޖަމާލްގެ ބްލޮކް މަތިން. ނިމިގެން ދިޔަ ސެޓްގަ ހަމަ ޕްރަދީޕްގެ ބޭލުމަކީ ހަމަ އެ ޓީމުން ނެގި ވަރަށް ރަނގަޅު ޑިސިޝަނެކޭ ދެންނެވޭނީ. ޕްރަދީޕް މިހާރު ރަނގަޅަށް ވަރުބަލި ފިލުވާ ހަދާފަ ފަސްވަނަ ސެޓަކަށް ނުކުމެ މިހިރީ. މިފަހަރު ހާރޫން ޖެހި ބޯޅަ ބޭރަށް. އެހެންނަމަވެސް، ފުނަދޫ ކުޅުންތެރިން ނެޓުގަ ޖެހުނީ. ކޭޑީ ކަމަށް ލަފާކުރެވެނީ. އާދެ، ބްލޮކަށް އަޅާ ޓީމްގެ ބްލޮކް ވަރަށް ބޮޑަށް ފާހަގަކުރެވޭ. އެއާޕޯޓުން ބޭރަށް ނޫނިއްޔާ، އެއާޕޯޓުން ގެއްލޭ އެޓޭކްތަކުގަ ނެޓުގަ ޖެހި، ނެޓުގަ ޖެހިގެން އެއާޕޯޓަށް އެ ޕޮއިންޓް ލިބެމުން ދަނީ. ފުނަދޫ އެ ޕޮއިންޓް ގެއްލެމުން މި ދަނީ. އެއާޕޯޓް ޓީމްގެ ސެޓަރ ޖާޒީ ނަމްބަރ 1 ޖަމާލް. މިފަހަރު ގޯސްކޮށް ހިއްލުނީ، ކުޅުންތެރިޔާ އެރި ސްޕީޑަކަށް ނޫން ރަނޭޝަށް ހިއްލުނީ. ގޯހެއް ނޫން ކަންނޭނގެ. ކޮންމެސް ވަރެއްގެ ރޭވުމެއް އޭގަ އެބައުޅޭހެން ހީވަނީ. އެއީ އާންމުކޮށް އިންޑިއާ ފައިބާފަ އެ ޖެހުނީ. އެކަން ފައިބާފަ އެ ޖެހި. ތަންކޮޅެއް އުސްވި އެ ބޯޅަ. ތަންކޮޅެއް އުސްވި، ތަންކޮޅެއް އުސްވި. ހާރޫން ފައިބާ ކަނު ޖަހާލި. ކާއްޓާ އަތު ޖައްސާ ބޭރަށް 3-2. މިހާރު އެއާޕޯޓްގެ ބަދަލު ކުޅުންތެރިއެއް ގޮތުގަ ކުރީ ސެޓްތަކުގަ ފެނިގެންދިޔަ ހާރޫން މި ސެޓް ފަށައިގެން ހާރޫންގެ ސަރވް، އާސީ ރިސީވް. ރިފާ ޖެހިފަ އެއާޕޯޓް ކޮޅަށް ފޭބީ، އެ ބޯޅަ ނުނެގުނު. 3-3. އާދިލް އެ ބޯޅަ ހަރަކާތް ކުރި، އެހެންނަމަވެސް ފޯރާވަރެއް ނުވި. މިހާރު ދެ ޓީމް ވަރަށް ހަމަހަމަކޮށް ކުޅެމުން މިދަނީ. މެޗްގެ ފޯރި ވަރަށް ގަދަވަމުން ސަޕޯޓަރުންގެ އަޑުވެސް ތަންކޮޅެއް ގަދަވެއްޖެ. ހާރޫން ބެކްކޯޓް އެޓޭކެއް އެއާޕޯޓުން ގެނައި ބަދަލު ހަމަ ވަރަށް ރަނގަޅަށް މަސައްކަތް ކުރަމުންނޭ ދެންނެވޭނީ އިނގޭތޯ. އެއާޕޯޓުން ގެނައި ބަދަލު ވަރަށް ރަނގަޅަށް މަސައްކަތް ކުރަމުންނޭ. ހާރޫންގެ ބެކްކޯޓް އެޓޭކެއް. ފުރަތަމަ ފަހަރަށް ލީޑް ހޯދީ އެއާޕޯޓުން މި ސެޓްގަ. މި 37 ވަނަ ގައުމީ ވޮލީބޯޅަ މުބާރާތުގެ ފިރިހެން ޑިވިޝަންގެ ފައިނަލް މެޗް. އެއްކޮޅަކަށް ދެ ސެޓް ގޮއްސަ އެއާޕޯޓާ ފުނަދޫ، ޝަވިޔަނި ފުނަދޫ. އަނެއްކާވެސް ފަހަތު ކޯޓުން ހާރޫން އެކަމް މިފަހަރު ވައްޓާލި. ސެންޑީގެ ޝޯޓް ޕާސް މިފަހަރު ބްލޮކް ވެ ނެގި. ނިޒާރަށް ތިރިވި އެ ބޯޅަ އަނެއްކާ ރަނޭޝް ނަގާ ޕްރަދީޕަށް ފަހަތަށް. ހާރޫން ރަނގަޅަށް ސެޓް ކުރި. ހާރޫނަށް މާ ކުރިއަށް ބޯޅަ ނިޒާރަށް ދެވުނީ. ވަރަށް މޮޅު ރަނޭޝްގެ ޑިސިޝަން. ޝޯޓް ޕާސް މީހަކު ކަޓް ކުރުވާ ފަހަތަށް ދިނީ. އެތަނުން ބްލޮކަށް ރަނގަޅަކަށް ނޭރުނު. އެހެންކަމުން އާދެ، މީގެ ކުރިން މި ދެ ޓީމް ބައްދަލުކުރި ފަހަރު ވަނީ އެއާޕޯޓް މި މެޗް ކާމިޔާބުކޮށްފަ. ތިން ސެޓް އެއް ސެޓު. އެއް ސެޓު، އެހެން. އެހެން ނަމަވެސް، ގައުމީ ވޮލީބޯޅަ މުބާރާތު ފައިނަލް މެޗް ދެ ޓީމް ހަމަހަމަ މިހާތަނަށް. ސެންޑީގެ ބްލޮކް އަތު ޖެހި މިފަހަރު ބޭރަށް އާދިލް ޖެހި ބޯޅަ. އެހެންކަމުން ޕޮއިންޓް އެއާޕޯޓަށް. 5-4، އެއާޕޯޓު ހިޖާޒް ސަރވިސް ކުރަނީ. ރޮޓޭޝަން ފޯލްޓް އަނެއްކާވެސް އެއާޕޯޓުން. މި ހިލޭ ދެވޭ ބޯޅައެއް ރަނގަޅަށް ކުރި ސަރވިހެއްގަ ހަމަ. މީގެ ކުރީ ސެޓެއްގަވެސް އަޅުގަނޑުމެންނަށް އެތަން ފެނިގެން ހިނގައްޖެ އެއާޕޯޓުން ކުރި ސަރވިހެއްގަ ރޮޓޭޝަން ފޯލްޓެއް. އެއީ ވަރަށް ވަރަށް ޓީމަށް އާދެ، ހަތް ކުޅުންތެރިން ތިބެ ސަރވިސް ކުރި. ލިބަރޯ ވެސް ހުރި. އެތެރޭގެ ލިބަރޯ ފައިބަން ޖެހޭނެ. އޭނަ ކުރިއަށް ޖަހަން ޖެހޭ ފުރުސަތުގަ އެހެން ކޯޓުން. ހާރޫން އަނެއްކާވެސް ބެކް ކޯޓުން، ފަހަތު ކޯޓުން ވަރަށް ރީތިކޮށް ޖަހާލައި. އާދެ، ހަތަރު ސެޓް ނިމިގެން ދިޔައިރުވެސް މީގެ ކުރިން އެއާޕޯޓުން ފެންނަމުން ނުދާ ބަދަލެއް މިހާރު ގެނެސްގެން މި ދަނީ. އެއާޕޯޓްގެ ބެކް ކޯޓް އެޓޭކް ވެސް ވަރަށް ގިނަކަން ފާހަގަ ކުރެވޭ. ހަމަ އެގޮތަށް ފުނަދޫން ވެސް ބެކް ކޯޓް އެޓޭކް. ޕްރަދީޕް. 6-6. ޕްރަދީޕްގެ ބެކް ކޯޓް އެޓޭކް ނުނެގުން. ބްލޮކް މަތިން އެތެރެއަށް. ރަނޭޝްގެ ސަރވިސް. ފްލޯޓް ސަރވިސް. އިސްމާއިލް ރިފާ ޖައްސާ ހާރޫނަކަށް ވެސް ނުނެގުނު. ރަނޭޝްގެ ވަރަށް މޮޅު ފްލޯޓް ސަރވިހެއް. ލީޑް އަނެއްކާވެސް ހޯދި ފުނަދޫން 7-6. ރަނޭޝްގެ ސަރވިސް ހަމަ އެތަނަށް ކުރާނީ. މިފަހަރު ރިފާގެ ރިސީވް ރަނގަޅު ވައްޓާލި. ވަރަށް މޮޅަށް ރަނޭޝް އެ ބޯޅަ ނަގާފި. މިފަހަރު ޕްރަދީޕް ޖަހަމުން ޕްރަދީޕްގެ އަތް ނެޓުގަ ޖެހުނީ. އާދެ، 7-7. ނެގި، އަނެއް އޭނަ އެ ބޯޅަ އަތްދަމައިގަނެވޭނެ. ރަނގަޅު ބަދަލެކޭ ބުނެވޭނެ. އައިމަން އެރުމުން ވަރަށް ރަނގަޅަށް އައިމަން ކުޅެން ދެވުނީ. މި ޕޮއިންޓް ކޮންމެ ކޮޅަކަށް ލިބުނަސް ކޮޅު ބަދަލުވާނެ 8-7ކުން. ވަރަށް މޮޅަށް ޕްރަދީޕް ޖެހި ބޯޅަ އާދިލް ނަގާ ޑިފެންސުން ވަރަށް މޮޅަށް. އަނެއް ރަނޭޝް ވެސް އެހާ ރަނގަޅަށް. އަނެއްކާވެސް އާދިލް، ހާރޫން ވަރަށް ބާރަށް ޖަހާނެ. ވަރަށް މަސައްކަތް ކުރި ރަނޭޝް އެ ބޯޅަ ނެގޭތޯ ވެސް، އެހެންނަމަވެސް ގެއްލުނީ. 8-7. އާދެ، ކޮޅު ބަދަލުވާންވީ ފަސްވަނަ ސެޓުގެ އެއްވެސް ކޮޅަކަށް 8 ލިބޭއިރަށް ކޮޅު ބަދަލުވާން ޖެހޭ. ދާދި އެއްވަރަށް އެހެންނުތޯ ކުޅެމުން މިގެންދަނީ. ވަރަށް ވަރަށް އެއްވަރަށް ކުޅެމުން މިގެންދަނީ. އަދި އެއާޕޯޓް މި ސެޓް ފަށާފަ ވަނީ ވެސް ރާއު ބޭރުގަ ބަހައްޓައިގެން ހާރޫން ކޯޓް. ހާރޫނަކީ މީގެ ކުރީ ސެޓްތަކުގަ ވެސް ހަމަ ބަދަލު ކުޅުންތެރިއެއް ގޮތުގަ އަރަމުން ދިޔަ. އެހެންނަމަވެސް ހާރޫންގެ ކުޅުން ވަރަށް ބޮޑަށް ފާހަގަކުރެވެމުންދަނީ. ހާރޫން ވަރަށް ރަނގަޅު ސްކޯ ޓީމަށް ހޯދާދެމުންދަނީ އެހެންނޫންތޯ؟ ރަނގަޅު. ގާތްގަނޑަކަށް ރާއު ނެތްތަނެއް ހަމަ ނުދައްކައޭ ބުނެވޭނެ. ލީޑް ވެސް މިއޮތީ އެއާޕޯޓަށް 8-7. އެއާޕޯޓް ސަރވް، ކެޕްޓަން އާދިލް. މޮޅު ފްލޯޓް ސަރވިހެއް ކުރާނެ ކަމަށް ބެލެވޭ. ރަނގަޅު. ޕްރަދީޕް ރިސީވް ވެސް ރަނގަޅު. މިފަހަރު ހާރޫން ބްލޮކް ކޮށްލީ ޕްރަދީޕްގެ ސްޕައިކް. އާދެ، 9-7، 2 ޕޮއިންޓްގެ ލީޑް ފުރަތަމަ ފަހަރަށް އެއާޕޯޓް މި ހޯދީ މި ސެޓުގަ. ދެންމެ ރަނޭޝްގެ ސެޓިން ވެސް ރަނގަޅު ހަމަ ޕްރަދީޕް ކުރި އެޓޭކް އެއާޕޯޓުން ބްލޮކް ކުރި. އަނެއްކާވެސް. ދެންމެ ސެޓިން ގޮސް ރަނޭޝްގެ މާ ތިރިވީ. 10-7. ފުނަދޫގެ މި ސެޓްގެ ފުރަތަމަ ޓައިމް އައުޓް. މިހާރު އެއާޕޯޓް މިއޮތީ ލީޑް ހޯދާފަ 10-7. ތަންކޮޅެއް ލަސްވެއްޖެ ކަމަށް އަޅުގަނޑަށް ފެންނަނީ މި ޓައިމް އައުޓް 9-7ކުން ނަގަން ޖެހޭނެ ކަމަށް. ކޮންމެއަކަސް އެއީ އިތުރު އެއް ޓައިމް އައުޓް އޮތުމާ އެއްކޮށް، އަދި އެއްވެސް ޓީމަކުން މި ސެޓުގަ އެއްވެސް ޓައިމް އައުޓެއް ނުނަގާ. އާދެ، ރަނޭޝް ބެކްކޯޓްގަ ހުރުމުގެ ސަބަބުން ރަނޭޝް އެ ބޯޅަ ސެޓް ކޮށްލެވޭތޯ މަސައްކަތް ކުރި. ރިސީވް ތަންކޮޅެއް ބާރުވީ ނޫނީ ރަނޭޝަށް ތަންކޮޅެއް ލަސްވީ ދެ ހުންލި. ކުއިކް އެޓޭކެއް އިއްލޭތޯ މަސައްކަތް ކުރި. އެހެން ނަމަވެސް ދިމާ ނުވެގެން އެ ބޯޅަ ފޮނުވާލެވުނު. ފައިނަލް މެޗްގެ ފުރަތަމަ ޓައިމް އައުޓް ފުނަދޫން މިނެގީ. ބްލޮކް ޖައްސާ ބޭރަށް ކޮނިކާ ބައިކޮޅުން ޕޮއިންޓް ފުނަދޫއަށް 8-10. ކޮނިކާ ސަރވިސް ފުނަދޫއަށް. ރިސީވް އެހާ ރަނގަޅެއް ނޫން ނިޒާރުގެ. ހާރޫންގެ ސްޕައިކް ނަގާފި. ރަނޭޝް ޕްރަދީޕަށް މެދަށް ދިނީ. ޕްރަދީޕް ވަރަށް މަދުން ކުޑަފައްޅި، އެހެންނަމަވެސް އެ ބޯޅަ އެއާޕޯޓް ނަގާ. ހާރޫން އަނެއްކާ ނައްޓާޔާ ޖަހާލި. ޕްރަދީޕް ފަޔަށް ތަދުވެގެން އުޅޭހެން ހީވަނީ. ޕްރަދީޕް އަޅުގަނޑު ބުނިހެން ތަންކޮޅެއް ކުރިން އެރުވުނީ އަނެއް ސެޓުގަ. މާބޮޑު ސްކޯ އޮއްވާ އެހެންވީމަ ޕްރަދީޕަށް ފުލް ޕަރފޯމަންސް ނުކުރެވިގެން އުޅެނީ. އާދެ، މިހާރު ސެޓްގެ ސްކޯ މިއޮތީ 11-8. އެއާޕޯޓް. ޓެޑީ ވަރަށް ރީތިކޮށް ބްލޮކް ޖައްސާ އެތެރެއަށް އެއާޕޯޓަކަށް ނުނެގުނު. 9-11، 9-11، ފުނަދޫ 9. ޓެޑީގެ ސަރވިސް. ރިސީވް ރަނގަޅު. އައިމަން އެ ކުއިކް، އާދެ، ޝޯޓް ޕާހެއް ވަރަށް ރީތިކޮށް ޖަހައި. އައިމަނަކީ ވަރަށް ތަޖުރިބާކާރު އަދި ސެންޓަ ބްލޮކް މަގާމަށް ގައުމީ ޓީމަށް ކުޅެފައިވާ ކުޅުންތެރިއެއް. 31 ވަނަ ގައުމީ ވޮލީބޯޅަ މުބާރާތު ފައިނަލް މެޗްގެ ފަސްވަނަ ސެޓް ކުޅެވެމުން މިދަނީ. ފަސްވަނަ ސެޓަކީ 15 ޕޮއިންޓަށް ކުޅެވޭ ސެޓެއް. މިހާރު އެއާޕޯޓް 12، ފުނަދޫ 9. ފުނަދޫ އަނެއް ޓައިމް އައުޓް މިހާރު ނަގަން ބޭނުންވާނެ. ފުނަދޫގެ އެޓޭކް އަނެއްކާވެސް ބޭރަށް، ޕްރަދީޕް ކުރި އެޓޭކް ބޭރަށް މިދިޔައީ. 13-9. 2 ޕޮއިންޓް އެއާޕޯޓަށް ނިންމަ މީސާ އާދަޔާ ޚިލާފު ހިތްވަރެއް ފުނަދޫން ކުރަން ޖެހޭނެ މި ގޭމް ގެންނަ. ތަރިގެ މި ބަދަލު ވަރަށް ރަނގަޅޭ ބުނެ. ބަރާބަރޭ. އަޅުގަނޑު ޕްރަދީޕް ތަންކޮޅެއް އަވަހަށް އެރުވުނީމަ އޭނައަށް މި ސެޓުގަ މި އުޅެނީ ޕަރފޯމް ނުކުރެވިގެން. އަނެއްކާ ހާރޫންގެ ކުޅުން. ފަސްވަނަ ސެޓްގެ ފުނަދޫން ނެގި ދެވަނަ ޓައިމް އައުޓް، ފުނަދޫގެ ދެ ޓައިމް އައުޓް ވެސް މި ނަގާ ހަމަވީ. މިހާރު އެއާޕޯޓް އަދި ދެ ޓައިމް އައުޓް އެބައޮތް. މިހާރު ސެޓްގެ ސްކޯއަކީ އެއާޕޯޓް 13، ފުނަދޫ 9. ހާރޫންގެ އެޓޭކް މި އިދިކޮޅު ޓީމަކަށް ގޮއްސަ ނެތީމަ އޭނަ މަތަ ނުކުރެވިގެން މި އުޅެނީ. ކާއްޓޭ އެކަނި ލިބުނީ ބްލޮކަށް ނާރެ. ވަރަށް ހިތްވަރުގަދަ ކުޅުންތެރިއެއް ކާއްޓޭ. ވަރަށް ރީތިކޮށް ޖަހާލާފި. ދެންމެ ޕްރަދީޕްގެ ރިސީވް އެހާ ރަނގަޅު ނޫންވީމަ ކަންނޭނގެ ރަނޭޝް ތަންކޮޅެއް ނެޓާ ދުރުން ސެޓް ކުރަން މި ޖެހުނީ. ރަނޭޝް ސެޓިން ވަރަށް ރަނގަޅު. އަދި އެހާ ނެޓާ ދުރުން ޖަހާތީ ކަންނޭނގެ އެއާޕޯޓް ބްލޮކަށް ވެސް ނާރަ މި ދޫކޮށްލީ. އެހެންނަމަވެސް ސާޖިދްގެ އެޓޭކް ވަރަށް ރަނގަޅު. ސާޖިދް ކޯޓް ތެރޭ އެޓޭކް ކޮށްގެން. ފުނަދޫ 10، އެއާޕޯޓް 13. ފުނަދޫގެ ކެޕްޓަން އަހުމަދު. ލަސަންތަ ޕެރޭރާ ކުރިޔަށް އެރުވި. ފުނަދޫ އަހުމަދު، ލަސަންތަ ޕެރޭރާ، ރަނޭޝާ ޕްރަދީޕަށް ބާލާފަ. ނިޒާރް، މީސާމް ނިޒާރް. ދެންމެ ނެޓް މަތިން ކުޅުނީ ކަމަށް އެޕީލް ކުރި، އެހެން އަދި އެ ބޯޅަ ނުނަގަނީ. އާދެ، ޖަމާލަކީ ބެކްކޯޓް ސެޓަށް ޖަމާލް ސެޓް ކުރެވޭތޯ ކަންނޭނގެ މަސައްކަތް ކުރީ އަޅުގަނޑުމެންނަކަށް އެއްގޮތަކަށް. ބްލޮކެއް ކަމަށް އަޅުގަނޑު ބަލަނީ ސެންޑީގެ ދެންމެއަކު މި ރީޕްލޭން ފެނުނު ފަދައިން. އެހެންވީމަ ރަނގަޅު، ޝިމާދްގެ، އާދެ، ރެފްރީގެ ޑިސިޝަން ބަރާބަރު. 11-13. މިހާރު މިއޮތީ އެއާޕޯޓްގެ މި ސެޓްގެ ފުރަތަމަ ޓައިމް އައުޓް. ވަރަށް ރަނގަޅު ޓައިމިންއެއް މި ނެގީ އެހެން. ތަރި އަނީސްގެ 2-2 އަދި 11-13. ފުނަދޫ 11، އެއާޕޯޓަށް 13. 31 ވަނަ ގައުމީ ވޮލީބޯޅަ މުބާރާތުގެ ފިރިހެން ޑިވިޝަންގެ ފައިނަލް މެޗް. ޖާޒީ ހުދު ކުލައިގަ ކުޅެމުން މިގެންދަނީ އެއާޕޯޓް. އަދި ޖާޒީ ރަތް ކުލައިގަ ފުނަދޫ. ފުނަދޫން ސަރވިސް، ސަރވިސް ކުރަނީ ޓީމްގެ ކެޕްޓަން އަހުމަދު. ތިބޭފުޅުން ސްކްރީންގެ ވާތް ފަރާތުގަ ފުނަދޫ. އެއާޕޯޓްގެ ދެވަނަ ބަދަލު މި ކުރަނީ އިސްމާއިލް ޝިހާބް އަނެއްކާވެސް. އިސްމާއިލް ޝިހާބް ފަހަތު ކޯޓަށް އަރުވާފަ. ހާރޫން މި ފޭބީ. ހާރޫން ފައިބާ މިވެސް ރަނގަޅު ބަދަލެކޭ ބުނެވޭނީ. އިޖާޒްގެ ބަދަލުގަ ރާއޯ މި ރަނގަޅަށް ރެސްޓް ވެފަ. އަދި މިތަން ރަނގަޅަށް ކުޅެލެވޭނެ. ކެޕްޓަން އަހުމަދު ސަރވިސް. ފުނަދޫ. ރާއޯގެ ޝޯޓް ޕާހެއް. ގޭމް ނިންމާ އެންމެ ޕޮއިންޓަކަށް ވީ 14-11 އެއާޕޯޓަށް. ރާއޯ އެރިގޮތަށް އަރާ ކުއިކް އެޓޭކެއް މި ކުރީ. އާސީ އޭތި ޑިފެންސް ވެސް ކުރި އެހެން ނަމަވެސް. ބޭރުން އުސް އެއްޗެއް ޖާ ކުޅުންތެރިން. އާސީ އެ ބޯޅަ ޑިފެންސް ވެސް ކުރި އެހެން ނަމަވެސް ބްލޮކަށް އަރާފަ ފޭބި ކުޅުންތެރިންނަށް އެ ބޯޅަ އަނބުރާ ކޯޓް ތެރެއަށް ގެނެވޭ. އެ ޑިސިޝަން ޖަމާގެ ބަރާބަރު. ވަރަށް ރަނގަޅު ޑިސިޝަނެއް. މިހާރު މިއޮތީ އެއާޕޯޓް ފުރަތަމަ ފަހަރަށް. ފުރަތަމަ ފުރުސަތު. އައިމަންގެ ސަރވް. ސަރވިސް ކުރާނެ ކަމަށް ބަލާ އައިމަންއަކީ ވަރަށް ތަޖުރިބާ ފުނަދޫން އެޓޭކް ކުރަން ތިން ކުޅުންތެރިން ސެޓާ ފަހަތުގަ ހުރި ސިންޑީ، ލަސަންތަ ޕެރޭރާ، ސާޖިދް. އާސީ ރިސީވް ރަނގަޅު. ލަސަންތަ. ލަސަންތަ ޕެރޭރާ ކޯޓްގެ ތެރެއަށް. 12-14. އެހެންނަމަވެސް އެޓޭކް މިއޮތީ އެއާޕޯޓަށް. އެއާޕޯޓުގަ ތިން ކުޅުންތެރިން އެތިބި ކުރީގަ. އާދިލް، ބޮޑު ނިޒާރ އަދި ރާއޯ މި ތިން މީހުންނަށް ނިންމަން ޖެހޭނެ. މިހާރު 12-14. ސާޖިދްގެ ސަރވިސް ފުނަދޫން. ސާޖިދްގެ ސަރވިސް 12-14. ރާއޯ ލަސްވެއްޖެ ބްލޮކް. އަދި 37 ވަނަ ގައުމީ ވޮލީބޯޅަ މުބާރާތުގެ ޗެމްޕިއަންކަން އެއާޕޯޓް ރެކްރިއޭޝަން ކްލަބަށް ލިބުނީ. އެހެންކަމުން އެހެން އެއްވެސް ކްލަބަށް ނުލިބޭނެ ޝަރަފެއް މިއަންނަ އަހަރު އެއާޕޯޓަށް ލިބޭނެ. އާދެ، މިއަހަރުގެ ގައުމީ ޗެމްޕިއަނުންގެ ހައިސިއްޔަތުން އޭޝިއަން ވޮލީބޯލް ކޮންފެޑަރޭޝަނުން ބާއްވާ އޭޝިއަން ކްލަބް ޗެމްޕިއަންޝިޕަށް ބައިވެރިވުމުގެ ފުރުސަތު ފުރަތަމަ ޓީމަކަށް މި ލިބުނީ އެއާޕޯޓަށް. އެއާޕޯޓުގެ ސަޕޯޓަރުން މި ކަރުދާސްތަކެއް އުކާލާ މަތިން ވަރަށް ރީތިކޮށް ފައިބައިން ދާތަން އަޅުގަނޑުމެންނަށް ފެނޭ ފައިނަލް މެޗް ގެނެސް. އާދެ، އިންޑޯ ހޯލްގެ މަތީގަވާ ހުސް ޖާގައިން ޗެމްޕިއަން ޓީމް ސްނޯ ފައިބާ ފައިނަލް މެޗް ނިމުމާ އެކީގަ، އާދެ، މި ޓީވީއަށް މި ހުދުކުލައި ފެނުނަސް މީއްޗި ކުލަކުލައިގަ އަޅުގަނޑުމެންނަށް ފެންނަނީ. އާދެ. އާދެ، ވަރަށް ރީތި. ޗެމްޕިއަން ޓީމަށް ވަރަށް ހޫނު މަރުހަބާއެއް އަޅުގަނޑުމެން އަޅުގަނޑު ލަފާކުރެވޭ ގޮތުގަ މި އެސޯސިއޭޝަނުން ކުރެއްވި ކަމެއް ވަރަށް މޮޅު ނިންމުމެއް މިއައީ 37 ވަނަ ގައުމީ ވޮލީބޯޅަ މުބާރާތުގެ ފައިނަލް މެޗަށް. ދެން އަޅުގަނޑުމެން މި އިންތިޒާރު ކުރަމުން ގެންދިޔަ އިރާދަކުރެއްވިޔާ މި ޗެމްޕިއަން ޓީމްގެ ކޯޗާ އިންޓަވިއު ކޮށްލާން ކަމަށް. އަދި އަދި އަޅުގަނޑުމެން ލައިވް ޓެލެކާސްޓް ކުރިއަށް ގެންދާނަން މިރޭގެ އިނާމް ދިނުމުގެ ޖަލްސާވެސް ނިމެންދެން. 37 ވަނަ ގައުމީ ވޮލީބޯޅަ މުބާރާތުގެ ފައިނަލް މެޗްގެ ފުރަތަމަ ދެ ސެޓް ތިބޭފުޅުންނަށް ފެނިވަޑައިގަންނަވާ ގޮތް މެދުވެރިނުވި. އެހެން ނަމަވެސް، މެޗްގެ އެހެން ރެޔަކުން ތިބޭފުޅުންނަށް ފުރަތަމަ ދެ މެޗް ފެނިލައްވާނެ. ފުރަތަމަ ދެ ސެޓް ފެނިލައްވާނެ މި މެޗްގެ. މިހާރު އަޅުގަނޑު މި މަސައްކަތް ކުރަނީ ތަރި އަނީސާ ބައްދަލުކޮށްލަން، ޗެމްޕިއަން ޓީމް އެއާޕޯޓް ރެކްރިއޭޝަން ކްލަބް. އާދެ، އަޅުގަނޑު މިހާރު 37 ވަނަ ގައުމީ ވޮލީބޯޅަ މުބާރާތު ފައިނަލް މެޗްގެ ޗެމްޕިއަންކަން ހޯދި ޓީމްގެ ކޯޗް ތަރި މުހައްމަދު އަނީސާ މި ބައްދަލުކޮށްލަނީ. އަނީސް، މި މެޗު ގެންނެވި ބަދަލުތަކާ ދޭތެރޭ ކީކޭތޯ ދަންނަވަނީ؟ އަޅުގަނޑަށް ހީވަނީ މި ގެނެވުނު ބަދަލު ސަބަބުން ހެން ފަހު ސެޓާ އޭގެ ކުރީ ސެޓާ ލިބުނީ. ސީދާ ބަދަލުން ދެ ސެޓް ލިބުނީ. އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ އެގޮތަށް. އެ ބަދަލުތައް އެގޮތަށް ނުގެނެވުނުނަމަ ހަމަ ހިޔެއްނުވޭ. ހީކުރި ވަރަށް ވުރެ މާ މޮޅަށް އެމީހުން ކުޅުނީ އެ ޓީމް. އެ ޓީމް މުޅި މުބާރާތުގައި އަދި ހިޔެއްނުވޭ މިވަރު މެޗެއް ކުޅުނުހެނެއް. ވަރަށް ރަނގަޅު ކުޅެފަ ހުރީ. ހާއްސަކޮށް ޑިފެންސް މުޅި ކޯޓު ތެރޭ ހުރިހާ މީހުން ސެޓްވެފަ. އެހެން ވަރަށް އުނދަގޫވި އަސްލުގަ ބަލިކުރަން. ހަގީގަތުގަ ހަމަ ބަލިކުރެވޭވަރު ވެސް މޮޅަށް އެމީހުން ކުޅުނީ. ދެން ވަރަށް ނަސީބު ރަނގަޅުކޮށް ދެން ފަސް ސެޓަށް ދާއިރަކު ނޭނގޭނެ މޮޅުވާން ޓީމެއް. ދެކޮޅުން ވެސް ހިތްވަރުކޮށްގެން ދެން ހަމަ ކިރިޔާ ކިރިޔާ އެ. އެހެން ވަރަށް ބޮޑަށް ހަމަ މަރުހަބާ ކިޔަން އެ ޓީމަށް ވެސް ދެވަނަ ދިޔައީމަ ވެސް އިނގޭ. އާދެ، މި ފައިނަލް މެޗްގެ ފަސްވަނަ ސެޓް މި ފެށީ، ހަތަރު ސެޓް ކުޅެމުން ގެންދިޔަ ރާއޯ. ހަމަ ތި ވިދާޅުވި ބަދަލު މަސައްކަތް ކުރިތަން ވެސް ފެނުނު. އެހެން ނަމަވެސް އެ ބަދަލާ ދޭތެރޭ ކިހާ ވަރެއްގެ ޔަގީންކަމެއްތޯ؟ އެ ހުންނަނީ ކުޅިވަރަކީ ރިސްކު ނަގަން ޖެހޭ އެއްޗެއް. ލައިފްގެ ދިމާވާ ކޮންމެ ކަމެއް ރިސްކު ނަގަން ޖެހޭ ކަމަކަށް ވާތީ، ހަގީގަތުގަ އަނެކަކު މާ މޮޅު، ރާވާ ތަންކޮޅެއް މޮޅު. އެހެންނަމަވެސް އިދިކޮޅު ޓީމް ވަރަށް ރަނގަޅަށް ސެޓްވެފަ ހުރީ. ޑިފެންސް މިހެން ގޮސް ހުރިހާ އެއްޗެއް ސެޓްވެފަ. އެހެން އޭތި ބްރޭކް ކޮށްލެވޭނީ ކޮންމެސް ކަހަލަ ބަދަލެއް ދައްކާގެން ކަން އެނގޭތީ ބަދަލު ދައްކާލީ. ދައްކާލަން އިރާދަ ކުރެއްވީތީ އެ ބަދަލު ވޯކް ކުރީ. ދެން މީގެ ކުރިން ބައްދަލުކުރި ފަހަރު މިއޮތީ 3 ސެޓް 1 ސެޓުން އެއާޕޯޓް ކާމިޔާބު ކޮށްފަ. އެހެން ނަމަވެސް ފައިނަލް މެޗުގަ މިހާ ބޮޑު ޕްރެޝަރެއް ނޫނިއްޔާ ފަސް ސެޓަށް ހިނގައިދާނެ ކަމަށް އެއްވެސް ވަރަކަށް ހީކުރެވުނުބާ؟ ރަނގަޅު އިނގޭތޯ. އަޅުގަނޑުމެން މި ފުރަތަމަ ސެމީގަ މި މީހުން މޮޅުވީ 3-1ކުން. އެކަމް އެ މޮޅުވުމެއް އަޅުގަނޑުމެން ހިތަކު ނުބައިންދަން މި މެޗަށް ތައްޔާރުވިއިރު. އަބަދުވެސް ބުނަމުން މި އަންނަނީ ކުޅުންތެރިން ކާރީ މި ފައިނަލް މެޗަކީ މުޅިން ހަމަ އާ މެޗެކޭ. މުޅިން އަލަށޭ ހަމަ ކުޅެން ޖެހޭނީ، ކުރީގެ ނަތީޖާ ބަލާކަށް ނުޖެހޭނެ. އެހެންނަމަވެސް އަޅުގަނޑުމެން ބެލީ އަޅުގަނޑުމެންގެ ގޭމް ހަލާކުވިޔަ ނުދީ ކުޅެން. ހަގީގަތުގަ ގޭމް ހަލާކުވާ ވަރަށް އިދިކޮޅު ޓީމުން ކުޅުނު. އެވަރަށް ޑިފެންސް ކުރި. ހަގީގަތު ހަމަ ޓީމް ބްރޭކް ވާ ވަރަށް ކުޅުނު. ދެން އިރާދަފުޅުން އަޅުގަނޑުމެންނަށް ކާމިޔާބު މި ލިބުނީ ހަމަ އަޅުގަނޑުމެން ވެސް ދޫނުކޮށް ހިފެހެއްޓީމަ. މަސައްކަތް ކުރީތީ އެ ކާމިޔާބު ދެވި. އެކަމާ ހަމްދު ކުރަން ޝުކުރުވެރިވަން. ދެން އިތުރަށް ޓީމާ ބެހޭގޮތުން ނޫނީ ސަޕޯޓަރުން ނޫނީ އެއްވެސް ފަރާތަކަށް އެއްޗެއް ދަންނަވާލަން ބޭނުންވޭތޯ؟ ރަނގަޅު. އަޅުގަނޑުމެން އެއާޕޯޓް ރިކްރިއޭޝަން ކްލަބްގެ ނަމުގަ ކުޅުން ކަމުގައި ވެސް މި ޓީމްގެ ހުރިހާ ކަމެއް އިސްވެ، ހުރިހާ ކަމެއް ހަމަ އެންމެ އިސް މީހެއް ގޮތަށް މި މަސައްކަތް ކުރަމުން މިއައީ އިސްމާ ޝިހާބް. ދެން އަޅުގަނޑު ބޭނުންވަނީ ހަމައެކަނި އިސްމާ ޝިހާބަށް މި ފުރުސަތު ޝުކުރު ދަންނަވަން. ދެން އެއާ އެކީގަ ހަމަ ޓީމް މެނޭޖްމަންޓަށާ ކުޅުންތެރިންނަށް، ހާއްސަކޮށް ކުޅުންތެރިން ކުރި މަސައްކަތެއް އަޅުގަނޑު ދަންނަވާނީ މި ތަށި ލިބުމުން. އެކަމް މި ޓީމެއް މިގޮތަށް ބިލްޑްކޮށް މި ހިސާބަށް ގެނެސްދިނުމުގެ އެންމެ މުގުލުގަ ހުންނެވި ބޭފުޅަކީ ހަމަ އިސްމާ ޝިހާބް. ދެން އިސްމާ ޝިހާބް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ތިހެން ވިދާޅުވީމަ އަދި އަޅުގަނޑުގެ ހިތުގަ އިތުރު އެއް ސުވާލެއް އެބަ އުފެދިއްޖެ. މާލޭ ލީގްގަ ވެސް އަދި މި މުބާރާތުގަ ވެސް، ގައުމީ ވޮލީބޯޅަ މުބާރާތުގަ ވެސް އެއްގޮތަކަށް ވެސް އިސްމާ ޝިހާބްގެ އެ ބަދަލު އަޅުގަނޑުމެންނަށް ފެނިގެނެއް ނުދޭ. އެހެންވީމަ ފައިނަލް މެޗުގަ މި ބަދަލު މި ކޮންކަހަލަ ވިސްނުމަކާއެކީ ގެންނެވި ބަދަލެއްތޯ؟ ހަގީގަތުގަ އިސްމާ ޝިހާބަކީ އެނގިލައްވާނެ ދެން ވަރަށް ތަޖުރިބާކާރު ކުޅުންތެރިއެއް. އެހެން މިކަހަލަ ޕްރެޝަރ ގަޑިއެއްގަ ތަޖުރިބާ ނެތް ކުޅުންތެރިޔަކު އަރުވައިފި ފަހަރެއްގަ ހަމަ ގޯސް ހެދިދާނެތީ އެ އަޅުގަނޑުމެން އެ ބަދަލު މި ގެނައީ. އެހެންވެގެން އަޅުގަނޑު މި ގެނައީ އެ ވަރަށް ޔަގީންކަން އިސްމާ އެތަނުން ގޯސް ނަހަދާނެކަން. އެހެން މި ޕްރެޝަރ ގަޑިއެއްގަ ކުޅެވޭނީ ތަޖުރިބާ ހުރެގެން ކަމަށް ގަބޫލު ކުރެވޭތީ އެ ބަދަލު ގެނައީ. ދެން އެ ބަދަލު ހަމަ މަސައްކަތް ވެސް ކުރި. ވަރަށް ބޮޑަށް މަރުހަބާ އަދިވެސް އަޅުގަނޑު އެއްފަހަރު ދަންނަވަން. ޝުކުރިއްޔާ. އާދެ، އަނީސްގެ އިންޓަވިއު ފަހު އަޅުގަނޑުމެން މިހާރު މި އިންތިޒާރު ކުރަމުން ގެންދަނީ ނިމުމުގެ ރަސްމިއްޔާތަށް އަދި ތައްޓާ ވަނަތައް ދިނުމަށް. އާދެ، އެއާޕޯޓް ރެކްރިއޭޝަން ކްލަބަށް ފަށްފަށުން މަރުހަބާ. އަދި ފައިނަލްގަ ވަރަށް ހިތްވަރާއެކު މަސައްކަތްކޮށް، ކުރިން 3 ސެޓް 1 ސެޓުން ބަލިވެފައިވާ ޓީމެއް ކައިރިން ފައިނަލްގަ 2 ސެޓް ހޯދާ ވަރަށް ރަނގަޅު ކުޅުމެއް ދެއްކި ފޮނަދޫ އެސޯސިއޭޝަން ފޯ އައިލެންޑް ޑިވެލޮޕްމަންޓް، އާދެ، 8 ޝަވިޔަނި ފޮނަދޫ އުފަން ޓީމެއް. ރައީސުލްޖުމްހޫރިއްޔާގެ ވާދަވެރި ތައްޓަށް ކުޅެވުނު 36 ވަނަ ޤައުމީ ވޮލީބޯޅަ ކުރި މަސައްކަތަށް ހިތްވަރަށް ސާބަސް. ރޮސްޓަރު ހާޒިރުވުމަށް އެދި ދަންނަވަން. މިރޭގެ ފައިނަލް މެޗުގަ އެއާޕޯޓްސް ރެކްރިއޭޝަން ކްލަބާ ޝަވިޔަނި ފުނަދޫ އެސޯސިއޭޝަން ފޯ އައިލެންޑް ޑިވެލޮޕްމަންޓް ބައްދަލުކުރި މެޗް 5 ސެޓް 2 ސެޓުން ކާމިޔާބުކޮށް، 37 ވަނަ ޤައުމީ ވޮލީބޯޅަ މުބާރާތުގެ ޗެމްޕިއަންކަން ހޯދީ އެއާޕޯޓްސް ރެކްރިއޭޝަން ކްލަބް. މި މުބާރާތުގެ ވަނަވަނައަށް އައި ފަރާތްތަކަށް ހަނދާނީ ލިޔުމާއި ޓްރޮފީއާއި މެޑަލް އަދި ތަށި ބައްސަވައިދެއްވުމަށް މި މުބާރާތުގެ ޝަރަފްވެރި މެހްމާން ޕަބްލިކް އެންޓަޕްރައިސަސްގެ ކޮމިޝަން ޗެއާމަން އަލްފާޟިލް ޢަބްދުއް ރަޝީދު ޙުސެންގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު ދަންނަވަން. މި މުބާރާތުގަ އޮފިޝަލްކަން ކޮށްދެއްވާފާ ފަރާތްތަކަށް ވޮލީބޯލް އެސޯސިއޭޝަން އޮފް މޯލްޑިވްސްއިން ހުށަހަޅާ ހަނދާނީ ލިޔުން. މި މުބާރާތުގަ ފަނޑިޔާރުކަން ކޮށްދެއްވާ ފަރާތްތަކަށް ވޮލީބޯލް އެސޯސިއޭޝަން އޮފް މޯލްޑިވްސްއިން ހުށަހަޅާ ހަނދާނީ ލިޔުން. މި މުބާރާތް ކުރިއަށް ގެންދިއުމުގަ އެހީތެރިވެދީފާވާތީވެ ވޮލީބޯލް އެސޯސިއޭޝަންގެ 16 އަހަރުން ދަށުގެ ޕޫލަށް ދޭ ހަނދާނީ ލިޔުން. ވޮލީބޯލް އެސޯސިއޭޝަން އޮފް މޯލްޑިވްސް، މާލެ. 37 ވަނަ ޤައުމީ ވޮލީބޯޅަ މުބާރާތުގެ ނަތީޖާ، ފިރިހެން ޑިވިޝަން. ފައިނަލް މެޗުގެ އެންމެ މޮޅު ކުޅުންތެރިޔާ ވޮލީބޯލް އެސޯސިއޭޝަނުން ހުށަހަޅާ ޓްރޮފީ، ށަވިޔަނި ފުނަދޫ އެސޯސިއޭޝަން ފޯ އައިލެންޑް ޑިވެލޮޕްމަންޓްގެ ޖާސީ ނަމްބަރު 4، ޕްރަދީޕް. އެންމެ މޮޅު ސަރވަރ ވޮލީބޯލް އެސޯސިއޭޝަނުން ހުށަހަޅާ ޓްރޮފީއާ ހަނދާނީ ލިޔުން، ކްލަބް ވިޗެންޒާގެ ޖާސީ ނަމްބަރު 9، ސައުންޑަރާޖަން ސިލްވަރަސޫ. އެންމެ މޮޅު ސެޓަރ ވޮލީބޯލް އެސޯސިއޭޝަނުން ހުށަހަޅާ ޓްރޮފީއާ ހަނދާނީ ލިޔުން، ކްލަބް ވިޗެންޒާގެ ޖާސީ ނަމްބަރު 6، ފަތުހުއްލާ ވަހީދު. އެންމެ މޮޅު ސްޕައިކަރ ވޮލީބޯލް އެސޯސިއޭޝަނުން ހުށަހަޅާ ޓްރޮފީއާ ހަނދާނީ ލިޔުން، އެއާޕޯޓްސް ރެކްރިއޭޝަން ކްލަބްގެ ޖާސީ ނަމްބަރު 15، ޕީޑީ ރާއޯ. އެންމެ މޮޅު ޑިގަރ ވޮލީބޯލް އެސޯސިއޭޝަނުން ހުށަހަޅާ ޓްރޮފީއާ ހަނދާނީ ލިޔުން، އެއާޕޯޓްސް ރެކްރިއޭޝަން ކްލަބްގެ ޖާސީ ނަމްބަރު 7، ނިޒާރް އިބްރާހީމް. އެންމެ މޮޅު ބްލޮކަރ ވޮލީބޯލް އެސޯސިއޭޝަނުން ހުށަހަޅާ ޓްރޮފީއާ ހަނދާނީ ލިޔުން، ށަވިޔަނި ފުނަދޫ އެސޯސިއޭޝަން ފޯ އައިލެންޑް ޑިވެލޮޕްމަންޓްގެ ޖާސީ ނަމްބަރު 5، ހުސެން ސައީދު. އެންމެ މޮޅު ލިބަރޯ ކުޅުންތެރިޔާ ވޮލީބޯލް އެސޯސިއޭޝަނުން ހުށަހަޅާ ޓްރޮފީއާ ހަނދާނީ ލިޔުން، ށަވިޔަނި ފުނަދޫ އެސޯސިއޭޝަން ފޯ އައިލެންޑް ޑިވެލޮޕްމަންޓްގެ ޖާސީ ނަމްބަރު 1، އަޙްމަދު އާސިފް. ހުރިހާ ގޮތަކުން އެންމެ މޮޅު ކުޅުންތެރިޔާ ވޮލީބޯލް އެސޯސިއޭޝަނުން ހުށަހަޅާ ޓްރޮފީއާ ހަނދާނީ ލިޔުން، އެއާޕޯޓްސް ރެކްރިއޭޝަން ކްލަބްގެ ޖާސީ ނަމްބަރު 15، ޕީޑީ ރާއޯ. ފެއާ ޕްލޭ ކުޅުންތެރިޔާ ވޮލީބޯލް އެސޯސިއޭޝަނުން ހުށަހަޅާ ޓްރޮފީއާ ހަނދާނީ ލިޔުން، އެއާޕޯޓްސް ރެކްރިއޭޝަން ކްލަބްގެ ޖާސީ ނަމްބަރު 8، އިބްރާހިމް އާދިލް. ޓީމަށް އެންމެ ފައިދާ ހޯދައިދިން ކޯޗަށް ވޮލީބޯލް އެސޯސިއޭޝަނުން ހުށަހަޅާ ޓްރޮފީއާ ހަނދާނީ ލިޔުން، އެއާޕޯޓްސް ރެކްރިއޭޝަން ކްލަބްގެ ކޯޗް މުޙައްމަދު އަނީސް. ފެއާޕްލޭ ޓީމަށް ވޮލީބޯލް އެސޯސިއޭޝަނުން ހުށަހަޅާ ތައްޓާ ހަނދާނީ ލިޔުން، އެއާޕޯޓްސް ރެކްރިއޭޝަން ކްލަބް. ރަނަރަޕް ޓީމަށް ވޮލީބޯލް އެސޯސިއޭޝަނުން ހުށަހަޅާ ހަނދާނީ ލިޔުމާ ރިހި މެޑައްޔާ ފައިސާގެ އިނާމް، ށަވިޔަނި ފުނަދޫ އެސޯސިއޭޝަން ފޯ އައިލެންޑް ޑިވެލޮޕްމަންޓް. ޗެމްޕިއަން ޓީމަށް ރައީސުލްޖުމްހޫރިއްޔާ ހުށަހަޅުއްވާ ވާދައިގެ ތައްޓާ، ވޮލީބޯލް އެސޯސިއޭޝަން އޮފް މޯލްޑިވްސް އިން ހުށަހަޅާ ހަނދާނީ ލިޔުން އަދި ރަން މެޑައްޔާ ފައިސާގެ އިނާމް، އެއާޕޯޓްސް ރެކްރިއޭޝަން ކްލަބް. އެއާޕޯޓް ރެކްރިއޭޝަން ކްލަބަށް މަރުހަބާ. ޗެމްޕިއަން ޓީމް އަދި މިއަންނަ އަހަރުގެ އޭޝިއަން ކްލަބް ޗެމްޕިއަންޝިޕްގަ ބައިވެރިވާ ޓީމް. އަދި ވަރަށް ހިތްވަރާއެކު ފައިނަލް މެޗް ކުޅުނު ށަވިޔަނި ފޮނަދޫ އެސޯސިއޭޝަން ފޯ އައިލެންޑް ޑިވެލޮޕްމަންޓަށް އައްސަރިބަހާ ސާބަސް ދެން. އަދި މި މެޗުގެ ނިމުމާއެކު އަދި އިނާމް ދިނުމުގެ ރަސްމިއްޔާތު ނިމުމާއެކު އަޅުގަނޑު މުހައްމަދު މުނީޒް އަދި ފަތުއްލާ ވަހީދު ފައްލޯ މި ވަކިވެލަން ޓީވީ މޯލްޑިވްސްގެ ސްޓޫޑިއޯ ބަދަލުކޮށްލަމުން. ވައްސަލާމް އަލައިކުމް.